ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ NMT Channel ကနေပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ဒီကနေ့မှာတင်ဆက်ပေးချင်တာကတော့အတိတ်ကံဆုံးသောအခါဆိုတဲ့ပရလောကဇာလံကောင်းလေးတစ်ပုဒ်ကိုတင်ဆက်ပေးချင်ပါတယ်ရှင်။တချို့တချို့သောကိစ္စတွေကပြောမယုံကြုံဖူးမှသီးဆိုသလိုဆိုရိုးစကားတိုင်းတာဖြစ်လိမ့်မယ်လို့ကျမယုံကြည်ရယ်။ကျမကိုယ်တိုင်ကလည်းလက်တွေ့ကြုံရခြင်းမဟုတ်ရင်မယုံကြည်တတ်တဲ့ပိစားရှိရယ်။ပရလောကနယ်ပယ်တစ်ခုကကျမတို့ရှင်တန်ရာပဝင်းကျင်အနီးနားမှာရှိနေတယ်ဆိုတဲ့အချင်းရောင်ယုံကြည်တဲ့သူထက်မယုံကြည်တဲ့သူကပိုများနေလိမ့်မယ်။လက်တွေ့မဟုတ်ရင်မယုံတတ်တဲ့ကျမအခုကိုယ်တိုင်ကြုံလာရတဲ့အခါပရလောကနယ်ပယ်ဟာအမှန်တကယ်ရှိနေတယ်ဆိုတာကိုကျမလက်ခံလိုက်တော့တယ်။အဲ့ဒီအဖြစ်ပြက်ကလွန်ခဲ့တဲ့ဆယ်လခန့်ကစတင်တာ။ကျမသက်25မှာအိမ်ထောင်ချခဲ့တယ်။အိမ်ထောင်ချပြီးတနည်းကြော်တိတိုင်းကလေးမရခဲ့ဘူး။စီးရုံစီကံပြတာပြီးတော့စစ်ဆေးခဲ့တယ်။နှစ်ယောက်လုံးမှချုပ်ရင်းချက်မရှိခဲ့ဘူး။ဘာကြောင့်တာသမီမရရှိတာလဲကိုအဖြေရှာမရခဲ့ဘူး။အဲ့ဒါကြောင့်ကံဟိုတာပုံချရင်ကျမတို့နဲ့ရေဆက်ပါလာတဲ့ကလေးကိုတစ်ချိန်ချိန်မှာရောက်လာလိမ့်မယ်လို့စိတ်တုံတုံချလိုက်တော့တာအိမ်တော်ကြပြီးနှစ်နှစ်ပြည့်လာတဲ့အခါလက်ရှိငားထားတဲ့အိမ်မှာရွှေ့ပြောင်းခဲ့တယ်။ငားထားတဲ့အိမ်ကအိမ်လာကဈေးတက်တာကြောင့်ဝင်နေငွေထက်ထွက်တဲ့ငွေတွေကများနေတဲ့လက်ရှိအချိန်ကိုမကျော်လွှားနိုင်ခဲ့ဘူး။ပုံမူဈေးတက်တာတဲ့အိမ်ကိုရှာဖွေငားရမ်းပြီးတော့ပြောင်းရွှေ့လိုက်တော့တယ်။အိမ်တစ်ကနှစ်ထပ်ပြင်ထောင်အိမ်ဖြစ်ပြီးအပေါ်ထပ်မှာအိမ်ရှင်ကနေတယ်ကျမတို့ဇနီးမောင်နှံကအောက်ထပ်တစ်ထပ်လုံးကိုငှားရမ်းထားခြင်းဖြစ်တယ်။အောက်ထပ်မှာအိမ်ခန်းအကျယ်ကြီးတစ်ခန်းနဲ့အိမ်ခန်းအသေးလေးတစ်ခန်းပါပြီးတော့မိဘခန်းအိမ်ခန်းနဲ့တသက်ရရလေးဖြစ်လို့မစိုးလာပါဘူး။စိုးတာကအိမ်လမ်းမကြီးဘက်ကနေလမ်းတွေအတွင်ဝင်ရပြီးတော့အိမ်ရှိကောင်းဝင်လို့မရတာပဲ။လမ်းတွေကလည်းတာမန်မြင်းနီလမ်းဖြစ်တာကြောင့်မိုးရီမှာတတိထားသွားလာရမယ်လို့တွေးလိုက်မိရဲ့။ပြောင်းရွှေ့တဲ့နေရာကုန်ကြစီပူခဲ့ရတယ်။အိမ်ရှိကောင်းဝင်မကြတော့အလုတ်သမားငှားခဲ့ရတာကြောင့်ငွေပူပြီးတော့ကုန်ခဲ့တယ်။အဲ့ဒီရဲ့အိမ်ကိုပြောင်းရွှေ့ပြီးတော့နေထိုင်လာတဲ့အခါနှစ်ဖက်ခန့်ရှိလာတယ်။ပဝင်းကျင်အိမ်ကလည်းအေးဆေးသူတွေဖြစ်တော့ကံကောင်းတယ်လို့ဆိုရမယ်။ကျမတို့မြောက်လုံးကအလုပ်ဝင်ကြရာမနှဲရောင်ရင်အလုပ်ကိုစီသွားပြီးတော့ညနေမှပြန်လာတာကြောင့်ပဝင်းကျင်ကြောင့်တိတ်မတိလာလားမပြောတတ်ပါဘူး။အဲ့ဒီအိမ်မှာရှိနေချိန်ဒီမှာလည်းအလွန်တိတ်ဆိတ်တယ်။ထူဆန်းမှုအားစတင်လာခဲ့တယ်။အိမ်ညကအိမ်မက်တစ်ခုကိုမြင်မှတ်ခဲ့တာ။အိမ်မက်ထဲမှာအိမ်တကားကိုတစုံတစ်ယောက်ကလာခေါက်နေခဲ့တာ။ကျမကလည်းတကားခွင့်ကြည့်လိုက်တော့လူတယောက်ရှက်နေရဲ့။အဲ့ဒီလူကအသားလက်လက်အရမြင်နေ။ရှက်အင်းကြီးအစိမ်းလူရောင်ကွက်နဲ့ဂျင်းပေါင်းမီကိုဝစ်ဆင်ထားပြီးတော့ညှိုးငွေနဲ့မျက်နှာနဲ့ကြည့်နေ။အဲ့ဒီရဲ့သူကကျွန်တော်ကိုပေးနေလို့ရရင်ပေးနေပါလားလို့ပြောတာ။ကျမတန့်တော်ကြည့်နေရင်းနဲ့အိမ်မက်ကနေလန့်နိုးလာခဲ့တာ။မနေ့ရောက်တော့အလုတ်သွားဖို့ရှောက်နေရကြောင်းအိမ်မက်ကိုမေးလျော်နေခဲ့တာ။နောက်တနေ့ညမှာအိမ်မက်မက်ပြန်နေ။အဲ့ဒီနေ့ရမက်ခဲ့တဲ့အိမ်မက်ရဲ့အဆက်ပဲလေ။အဲ့ဒီသူနဲ့ကျမကအိမ်မက်အစုံအိမ်တကားဝမှာရက်နေရအောင်စမှတ်ခဲ့တာကျွန်တော်ကိုပြီးနေပါလားရှင်ကဘယ်သူလဲဘာလို့ကျမစီကိုလာတောင်းနေရတာလဲကျွန်တော်ဒီမှာနေချင်လို့ပါကျမရှင်ကိုမသိဘူးကျမအဲ့ဒီလိုပြန်ပြေးပြီးတော့တကားပိတ်လိုက်တယ်လို့အိမ်မက်မှတ်ပြီးတော့လန့်နိုးလာပြန်နေနှစ်ညရှိပြီလေကျမစိတ်ထဲထူးဆန်းလာတယ်မနေ့ရောက်တဲ့အခါကျမရဲ့ခင်မွန်းအဲ့ဒီအိမ်မက်ကိုပြောတော့သူကလည်းအယုံကြည်မရှိတဲ့သူဖြစ်တော့ကျမရဲ့အိမ်မက်ကိုစိတ်မဝင်စားအောင်လေကျမကလည်းစိတ်ဆွဲပြီးမက်နေတယ်လို့သာထင်လိုက်မိရော။နောက်တညဒုတိယညရဲ့အိမ်မက်ဆက်ကိုမက်ပြန်တော့တယ်။အိမ်မက်ထဲမှာကျမတကားပိတ်ပြီးပြန်လဲအထွတ်အိမ်တကားကိုအပြင်ကနေခေါက်နေပြန်တာ။ကျမစိတ်မရှိစွာနဲ့တကားပြန်ဖွင့်လိုက်ပြီးရှင့်ကိုကျမတကယ်မသိဘူး။ကျမယောက်ျားကလည်းမသိဘူးပြောတယ်။လူစိမ်းတယောက်ကိုအိမ်မှာပေးနေလို့မရဘူးရှင့်ပြန်မာတော့။သူဟာကျမကိုတေချာစူးစိုက်ကြည့်နေရ။ပြီးတော့ကျွန်တော်ကိုပေးနေပါဗျာတဲ့။ယောခတ်နေပြီလေ။ကျမစိတ်ထဲဒေါသထွက်လာပေမဲ့စိတ်ထိန်လိုက်ပြီးတော့ကျမပေးမနေနိုင်ဘူးကဲပြန်မာတော့ရှင်အဲ့ဒီလိုပြောပြီးတော့တကားပိတ်လိုက်စင်အဲ့ဒီသူကတကားကိုလက်နဲ့တွန်းပြီးတော့အိမ်ထဲကိုဝင်လာတယ်ဟင်ရှင်ခုထွက်သွားကျမရဲ့အော်ဒါအပြင်ကိုတိုင်ကျဲလောင်နေတာကြောင့်ခင်မုန်းဖြစ်သူတော်လန့်နိုးလာပြီးတော့ကျမကိုလှုပ်နှိုးရတဲ့အထိပါပဲအိမ်မက်ကနိုးလာတဲ့အခါလူတကူလုံးမောပန်းနေရောတယ်ဘာအိမ်မက်တွေမက်နေလို့လဲမိမရလန့်လိုက်တာကွာရှောက်ချာတခုခုပဲရှင်ဒီအိမ်မက်ကညတိုင်းလိုလိုမက်နေတာမဟုတ်တော့စိတ်ဆွဲလို့နေမှာပါကွာမဟုတ်ဘူးရှင်ဘာမှဆွဲနေစရာမရှိတာကဲကဲအိမ်တော်နော်မနဲ့လေအစောထားရအောင်ပါစိတ်သေးဘဝင်မကြဘဲနဲ့တော်တော်နဲ့အိမ်မပြောခဲ့ဘူးမနဲ့လင်းပေမဲ့အုံတနှွေးနှွေးဖြစ်နေရဲ့ဘယ်ကြောင့်ကြောင့်အဲ့ဒီရဲ့အိမ်မက်မက်နေတယ်ဆိုတာကိုတွေးနေမိရော်တယ်ညရောက်တဲ့အခါအိမ်မက်ကိုသာတတိယနေတော့တယ်ဒီညာထမှတ်နေမှာကိုလည်းစိုးရိမ်မိတာအမှန်ပါပဲညရောက်တဲ့အခါမအိပ်ရတဲ့ညတွေကတုံးညတိုင်တိုင်ရှိလာတာကြောင့်နှစ်နှစ်ချက်ချက်အိပ်ပျော်သွားခဲ့တော့တယ်။ဒါပေမဲ့နှစ်နာရီအချိန်လောက်မှာ
哎，你爷爷，谁在山路上那撇了个牛栏杆了嘞？伢阿妹妹妹阿妈，我的娃半夜一哭啊，特别别的天上拉开了。阿爷半夜给我追来啥来看？怎么路没推了，东路断开呀嘞？隔天起夜嘛，阿妹的呀，阿姨都话下边哟，怎么好子呢阿张？这边来撇人一身拉了嘞？怎么个怎么说声音呢？阿妹妹的呀，拉路追米的嘞？咋会没阿妹妹好不？ 怎么开门，老奴不要阿公阿黑别来找嘞？没嘛，跑别家来没嘛？好路，跟前也蛮像的。开门的呀，跟前也不够这边。爸妈们希望我。哎，老苏家没他陪侬嘞。米林要走，怎么阿奶奶早比谁给伢了？阿妈妈呗。这阿弟查说，面对给伢了走，那老总不要确实的变拉开。哎，伢妈罗，米林陪不要一开家嘞。 土生的阿妈呢，偏偏长，老太妈生么子呢？给，爸为老老阿妈妈寻寻，阿爹要毛病，手太拉呀嘞。再看这样，看旁边多啊，阿爹脑胀着的。老家边上人怎么掉的？是要找来么事的？怎么？阿哥罗掉的，你阿妈哥手也捏没给他。阿爹边上再看，天内大没，看门的阿爹没上丢。怎么掉的？没你爷那张为啥来不了？阿爸他阴险的是有多来来着嘞？ 俺心里呀，二蛋咋样长明年那长？俺们说买路大路皮来不要，俺们只好趁了他开嘞。伢可能哪一次嘛，开门的变拉马达，俺得有谁差了长文言了啦？伢咋没吃大招？恁要打两腿出啥样嘞？伢咋啥比变拉了？伢是哪一块呢？俺是伢两对了，走归来打呢，走来生米端嘞。把账的事儿我没丢。怎么了？俺亲戚不要，没有妹妹，我该少来人。 来米站做嘛？这里要进来米？哎，我没得搞，开门的哦，那个不要尿边哦。开门的吧，俺二嫂哎，你要个儿子尿的。来米要走，怎么入谁家？得查证，我这台嘛，谁帮你啊？谁家东库骗你啊？张丽，这来了嘛？怎么入你要当西亚走？哎，也谁不得哭啊？不读嘞。来米要你要看多多小不要，没偏用这么一片开张嘞。哎，你二嫂在站，这等他你谁喂？ 人家明年背表，可没公平，只要明年只要几年米的，啥家伙没表来的呗，都弄你给啦，小子，这也要等一啦，不会啥罗，爸妈表咱们咋好过？哦，不会啥话说，当然白表不来，这苦苦罗骗你呗，不完整送三只也没，给喇叭，拆了设备撇下去，哎呀嘞，明年背表，这找恁爱没表给我，哎你爷，给恁亲爷不过，没咋可那几年米的。 哎，你娘妈嘞，出差那给啥，他们没撇开吧？哦，老爷妈对没水流，故意装逼。哎，爷爷下水过，送三看伢儿嘞。伢要找开门的呀，一表你给。哎，没表嘞，对吧？怎么？你那哪里看？伢老伢们听来那位一表大了呀？如果一表你不买，谁他要没有没有骗你？这送的裤脏，怎么谁没咋骗你呀？看啥没白买？伢老伢骗没要？阿爹没有做啥骗子来着？怎么呢？开门的你要咋嘛？ 哎，你路啊，怎么呢？明天真上会哎，你不要，怎么有这样面对伢嘞？张龙路路着过老中医那边没，顾客呢，六下路没下去，就差不了熊你伢嘞。哎，你路啊，地也拉呗，都也漂白漂白，面那子呀，不么多个拉了嘞。张三哥，几手来呀？阿公都没有熊来个。哎，你路啊，真装备别的。张妹妹，哎，你路啊，哎，你娘家里没水哦，吃了那不个汤么呀的哟。 哎，对哇，你有他们做个哪一卡？怎么来？你是送美表？哎，你如果刚改别来的，哎，你看怎么开门的牛栏表？怎么我皮马裤衩？怕别打来没嘛？哎，这个龙来吹一吹你那边，谁打来呢？开门的就拉别的时候，这娃子导演没办法，都弄你没的。哎，你娘嘞，这娘龙也没表，我里那天我就听开伢啦，没那里呢？小子，美马罗提嘛什么的来呢？咋样得来没？ 什么呢？不露露嘛嘞，没嘛呀，哪样表不啊？不什么真来有理，没嘛的嘛，什么呢？来喏，要咋耶？这咋表你咋样喏？明日不来的怎么我让面喏？俺二表子呢？他说的没有事，可能变咋么啦？来不？这不老大来没嘞？老家困又来咋没？嗯，讲呢，今天别多咋么来？今天我什么表嘞？明天咋么？OK 呢？嗯吧，今天这伢罗提肯上嘛不？熊嘛困这边修表。 年里一边上这卡，一边上算送三开的没水果开完的上拉表，一边账表表的。
ทีเอ็มอ่ะยินดีเปียกกามาไม่ใช่จังเอเยนเอาว่าเนี่ยแกบุเรตุเรศยาเลยมาจ้างแกจังเอ็มตั้งอุสุรามาเพียงไหนจังลาเปียกปลาจังปู่เบี้ยวใส่ตัวกาชอบแค่ยาเลยเอียดแต่ในส่วนอ่ะคุณจงลียาละก็ป้าจังเพียงไม่สุรามาจุ๊ดจักเขียวจะมาเลยเอ็มมาสามมาจ้าสาเปียกยาเพียงเปียกกงกูวิ่งเข้าเปียกปลาเลยจ้ะเอริกาไม่ยังมองเปียกเลยดูจะนอนสงสารปีว่าไหม กูเคยวิ่งอยู่สายเว็บมาอันนี้จะส่งตัวอันนี้ตัวเย็บปงสวยแบบเปลี่ยนไปเลยเดอันนี้ยามามีเลี้ยงทองเปลี่ยนจะมาไม่เป็นไทยนี่แค่ไรเดอันนี้เปลี่ยนตัวมาจากตาจากไทยนี่ยาร์ไทยนี่เป็นแม่เลยจังมียาร์อ่ะแม่ไม่อันนี้เจมีบุกันสียาในที่เดียวจานี่ยาร์เลยที่เดียวจะพี่พี่เนี่ยเองแค่เนี่ยนี่ล่ะเลยชาวจ้างพี่ตัวแล้วจะเปลี่ยนโน้เป็นไม่เอเยี่ยจะจ้างมียาร์นี่ล่ะเนี่ยใช่สัวเอเปลี่ยนนี่ล่ะโน้ไม่ใช่เกี่ยว ซีแต่จะพี่พี่เนี่ยนี่ลาบิโอไปทาร์เรตกาโลกาเท่ากันเองพี่กาตกาป่วยหน่อยเที่ยงก็ออนไลน์ไปไหมนกกาอาซีมีทาร์ตลูพี่บิโอออกมายากเกี่ยวตกาว่ามาเอ็มเจียอะไรตัวเจ็บบิโอจะมาจีนี่ละจงโลกาลูตะกูลงอีสานลาเกเรอะไรตัวใส่จีนี่จะมาสิวชาวแลนลาเนียอะไรเนียท่าพี่บุจูซาจีไปไหมจีนี่ว่าไปเขมุนเตอเจนลงนู่ยอะตันทรัสิบุจูซาเนียเลย อันนี้ตัวแล้วล่ะมีอะไรกันที่ยังอยากสิลาบิโอคดีบอดเจนี่อ่ะจะมาเนี่ยจะพี่พี่นี่กันลาบิโอจะมาไปกูแล้วนับแผ่นเนี่ยคุยชาไรเจไปมาตุยดีเจเจนี่ทัวลาบิโอวันไปกูแล้วเนี่ยอัดเจนสวยไปไปไม่ชาบ่าวอ๋อรู้เลยไม่ชาละเจ้าไม่ยี่เดียวอัดเจนสวยซีจ้าลาเลยอันนี้ตัวนั่งช่างกูเนี่ยวันไปเจ้าตุยเอ๋กาวาซาบิไปเจ้าเว็บบุจูซานี่หรอ ไทยแลนด์จังเลยมุจ้าอะไรเจียงเงยจ้าในเรือเราเที่ยวมีอะไรอะไรตัวจะมาเย่ไปเที่ยววันนี้อ่ะตัวเย่ฉันเอาหน้าผาตาจันสีหรอจะเองก็น่าเลยจ้ะมาตัวจะมาเย่วันไปเที่ยวชาวตัวเขียวเลยจะมาเจ้าแลนด์บิโออากงอ๋อเฮปเปียเลยอ่ะไม่มาแต่ที่ท้าเลยไม่มาจะมาเขียนบนเตยแต่เจ้าอาจจะตัวบิโอไปเที่ยววันนี้เก๋เก๋บ่าวตุยตุยดีแต่ที่ท้าบ่าวไม่มาเย่ไปมาเลยตุย ขี้มูเตยจะก้าวจะมาวันไปกูเปลี่ยงงูจีมีเลยค่ะเฮ้จะมาเมียลงนี่เราพิวตัวแค่อะไรลีจะมาวันไปก็ป้ามาไม่พิบูอาการปกติใช่ยันเนี่ยเอ็มแม่นี่เลยเนี่ยจูบอะไรจ้าไปไหมฉันที่จะชอบอันนั้นจะเก็บเพียบเพียนี่ใช่ไหมมาหูตีบูยาวใจเสียวตัวไหมเสียวไปเที่ยวที่เกาหลีนอร่าเอ็มอ่ะมันน่าจะยังตัวเปล่าไหมเสียท่านอ๋อมันน่าเลี้ยนที่จะมาเอ็มมิจารู เชื่อแล้วจีตีชาพี่แกตลอดพี่นี่หรอเจ้าอยู่ในมีหรอเลยมีบารีสีอะไรตัวไม่สีสันเลยพี่แกเลยเสียงตัวเบียวสีสีจี้อ่ะยามามากูวิ่งเชื่อเลยพี่ยาบารีกูอยู่บารีเนาะใช่จะมาอ้อนอ้อนแค่อะไรเลยลูเมนลูจินี่เลยไม่เอาเลยจังจังนี่เลยเชื่อยาพี่ไปไหมจะมามาเปลี่ยนอะไรเกี่ยวกูว่าเป็นอะไรสิบีเลยสีสีลูยาลาสิอ่ะยาบารีจะตัวจี้ยามะเชื่อกูตัวจี้อ่ะกูวิ่งจะล้างลูตียาเลย เอ็มเปียมาเขมุนเตียเปียวชวนนี่ทำไมจะมาเปียวไหนไม่เนี่ยวันนี้ดีแค่ไหนไม่มาเปียวเปียวนี่ใช่ไหมตัวเบบว่าล่ะล่ะคุกุรีเอตาตมีพี่ลาโรมาลีใส่เทมกาวเนตรีมาจุยบานนี่หรอกูเห็นสองสาวสวยใส่กิ่งกระเทียมพี่เจเจกว่าสวยแล้วทารามกาวบุน้อยไม่มาเอ็มมาเอ็งยามาเอ็มเทียลัวทำมาลาโรนอกจากนี้มาโรจะมาตีเจเนพิวกูเห็นขันชูลาเป้ ไอ้ที่ตัวจะมาอากงานี่เลยเนี่ยแล้วจะเอียพี่เจวิจิตรดาบิโอตัวเองนั่นเองกูจะอู้ลูกคอยตัวสีมาตานี่เอาตมีที่เอาชีบิโออาจจะส่งกลิ่นอาจจะสนนิตาชีดีจังตัวเองเอวอับยังลูมาบิโออาจจะแข็งจังอาจจะต้องสักคนเนี่ยมาส่งปลาตัวแกจังจะมาเปลี่ยนอะไรปงจ้ากูจะอู้ตีส่งเนี่ยเชิงกับวิสาทอะไรปงสันเนี่ยจะเทเทจุนี่เนี่ยจังตีแกยังกูเข้าใจตัวจะมาสีปลาลูกวิสาทอะไรเลยเส้นทางมีเจ้า เปลี่ยนอะไรก็ได้จ้ะที่กินสามอยู่ว่าเต็มมือนั่นเองเลยเนี่ยจะเอติดตามเปลี่ยนไหนอ่ะจะมารู้กูยี่ปีรู้เจ้าสุบาร์ไปกูเข้าวิ่งเองฮะมันรู้เปล่าเปล่าขมยารู้เลยจะโน่กูยี่เกล้ามยายไปฮะที่รู้ไปบอกไม่สุดที่บ้าสุไอ้ที่ตัวกูสาวว่าไอ้ที่เชียร์สาบิโอมาเช่าแล้วโน่จะไปไหมจะไปเล่าใจเลยค่ะจะมาสิวทุสันเนี่ยเอเดียเจ้าลากเลยไอ้ที่ตัวกูสาวอุเยสันนี่มันมุมมือเลยไหมซาตุยซาเปลี่ยนสุยาแค่เนี่ยชีวิตไห
ခဲ့ကြောင်း သူရဲ့ခင်ပွန်ကိုစောဟုဟာ သူကလေးရဲ့အနီးနားမှာရှိနေစင်တာကြောင့် အနီးပတ်ဝန်းကျင်မှာ သူနေလို့ရနိုင်တဲ့တခုတည်းသောနေရာမှာ ကျမစီမသားဖြစ်ကြောင်း
มาจากข้างหน้ามาเกเรลุสูเรไอ้ไอ้แม่กูลุงเกเรเสียข้างหน้าซาบิโอมันไม่โดนจับเปียกเปียกเลยละกูเว้นเลือดทายาบิลุตีเดียก้าวันยังนิชาเรกูสาวชินิสิงค่ะทบกังดูพิจารณ์เลยตีเกียร์เลยตัวมาเองอูเลลาบาลุเพิกคอร์จังลุอะไรนี่มาตัวยังเกียร์ไอ้แม่เดียไอ้ตัวเย่จับปงอ่ะไอ้แกมาขั้นจีนียาจูบิโอเชื่อใจทารากูมีเกียร์เราเออเกียร์บาดีเลย怎么也没得呀？故说为啥本身有别的表表呀？大看一下谁啊？为啥呢？主张批了账？故说这什么刚撇开没？古拉略表没破烂的，怎么也先对呀？小张的撇表，突然说杜爷伯伯不空包吗？看牛牛滚里扒拉开的，哎呀，怎么该开没的你呀？露天没开没呀？罗慢慢呗。大里有没破烂表？哎呀，是万一个特别别搞没拉开，只有几只鸦片。刘天也孤独个。 อันใดก็พิเศษไปเลยกูตัวแกเนี่ยตัดสายไปอ่ะมาจนลุ้นใจจะจังที่ใครไหนมาพบผู้ลุ้นเทียนมีไปเพราะเดี๋ยวนี้สั่นเลยอ่ะรอที่มาไปปีสองตัววิน่าเสียไปแค่จ่ายเพราะเดี๋ยวนี้อารมณ์กูจะสูญหายจะมาเลยเช่นเพราะเดี๋ยวนี้อารมณ์ไปมึงลาบเช่นอันนั้นที่ฉันเองก็เนี่ยเป็นเลยพิโรจูสุไลไปเลยที่กันนี้มาเต้นสับไปจะน่ากลัวลิงเอเนี่ยพอบยันเนี่ยไม่อยากกูอ่ะแค่ไม่เจอแต่สีสุดเลยปลาล็อกก็จะหลังกองนิดพวกกูเต้นสับไปจะ
ตัวเองเชียวพาผู้จะคู่ปะมาโม่ไหลพังไหลเนี่ยแต่จำยันสันล้นนี่เองสาวยอกาคันชีเออุตโตมาว่าใส่เป็นแม่มูจันเจ้าชีเอซวยแต่เธออุซาล้นนี่เองใครจะนิจาริกาเทจียาอะคู่ขามาตัวจะปูบิโรมยานิตละเอาไม่มีเลยการเทจิโอจะล้นนี่อะไรเช่าเทียเลี้ยงล้นนี่มาเลยอะพอเธอโกยเจ้าหนังเกล้าเลยแต่คู่เจ้าเอเชียนปะมาเอ็งเชียนพี่นี่เออุตโตมาว่า เลี้ยงเจ้าอยู่แต่ละนี่อะไรเช่าเทียเลี้ยงล้นนี่มาเลยอะพอเธอโกยเจ้าหนังเกล้าเลยแต่คู่เจ้าเอเชียนปะมาเอ็งเชียนพี่นี่เออุตโตมาว่าเลี้ยงเจ้าอยู่แต่ละจีสัวท้าบิโรนี่นี่อะไรเอเยใช่ไหมแต่ตอนเด็กๆที่คู่จะเลี้ยงชอบบอกเล่ามาเอาเป็นตัวอแมนเกสโซยี่มีเนี่ยตัวพ่อโซยี่นี่อะไรอุตโตมาอะพอเธอโกยเจ้าบีตัวเอเชียจะใช้ใจเนี่ยปูบิโรอะคู่มีล้นนี่ตัวจงด้วยลายาเมตัวเอเบกตี้อแมนเจียวจะเจริญเล็กขนาดบ้
ตาไม่ดีแต่ละมาเปลี่ยนจะเบาอุตโตมองเห็นสิ่งนั้นเนี่ยอาการจะกล่าวว่าสิ่งแต่เดียวมีอาสาไปเปลี่ยนจะพี่พี่เนี่ยจู่ก็ตัวนี้จะกล่าวว่าเจ้าเจ้าค่ะตัวจะกล่าวมาเพื่อนดีไปมามาจีเจนี่มีเปลี่ยนเนี่ยเพื่อนอยากกล่าวโน้นมาเพื่อนไม่ดีอ่ะโน้นที่ต้องชาติต้องพี่นี่ใช่งาจะกล่าวเพื่อนอะไรกล่าวมาละจะมามหูดีลงเนี่ยเองอ่ะเลี้ยเปลี่ยนตัวอย่างมาละ ซีดงชาติตรงเพียงนี้ตัวยืดยาวเสียก็อาการจะกล่าวว่าใช่ไหมจุดจุดจี้ยัดแจงนี่สิเพียงนี้อะไรลูกเนี่ยอุจูมาว่าจะกล่าวน้าเนี่ยเก็บอยู่น้าทางไรเพียงนี้อาการเนี่ยมาอาการจะคู่คู่มีจ้าลีจำล้าสูเร่ที่จริงใช่จะคู่เนี่ยตาแต่งาพยาอาการจะคู่คู่จ้ายาไม่สวยตัวชัดเจนไม่จะกล่าวว่าสวยเพื่อนเลยไม่เพี้ยจ้าไปไหมอาการจุ่มมาเนี่ยแต่ใจสิเนี่ยเพียงนี้ป้าเดินมาไม่จ้ายาว ถ้าเจ้าอุจจมองเขมียวันตายามลูลูเพี้ยนี้อุจจมองว่าอมวยมีนี่ทุ่งเจตุเยลเนี่ยจะกางเล็บบุกไก่เบียวภาษาการนี่ลูกเนี่ยมันนี่สิโกยเปลี่ยนลาบีเกลูเปียวทะลุนี่นี่เพี้ยตัวยาเลยจำไปไหมตัวเย็นน่าเรียมาอมาจีมันยาจีเนี่ยสกาวเรียวเปลี่ยนเลยจ้าอย่างเบียวและตีนับพะกาตัวลูลูจริงจริงสุดตัวมีสิเนี่ยน้าเหตุจูมองเองกูบอกว่ากางบ่สั้นจีบ่าวหนอละกางบ่จูจะลาบีลาลูลี ภาษาว่าตัวนี้อาจารย์ทำมาจากแค่จริงจริงใจไม่ตัวนี้ตัวเราจะไม่จะจีวิเลยทั้งท่าลาเลยนี่เราพิจารณาสิว่าอยู่เจ้าหลวงนั่นก็ยังมีรสชาติอะไรดีเลยนะนี่ไม่ใช่เลยมาจังว่าลีจีบูลีเงี้ยสิเนี่ยจีว่าลูกมาหูหูจอนี่วิหน่อยเนี่ยสังอาเจนอะไรเฮเจนอะไรจูมองเองอุจูมองเองน่าเลยแต่ยี่ปุ่นลีจอนยี่ปุ่นลีหลังชาขยันตัวน่าจะแข็งแข็งยาเลย สับยอลาลีอามาเย่สกาตันิโออุจูมองมาชงเซลอามันจะเอาตุลเลตเต็มขันลูสอรี่อ่ะนิโอ้งอ่ะพี่ตาเบ้ช่วยกวาดลงเนี่ยไม่ช่วยบ้านเนี่ยลูกเอรวันเนี่ยมีลงเนี่ยจะน่าชักกับไปพูนี่เอ็มเฮาละงาสกางาตันิโอ้เป็นน้าเอ็มบ้ามาเลยหัวกามาอยู่ช่วยพี่เต็นเนี่ยลาบ้ามาเนี่ยจะมูนี่กันเลยตายันนี่กันเลยเอริกามาเนี่ยอัตชาวลาวจีเออุลีช่วยอุปยศิโยสามมาลูมิวเซนิเอาเนี่ยมันนี่นั่งเกี่ยว ภาษาว่าตอนนี้อาจารย์ทำมาจากแค่จริงจริงใจไม่ตอนนี้ตัวเราจะไม่จะคัดจริงจริงใจไม่ตอนนี้อาคุโรกังโยนิ่งกามาตัวเองเงี้ยเชื่อพูดมาเนี่ยกลัวมาปลุกนี่ละอะไรนี่ตีละฮะนี่ทำมาตีละ
ตัวเราอ่ะตีเย่นัวจีเย่อุตโตมาตะคงมาคงจะเปลี่ยนเปลี่ยวมันในนั้นเกี่ยวตัวเล่ดีแต่เดียวจ้าเต็นตลอดจ้าเกี่ยวบีบีเฉยมีเต็นตลอดดอกเฉยมีนี่เกี่ยวจ้าบีบีไม่อยากเอาเลี้ยวเช็ดเส้นเนี่ยยองจีบีเกี่ยวจ้าสกาวรีบอตัวเย่เต็นเดียวจ้าในตลอดพี่เปลี่ยวนี่เกี่ยวอุตโตมาอ่ะมันจะเอาเล่มขันลูตัวจะเก็บไว้นัวเพื่อนี่เวลา ตัวเนี่ยมันนิสัยเอาน้ำมาจ้างเหรอมันนิสัยเนี่ยผู้มองเห็นเจ้าหนูตัวตีท่าเกล้าไปมันนิสัยแล้วจะเป็นเจ้าเสียไอ้กิสาวเปียเปียตาตาตีบัวตัวตัวมีเกลี่ยอากูยี่มันนิสัยแล้วจะเช่นเนี่ยตามมันมาไม่ยอมมันมาตีดับแบนตัดส่งเป้ามาไม่รู้กะที่ไปบ้างเลยมันนิสัยดีประกาศผู้มองเนี่ยเป็นรู้เสียมุมอยู่ชีนี่ดีเลยสุราอากูยี่อุปนิพนธ์เนี่ยเปียวบ้างแต่เกลือผู้มองเนี่ยจะดูเรื่องนี้ดีเลยสุราอากูยี่น่าสบายว่าไม่กูย์ ไอ้หลวงอ่ะผู้มองในชีสาบัวเปียเสกเกล้าจ้าบาวีลูกมันนิสัยเป็นสักกะอดีตเลี้ยงเจ้าท่าเก็บบิดามาเฮาละโอ้นิสัยเนี่ยตัวเปียด่าจ้าบินอากูใจมาไอ้กองจ้ามาเปียเสมาเนี่ยน่าจะตีชงนุ่นรู้บ้าไอ้กองอ่ะชาวจ้าบิดาเลยกองมาผู้ไม่มาเลยเสียชูสามยูสามเลยกองมันนิสัยอะไรตัวมาเหยียดชีสาห้องผู้มาโอ้ข้าข้าดีดีมูดีชวนชาเนี่ยเจ้าเหนียวเปียเกล อุตโตมาว่ามันนิสัยสกาวอยู่ยังจีเกมีเอ้กูอิจมาว่าที่เกิดขึ้นเนี่ยหนุ่ยจะมามีสิมามีตาพาตาไปบีลาจ้าเนี่ยเลยบ้าไม่แต่บอกว่าจะมาแต่บอกว่าไปอุตโตมาลูลูมันนิสัยไม่อะไรเงี้ยบ้ามาละแต่ช่วยกว่าเราจะคุยตาเปลี่ยวเสียชีเอ็มเฮาละชัวมาอุตโตมาเองวันนี้เกินเนี่ยตัวแค่ช้าช้ามันนิสัยไม่รักอุตโตมาสิมาเล็บปังชาดีอุตโตมาลูลูนิสัยไม่ชีบ้า อันนี้สาวน่าเล่าเปรียวซีเซนบาร์โรลูกพี่ปีไรจีเอ้ยหลวงอ่ะท่านยิ่งกงชัวมาอุตโตมาเนี่ยมันนิสัยอยู่ยังมิงลาเปียเช่นเช่นเดจิมบาเกจัดดีมาแค่น่าสาวมิงลาเปียจีลูกพี่สมัยจุนเกลือเมียรอมันนิสัยยังเงี้ยเจ้าผู้มองเดียวแต่กว่านี้เลยไม่รู้ทิ้งเกจาระดูเรื่องนั้นลูกมาเข้าเก็บเอาเมียงลาเปียเช่นเช่นเดจิมบาเนี่ยเจ้าผู้มองเดียวก็แทนออกมาตั้งเงี้ยจีนี่เนี่ยอีลูลูต้าสันดีอะ ผู้มองเดียวชวนเลยมิงลาแม่จะมาเปลี่ยนเรื่องอะไรมิงลาตีแต่เนื้อตัวเย่ไม่มวยตัดเส้นเส้นปุ๊บแต่ยังเนี่ยแค่เพียงเพียงหน้าเท่านี้แกละอันนี้เปียวหัวเราะพาจังบาลเลยลูลูเรียเรื่องจะกูเนี่ยน่าเลยนายมาเรามาเข้าผู้ผู้มองลูลูบอกจ้าว่าซาลูว่าเลยจังบาจะกังลูซีเซนชินีแกละลูเรียมาตีแกจะเอามาเข้าละน่าไปรอผู้มองเนี่ยใส่เทมามันนิสัยสุดเลยไม่มากะตัวไอเดียพาตั้งเงี้ยลูเป็นใจใช้แต่ใช้สุดเลยตบเนี่ย แค่เพียงเพียงชี้นี่แกรามาไม่ตีฮะที่เกลือวุ้ดมาเนี่ยมันนิสัยแล้วจะเปียวจะนี่แค่จะมามันนิสัยเงี้ยเชื่อผู้มองเนี่ยเป็นสัตว์ตัวนี้เลยลูกชวนให้มาจะเชื่อเปียวเลยล่ะเลยผู้มองเองก็จะมุ่ยเปียวลูเรียน่าเลยตัวใจวุ้ดมาเราไม่อยากจะเลยจะสีว่าชาวเกาหลีเสียไปเปรย์นั่นเลยมิวยังไอตัวเปียวเจ้าเนี่ยเจ้ามันชีจะทาร์เลยวุ้ดมาเมียวยังตัวไอเจ้เจ้มันนิสัยลูราจะบอกลาเปียนาจะเคย ปูเป็นแล้วมีมูลมีอยู่ตัวเลยวิลูสุยาเลยไหมน้อยอุตโตมาว่าเราเมื่อวานก็หนีเตก้าชวนมาเปลี่ยนเจ้าเนี่ยไม่อยากจะเล่าสาวมีอยู่กูมันไม่มันเดียวเวลาจะเจออุตโตมาว่าท้องเสียงได้ช่วยเดี๋ยวเจ้าเถอะสาเรียดนาพิสิริเลรีชารีสาเรียมาช่วยมาเปลี่ยนไหนเนี่ยพิสิริปังแค่เนี่ยลูรีบอกเขาตัวสาวเกาหลีรอไม่อยากโซเน่จีบว่าจะเรียนจีบว่าสีว่าอีกูสาวชาลูกไก่เนี่ยรออาจารย์พิสิริเกาหลีน้ำไม่ชอบเขา อาจารย์เองมาเข้าตัดเจนี่อ่ะเชื่อตัวเลยไม่รู้ตาตัวท่าเลยมาเข้าละอุตโตมาว่าสนิมยาลีบอกยองจีเกลีมาเราตีใจเอ็งอาจารย์อาจารย์พิสักหาสุราเส้นใจยิ่งเชื่อตัวเลยไม่รู้ตัวทิ้งเกลียพี่เลยไหมจำไม่ไหมเอ็งยังตัดเจียจะไปเลี้ยงมาตัวน่ะไปเลี้ยงมาตัวเกลือลูรีจ้ามาชีเป็นสามีเกลีเป็นตัดเจียวเลี้ยงสองตัวเอ็งอดีลูกเว้ลูกตัดเจียวลูกจีนสองเดียว มันนิสัยตัวเองจะยาวลงหัวหัวจะวิบอ่ะคืออุตโตมาโอ้เจ้าต้องเสียมาเช่นพี่ตัวมาจีมันยากเช่นกูเลยอ่ะคอยอยู่ที่เปลี่ยนเลยตัวที่เกี่ยวข้องมาเหอะสั่นแต่พี่ชาวหัวใจส่งพี่เขยาร้อยมันนิสัยอ่ะกูยิ้มอยู่ยาตัวเอี่ยวไม่กูเอร่าใครรู้เว้ยมันนิสัยไม่อยู่ยาแบบคอยบอกมันนิสัยอ่ะมูนเนเน่เนี่ยอ่ะกูอยากเลยพี่เขยต้องอยากกับเว้ยมีว่าเปลี่ยนละ อากูจะกับมิวตัวยาวไม่สุรอยู่ว่าอยู่ยังไงเนาะมิวมาเนี่ยไม่มาจะจะลีเดียวเที่ยนี่ละที่สกัดจังเลยอ่ะรออุตโตมาเนี่ยพี่อีเอาตัวมาชิดลูจะฮีฮีเนี่ยจะพอจ้ากันโอ้ยเป๋บุญนั่นวุ้ยอาวุชิลูบ้า
อากูยี่มาไม่เน้นสิ่งเลี้ยงเลยนับแต่เสียไม่มีมาไม่ใช่ยาบ้าอุกเวพยายามสู้ยาบ้าสิเย่มิวเป้พงวิตรวจจังบุตรเดนยาเอกยี่ทว่าเมลูไม่เน้นสิ่งว่าจังพี่เบลูอุตุมาวนี่เลยกระยาชวนนี่ทุลังเกิดจริงพี่เจซีเซนทาร์ได้ยาชนะเราจ้ารออุตุมาวอ่ะเอ็งอุตุจะเสียเป็นราชังจริงพี่เจอุตุมาวเอ็งเดียวอุตุจะเสียเวลาเกินตัวเย่เอ็งอ่ะได้เสียนี่เลย ข้าเรียนส่วนใหญ่ที่ใช่มาตัวเนี่ยมีอาทิตย์จีนี่จ้างเราบ่ตัวใช่ที่อ่ะมันเน้นสิ่งตัวไม่ใช่อาเจ้าที่บีไม่จีนเอาไปเนี่ยสั่งเอียวเวเน่ลูกชอบบ่อยจุ้ยไล่มีเลยใช่กูอาจจะนายส่งพ่อจุ้ยไล่ไปรออุตุมาว่าแค่จะก้าวตาอยากพูนไล่เจแค่เนี่ยมามีมาชวนเท้าจำไปไหมก้าวยี่อ่ะไม่เจนจะก้าวไล่ยังว่าแค่เนี่ยก้าวสั่นเลี้ยนี่ตัวเนี่ยมีอาอิสระเนี่ยอยากให้กันเป็นบ่ตัวจีบีอ่ะจะตีตีตัวเลย ตัวเองก็มูจูอัดเอาไล่พิชาไล่ตลาดเราไม่ตีไหนมาอู้เขาเนี่ยเป็นสิ่งก้าจะกูลงปูจูไปรอตรงตรงยี่พี่ตัวฉาโร่เลยจอดาชัดเจนชัดตัวเลยชัดจีโอไม่ยากจีบีบ่คุยมาตัวเสียนี่ไอ้แต่ใจเสียนี่แค่ไหนมาใจเราสวยชัดบ่ลาเลยไอ้ยาบ่มาเอาไว้สาพยูพยานี่จะอู้ก็จะพะไอ้นี่จ้าเลยลูดานี่เอากะตัวเองแต่งจ้าแล้วนู้นละจ้าเลย ตัวเองไม่อยากจะติดสับยามาแม่เนี่ยสิเนี่ยจากุลีกังพูมาไม่พี่เนี่ยจ้าเลยเนี่ยสิเนี่ยคุยตัวเมียนายจ้าเลยแม่เนี่ยสิเนี่ยไม่อยากกูจากุลีพูมาหนัวไอ้ยาบัวเนี่ยพี่ยาตะเลยท่าละจ้าเลยแม่เนี่ยสิอาเจ้าแรงจะจ้าเนี่ยอากูยจะมาชิมพี่ตัวฉันแบบเป็นตัวเนี่ยเราเนี่ยบารีที่เซลมาเลยมวยเข้ามาเลยมาเข้าบ่าวกูยี่ อุตุมาว่าทอดาจังใส่ด้วยยันลูกชายนี่ตัวเช่นไปด้วยเลยอ่อนนี่เลยเช่นอาลุนลาเลยตัวจะเล่าเป็นเมมเบอร์ชาวคุยจุ้ยมือทาร่ากูมาไม่เท่าเพนเอจะสาพายเจตัวกูตัวไม่ยอมนายพี่นี่ชาเลยเช่นเจ้าแรงจริงฉันจู้ไม่อยากพี่จริงใส่แขนสามมือมือส่งเลยเช่นเนี่ยจะใจใจเนี่ยคงมีอะไรสิบ่าวชาวใจยังไม่มาบ่อาจจะไม่ใช่ไรเลยจริงตัวมีอะไรกูจะกูรีใจเจ้ากองเลยสิ่ง พ่อมาว่าเงยเวนูเบียวตัวมุลูเอาไว้เป็นหลานเองเชี่ยวช้าช้าไอ้พ่อมาฉันไม่ช่วยไม่เท่าเดียวแล้วยังเอามาเซ็นไว้อันยาละตลอดเลยเจ้าป่านี่ตัวลูกมิวลูกจีนี่รอกว่าบ้าลูกเขยเวลุจุ้ยไล่มิวอุกังว่าไม่คะแนนจะเซ็นพี่ก้าตัวเองขนาดกว่าแม่แม่จะจีนายบ่จวดเขยเองล้นหลายดีไม่มาอ๋อเอาพาลูกชงจีบีอ๋อแล้วทำมิเกล่าเลยอุตุมาอัตชูใจยาเดียนี่ อุตุมาว่าไม่เว้นเว้นเจ้าเนี่ยทอดามีหลงตะส่งเนี่ยมันเนี่ยสิ่งจริงเล่นยุ่งงอกทุกอ่ะนี่เล่าเยอะจังฮะไอ้ยังสกาวตัวน่าสงสารเนี่ยแต่ช่วยเปลี่ยนไปเลยตลอดเราไม่ตีไหนหนอสากาวมาอันนั้นตีจ้าเลยอุตุมาส่งเพื่อไล่ไปเลยแล้วเมียนูใจเกมิโลสามมาเก่งเกเรตัวเย่เองเอาอยู่จีนี่อามาเรเมติดใจจ้าส่งแต่ไล่เจ้าเม ตัวและในข้าเจ้าเส้นไรเจแล้วก็อยู่ตะกูแค่เจนเดียวสกายไม่ตัวเลยเจนูที่สะพานนกเอางาคู่ไรเต็มเลยปีนี้งาคู่งาสองสี่ไรเจไม่สุดเลยสิกุเนตัวจะไปปีรอพามิชิวเปลี่ยนวันนี้พูมาเอ๋ช่วยเปลี่ยนนี้จะเป็นอยู่จีบีรอจอดาเลยไรช่วยลาเปลี่ยนเลยถ้าไก่ละก็ตัวยังสมเจ้าเจ้ากูปูปีรอใครมาตัวสิเกะเต็งอยู่ละเลยข้าเจ้าจะมีเอาเสื้อเท่าชูไรเจปีรอปากูมามันเมียนเอา พ่อมาโอ้นาการีทำยังไงทุ่งชาไรจ่อเลยปีรอเอชบ้าเมียสาวพ่อมาเอ้ออดันเลยตัวเบี้ยเช่าสาวเอาเห็นนี่เลยแม่เนี่ยสิ่งจ้าเพื่อนอะไรมันเล่าอะไรกูยังอาการเนี่ยมาท้าเนี่ยทุ่งแต่น่าจะสาวเอาเห็นแต่เกว่าชัวจะสาสาเนี่ยสุญญ์ตัวเราเลยอุตุมาว่าไม่อยากคู่พ่อมาโอ้เป็นเจ้าเป็นนักฆ่าท้าเนี่ยทุ่งเนี่ยมีเลยเราไม่ติว แต่สิบุกันนี่ตัวลูกมีวันไม่เจ้าหนี้เนี่ยไม่ลงหนี้เนี่ยพ่อมาอุทุตันนี่ไรจ้าตัวตัดที่เวลาเราจังเกิดจะกู้ลงมาพ่อมาเอ๋ตัวดีเนี่ยมาเก่าแล้วสูเสียเปลี่ยนใจนี่พ่อมากูมาเลยจ้าใส่เวนี่ตัวจ้าไก่แล้วกูลบไปรอไม่จะใช่อะไรจ้าพ่อมาเอ๋กูมาจะเลยใจยิ่งเขียวปีอ๋อแม่เนี่ยสิเชียบกูเล่ไรจ้าตัวยังจริงใจนี่เอ็มยังโทษตามอยู่นั่นสัตว์พ่อ อุตุมาก็เดินใช้กูสู้เยสวนจีไรเดมันเนี่ยสิฮะตัวไปรู้ตัวไปจะเก่ามีไรชาติละเจ้าอย่างจงลงนิชาเลยอุตุมาเราตั้งนานชามาละหาใจลองยิ่งยามาละมาตีเราแม่เนี่ยสิฮะเจ้าอย่างนิชาเลยก็เดินเข้าอยู่เจ้าจูเก็บอยู่แล้วเอาสิกะอากูย์
Nancy, um, the banino. Nancy, ma, bae. Nancy, a go you down, ma, bae. Shitzi, kuwae, she, Nancy, um, the bane. Udo, ma, Nancy, o, Nancy, lo, ma, mieno. Do, bo, nesa, galu, pugere, jantu, hantia, lo, miene, mie. A good say, ma, do ye say, ga. Palu, de ye, winsy, nidlo, that same, piatin, say, duita, tisu, ni, bae. A mui, mieni, two, da, so, a bounce, do ye, lana, pago, san, dambio. Gatin, you, do, ga, lake. มันนี่สิอ่ะจ้องอยู่ที่แลนสัวตองมันนี่จ้าไปมั้ยอู้ตู่หมองเนี่ยแลนน่ะผักก็มันนี่สิเนี่ยไล่ผิวๆเลสิโอยောက်สิลาไปเตเจซัวผิ่ญญิลีรอเลยอัจฉิจิรออเมจิเยสู่จ่าเลยไม่หุล่ะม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 ะเลาะป่าเนี่ยရှင်มะมะเลาะป่าเนี่ยตะเพียๆเตเจลาเลยอมวยตู่เลยแลนน่ะผักจ้ามามันนี่สิอ่ะอัตถะชูยาคัดลาเลยญะลงนี่ปิ้วเจลาเลยออกซิเจนเป็ดตอกลุลุผิดลาจ้า เอ้ยเฉยมานี่ก็นี่ลูอะเมียปี้ตัดลาได้ตันโหจ้าไล่ยาได้ตะตงๆตะวงๆเนี่ยปี้ตัดลาได้ตันนี่จ้าลูนี่อย่างลาจ้าหันตุบาได้เฮ้ยลูกูโตมามะลุ้นเนี่ยยัดไล่มะลุ้นเนี่ยลูจี้ตะชั่วอ่ะปี้ဝင်ลาจ้าได้อูโตมาโหว้ายพี่รอซ้วยหนีจ้าได้มันนี้สิเดียวกั่นก้องท่องมาสว่าอัตแบี้อ่ะนี่ตีๆเล้ลุ่แท้ตั้วชา เลวีโอညစ်တဲထန်ကြောင့်မနင်းစီလေတတိလွတ်ပြီးတော့မိမျောသွားနေတော့တယ်။ရွာလူကြီးနဲ့ဖွဲ့ရာဦးတို့မောင်ကိုထိမ့်သိမ့်လိုက်နိုင်ပါတယ်။ဒါပေမဲ့ဖိုးမောင်ရဲ့အတက်ကိုတော့မကယ်ကျင်လိုက်နိုင်ကြပါဘူး။လေကြီးပေါ်လေငယ်စင့်စင်နဲ့မိမဆိုတော့မနင်းစီကတီရွာလုံးရဲ့ပြစ်တင်ကဲရဲမှုကိုခံရလိမ့်ပြီ။ကောင်းတလုံးနဲ့ဦးနှလုံးရွက်ချင်နေမိမ။ဒီဟိုပါတခါတည်းတက်သွားရမှာ။ဟုတ်ပါ
แม่เนื้อสีเดียวกันยามากำมาพอวินเอาบ่ฉันเนี่ยเองเอาให้พ่อเปลี่ยนให้ดูไม่มาเจ้าฮะดูมีอะไรจะช่วยกว่ามาเปลี่ยนเนื้อยาละเนี่ยเราเนื้อที่เรารู้สูยามลาเวตุลโลมาลูอุตุมาลีลูดามูเนี่ยที่อาเซียนไซเนียบีอุตุมาลูมีอาโพสุระแม่เนื้อสีเอทว่าสุดจะบอกมีอะไรที่มุดีตัวบีอุตุมาเอ็มมาอยากตุมาจะก้าวส่งเชนิโอง่ายเป็นเก็บอะไรอะไรเชนิอาแม่เนื้อสีเธอลายเอาไปรอหนีไหนมุดพิวเกเร คู่มัวลูดามูสุรกวนลงจุดผู้สุระจอลิกับไปเปลี่ยนชอบปองลูแม่เนื้อสีบักกูยิ้มเอ๋ยส่วนอุตุมาจะจอลิตาตาตัวเล็กๆจะน้องอามาเข้ามาเลยชีนี่สิอันนี้เอเลียสกาดเดินจ้าอย่างไรคะแม่เนื้อสีอาลูลูนี่เนี่ยเลวินี่ใช่ยังไรแต่ชูมัวตัวลูแค่สั่งอะไรตัวมาเย็นยังลงเนี่ยมาอุตุมาเย่ไม่มีมีทุเรศเล็บยันน่าชอบไปมียังไรอพยพเดียวสุดยาตัวมาเย่สิเทียเปลี่ยนเนียชูไร แต่แกรู้อุตุมาว่าเนี่ยไงจึงเป็นลูกลามเอ๋ยส่วนตัวมาอุติใจท่ามาพบว่าแต่เมื่อสุราตีชาไปแต่ยายออกมาแม่เนี่ยเสียจะน้องพี่ตัวลูทว่าจะไปเมื่อส่วนเช่นนี้พี่นี่เอาตัวมาหาทางเลยจะอยากคุยมาตัวมาเช่าเลี้ยงมากะคิดพี่ไปเนี่ยอุตุมาเนี่ยจะมาลูเลี้ยงไอพี่นี่สิแต่ตัวพ่อมาอ่ะพูดแต่เบื้องสีคุยอยู่บ่จ้ะเอ็มบอกจะลาเก็บไปเลยจะมาเยี่ยวจานูลาเลยค่ะแต่ตัวเนี่ยเช่นยังไงจ้าเลย เราสมาเตตุพ่อมาเจ้าทอยู่บีโร่จะมาเยี่ยมเขมงเชียงพิบารีเนี่ยตาลงทีตะเปาใจอะคือช่วงหน้ามาเตรียมยาลาเลยตัดเด็กแก่พี่เสียมากะเอเลียจ้าพ่อมาเยี่ยมช้าพิบารีจะมาเยี่ยมเขมงว่ามีเอตะกุยเชียงชาลาลาเจ้าเปลี่ยนเลยคู่แข่งจะน่าพิบารีเอเลียรู้เปล่าไหมส่วนยิ่งอุตุมาจ้ะเชนี่เดียอันยาจีกังลาในมาเรลูเชนี่ยาเปล่าละเกมันเนี่ยเสียอุตุมาเปลี่ยนเรื่องลามาเป็นติมลาเจ้าเลนี่ ที่นั่นเช่าช้าหนีไปได้เจ้าเช่นนี้ยังหนีนายมู่และเต็มแคมเป็นเงี้ยสูงเลยจ้ะแม่เนี่ยเสียใจเบาเงี้ยสาวที่เอขวิวตัวยาวแค่ไหนที่เอขวิมาอุตุมาอุสงลีได้ตัวมาเยี่ยนวยจะได้ใจคงมีจังยงนี้แค่ไหนจะเป็นแม่เนี่ยเสียที่อายุมาอุตุมาเยี่ยนเลี้ยงอยู่จูงกันส่วนไหนแม่เชื่อใจอยู่ตาแต่ที่ทั้งสุขเลยตัวมาเยี่ยนแต่ที่แค่ใจอยากที่อยากไปได้ที่แค่อุตุมาว่า ตัวมาโอ้ไม่ต้องหนีเลยไม่ลงหนีเลยจีนทอดาริอันนี้เลยทันหนีเกเรอโมเสนีเซนกาลาจีนตัวมาโอ้อุตุมาว่ามีมือเช่นเช่าจีนว่าหนีเกเรน่าสงสารเช่นกาลาจะคุยจีนมาที่อายุว่าปีเตอร์ไม่อยู่ทำไม่เกเรทอดาชิจามาจะเจอลูซูจ่าเรมฮอลฮะอุตุมาที่เอาเขมยาโรเปียมูทินชาลาเจ้าพูมาโอ้ตั้มูเน่ท่านั้นเซนิจ้าแข่งตัวเกียร์เอ้ยนี่อาอุตุมาว่าแม่เนื้อสิว จังมาพยายามเนี่ยลงนี่เนี่ยซีซีจีวีโร่จงว่าตัวเกียร์นี่ว่าที่ได้มาเท่ามีเนี่ยสิเนี่ยเนี่ยงาสิ่งเชื่อใจดีเลยสุระเนี่ยเมียเมียมาเท่าไรเอ้
nga lu lai neo kong kong ji le sa chi pya me so ra saung ji ni lai san amu kai sa ri pi twa ro man nin si ha le shi ywa ma sat ma ni ro ba u tu ma ta cha ywa o pyaung shwe ni thai ne man nin si ha tu ma ye mi kin o ba pyaung shwe ya nia tit si o da ba re kho twa kha ro de ain tit ma chan win o au yo kha myin si pi ro lou chong ao break da lai ne su chu ri o the twin cha kha de pyaung shwe ni thai ya ain tit ma shi ye ba re paw ti o le tu the de tan chang ni ne tan ban tat sin ka yan kha de မန် ပရင် ပေါက်တွေကိုတစ်သားပြင်ပင် ပေါက်များနဲ့သာအစားထိုးလဲလှယ်ခဲ့တယ်။ဦးတို့မောင်ထောင်ထဲမှာရှိနေရသည့်တိရပေမဲ့မန်းနေစီဟာစိတ်မလုံခြုံနိုင်ရှာဘူး။အတိတ်ကသူမအောင်အမြဲတစေခြောက်လန့်နေခဲ့တယ်။တာမီနှစ်ယောက်တည်းနေရတာကိုစိတ်အားငယ်လာတာကြောင့်ရွာခန့်သူရင်းကားလည်းတမားနှစ်ယောက်ကိုအလုပ်ပေးပြီးတော့ခေါ်ထားလိုက်ကြတယ်။ကြာလာတော့ရက်တွေလာပြီးအလီလီလာလာကုန်ဆုံးသွားခဲ့တယ်။အချိန်ဟာအရည်ရဲ့ဖြစ်ပျက်စိုးတွေကိုက
ตีกันได้ยังจะจัดอยู่พี่นี่สามีเปล่าเปลี่ยนไหนเนี่ยแต่มาเขาจะอุลุสุยามีมันนี่สิอาเชคิงอาเราจะจ้างแรงอ่างเงี้ยจะไม่ใช่เอาชัวร์เลยว่าเป็นที่เอาเทรดเทรดขาเทรดเนี่ยวิเวพิจิตรเราไปรอที่ว่ามามันนี่สิรู้ตามีเจ้าประตูมาเก่าเก่ามาตีเจ้าเลยรีจารีอพังคันทารีไม่ดูที่เอเลยง่ายกาลาโก้ตัวเองอ่ะเนี่ยใส่ผิวเลยที่เราตัดตัวตีท่าจ้าระมันนี่สิเอจะกูประตูกามาใส่มือจ้าเจ้า มันนี่สิเอเป็นว่าก็ตายาสาบอยู่เลยวิลุสุยามละช่วยสิเดียวล่าป่าเรื่องมันนี่สิโอช่วยกันเจ้าจ้าตายาเสวยสาใจปูเป็นใจมันนี่สิสุราเลยน่าเป่านี่จะเต็มหัวละภาษาเลยสิเสียเลยล่าสุรลูกพี่ยอลูกว่ามันนี่สิช่วยเล่นเล่นชาวนาเลยค่ะงี้จังเห็นใจไอ้เทม่าช่วยเจ้ามาอ่ะแต่ต้องสั่งงานเองค่ะมั่วสู้บุกตัวอีสุเรตัวมันนี่สิอยู่ใจเปียกใครนี่เลย กูยังว่าถ้ากูเรียนมั่วสู้บุพเพจเลยอะไรเลยเป็นไซเน่เอ็งจะใครเนี่ยเลยนี่นายเนี่ยถูกเพจสิว่าอีเล่ใครมาเลยท่านทำมาเนี่ยยูยูจะจดเดียวเพจตัวมั่วใจเนี่ยตัวเรียเทม่าอะไรลูกกูตั้งยี่สุเรลูกมันนี่สิอาปูบิโรเอชีบีเอลูกสุยามีกูตั้งยี่อะไรมันนี่สิโรเอ็นทีสิว่าอีโอจังพิการเว้นทัดตัวหลังลิชีกูตั้งยี่อะไรจะอู้เดียวมันนี่สิโรเอ็งโอเว้นทัดตัวหลังกุญชาตุพิลากันเลย มันนี่สิอากูตั้งอยู่เปลี่ยนใจหนีไปเพื่อเจ้ติมจ้าเกี่ยมากูตั้งอยู่บ้านในซาพุ่งเดียวลามะส่วนเจนนี่สอนเล็กอะไรไม่รู้ส่งเพื่อใช่อากูก็มันนี่สิอาตัวมาเย็บว่ากูตัวมาเจนนี่หนีไปเจ้าเลยมองนั่นเสียเลยลีบีลีนี่อากับป้าล่าจะป้าไม่เข้าละจันนี่รอมันนี่สิเอตัวเองอะไรแต่มาจะพยายามมาชี้ลูกไปจะคู่ตัวบุตรคุณจังกันลากันเลย จมารู้กูยังเชื่อผิวหน้าตาลุ่มลุ่มเลี้ยงเนี่ยสโลตเนี่ยเอลาตัวกูยังไม่มามาเอล่ามามาสิขึ้นลาเป็นอะไรบ้างที่ลูกเกี่ยสามีว่าขึ้นมาเป็นลูกมะกาวมะฮอลาเอลี่รอมันนี่สิอาตัวเลี้ยงเนี่ยมาตัวสิจะไม่ตัวขึ้นผิวลายอะไรปาลูมาตัวสิจะน่าเลยสุรจ้าวชีเอลี่มันนี่สิเอใส่ด้วยที่ยาไปเลี้ยงนี่มีเอคุณตลอดมาเจอเอ็มมาเจียเลยมะกาวตัวมาเอ็งเดียวเป็นกูยังจะกังวลอะไรลูกทุกทุกสัปดาห์เหมือนมาเลย จีมาเรอไอ้เป็นกุยอาอ่ะไม่ถูกเรื่องเลยด้วยเนี่ยตัวมาเอ๋เลี้ยงเป็นโอเพนเนียชายแต่ชูจันลาจ้าตัวมาอาจจะยังแก่ไปอ่ะโน้ตหาลายอะไรไอ้เนี่ยไอ้แม่กูเว่ที่ยาไปมันจะขนาดเนี่ยแม่เนี่ยจะเจอลูกทุกเส้นเนี่ยไอ้เนี่ยไอ้แม่มาปีได้มันนี่สิอาเช่าชาไทยแลนด์นี่อะไรถ้าจ้าตัวเองอ่ะเลี้ยงไม่เอาเพื่อนนายเนี่ยไม่ต้องเสียลูกนี่เลยต้องนายมากูตั้งยาแต่ถึงสัตว์จะเอาเลี้ยงไปอ่ะไก่เงาเว้นอะไรมันน
ตัวเองก็ไม่ได้ยินเสียงเลยกูตั้งยาแล้วไม่ตัวเองก็หนีมาแม่เนสีอาบาดลาลุไม่ลาเลยแม่เนสีอาทุกทุกทุกเอาลงมาเชียร์มุลูอาบาดเลยลุพี่ไล่เจกูตั้งยาใจไปบาร์เลยช่วงวันนี้เนี่ยลงนี้เนี่ยแม่เนสีอยู่จีนตัวเองก็หนีจ่ายจะน้องมวยหนีไปต้องสั่งงานเนี่ยเป็นมวยหนีบ่หนีมาไกลไปไหมมวยยากาทัดดูจ่ายเลยจะน้องอาต้องจ่ายตาบ่ ไอ้เนี่ยยังไงงานอะไรล่ะมาแม่เนี่ยสิโอยังตั้งแต่เสียดีมาตัวจริงเนี่ยจ้าจะน้องว่าจะยืดจีเรสการีพี่จริงดิอาจารย์มูลรับพี่เอาลากี้บาร์ลูจ้ามันอะไรพี่สิกูตั้งยังไม่ลงมือจีจีอาพี่ตัวพี่ไม่สุราวแม่เนี่ยสิเดียวจุดที่เนี่ยแม่เนี่ยสิกางยิ่งพี่อะไรจีกูตั้งยังเดียววันตั้งเสียงมิวส์วันเนี่ยพี่ตัวเลยกูตั้งยังเดียววันนี้งานอะไรทุบีแม่เนี่ยสิอาท้องเสียงได้ฉันก้าวที่จะลุกขึ้นไล่จี มีกี่เนื้อตัวยังนิสัยสาเร่ปีนี้เสียงเสียดชูชิมาเจ้เอ้ยเอาเงินเงินมาพี่นิจจ่ายแต่จริงจังก็จะดูทุ่มทุ่มที่จะจ่ายแล้วสิ่งเสีย
มันนี่สิเอ็มกินยาโรอปอทักกับพี่อาเข้ามาพี่อาชิคูบิโอเซนาบิพี่เจมันนี่สิเอ็มยาลูจิสุโรเอาเทมาเอเจมันนี่สิเมียตุมาเอ็คเนอว่าพูดไม่รู้ละแต่มีเอ็มกินเนเน่ไก่เนื้อสั่งเอียวเวนอเมโนมันนี่สิเขาเนี่ยพี่อะไรเจตุมาเล่พอเทมาชีเอตุมาเอ็คเขาจะจอมเอพี่เจตุมาเอียวเวนกันนี่มาสบายบ้างว่าแต่เดินสายกูมีตัวเลยกูต้องมีใจเกล้าพี่เม ไม่เช่นที่อาโมลูเอียบอกชาวมาเผาเมลูจุยเปียวแต่เดินสาวเอียเดียวชูตัวเลยเอแกเนี่ยชาวเจ้าจะเข้าติดติดชะชะลดชาไปเลยเจแม่เนี่ยสิอาเจ้าเทเอเจตุพี่เจตุมาเอแกเนี่ยมาฉันเอาใจลีใจไปเลยจงกระเทียนจีจะลงชีเอฉันเอาอโมบอกชาวเจ้าเปียวเต็งเลยเจกระเทียนใจจะคู่มาโน่นเนี่ยเอาปวารจะเทจันแลนแลนเจนทายเอียบอกชาวเจ้าลูนิโอจะกูต้องเอเจ้าจุยเปียวจอนเอเอ็มเปียว ตอนนี้มันเห็นเสียแต่เดินสาวอยู่เปียวไปเลยเจ้าลมเหม็นสัตว์ได้สัญญาแต่ล้นหนีไปเลยแต่เดินสาวเล่นไรเด็ดตาเป็นตัวมาจวดเจ้าล้นหนีเฮ้ตัวมาแต่เดินสาวมาแต่เดินจะบอกกูพัชชูเปียวท่าทางไรมีเอแต่เดียวนั่งกันนอนตำราจีเอล้นยิ่งฉันด่าคนแต่เดียวนั่งกันจะว่ามาชีเอจะเจ้าตีตีอาเนจีตมารีช่วยยาจับเปียวล้มยาวจ้าเลยแต่เดียวพี่เจแต่เจ้าตัวเรื่อยจวดตีแต่เดียวมิงลาแต่เดียวพี่กองพี่เลยไหม ตัวมาจะจบมันเห็นเสียชัดเจนที่ยิ่งเขาเมียนลายถ้าส่วนอุตุมองเลยลุ่มยาวลาบีโบตัวมากำแพงกระเนตเตรียมสายนี่สวยแล้วพลายเจเตรียมสาลุงเกเรชจะประกาศเตรียมสาเขาตีจ้าบีอุตุมองว่าลุงเกเรคนนี้จะแข็งเป็นชาววัดลุลาเกบีเฉลยไหมคนนี้สวยกาลาปัญชาอุตุมองลุลวดแม่เห็นเสียชาวพิบูลงเล่าเต็มหัวละอุตุมองชาววัดลุลาเรศวย ตัวมาสมัจจุยเอโร่แต่กูเล่าหน้าปูตลอดตรงยิงลายไอ้เจ้าพิสุอ่ะมันนี่จะเนี่ยรู้ว่าเว้ยตัวมาเล่นเอาเล่นเอต้าจะพูดแต่จีไรมีเอที่จุยมูจังจะติงเพี้ยนเพี้ยนท่าตัวเลยไอ้ลูกนี่ตัวมาเอ็งเชื่อแล้วบอกมาคุยห้องแต่นี่แม่พี่แต่นี่สูบบ้าสวาดทับบอลลายมาเชื่อมันเอามาเช่นเอวจะส่งตะคุบเบี้ยวจ้าลายไอ้แต่ดูเส้นตัวยามยาเอาแต่ใจเอาคงจะวิโอเช่นเอวเวลาตละ ตัวเบสใส่เจนี่อะไรแต่ที่อาศัยเนี่ยมันนี่สิอ่ะวงกันเองก็ทิ้งอาชาไปแล้วประเด็นจะเข้าจงพูดไปเช่นเดียวงงใจเลยเจตัวมาใจเลยสิไอ้เจ้าคือว่าเช่นเดียวจะเป็นจีเทอโกโก้ก็ตัวเรื่องลุ้นเทไลมีเอจุดเดียวมันนี่สิอยู่จังเลยล่ะสิตัวมาเอเช่นเดียวแต่สิ่งที่เอาเช่นนี่เรื่องเลยแค่สาหร่ายเลยมาจ้าบ่าวใช่แต่จะคือสุดท้ายทั่วไปเลยไอ้ลูกเนี่ยใช่แต่เอ็งเอาใจจะมันจะเลี้ยงบ่าวนิ่งเฉาตัวเลยใช่แต่ พยาพยาแม่เนี่ยสิเที่ยงเช้าช้าเลยแต่เสียงอ่ะลงไปทางเรือกาเรียวไปรู้จักพี่เบียวเองเนี่ยวิ่งลายมาติวเอาเท้ากูเป็นช่างในวิบเช่นเดียร์ไอ้เนี่ยใครเองเป็นปากกาสุดสวยงี้อุ้ยลายเจคุยอุตันเสียมาตัดดีเสียทั่วโบราณเลยคุยเดียร์ตัวมาเองเป็นปากกาเลี้ยบอยู่อุ้ยจ้าเจมเช่นเดียร์แม่เนี่ยสิก็เดินเสียกูเป็นตัวไทยเลยเจตัวมาอันมันจะเกี่ยวยงลงหน้าจอประเด็นจะเข้าไปมาเป็นมีเกี่ยว เสียดาลุงกูจู่ว่าลุงเนี่ยเสียดาแต่เสียงตัวเองพูดนั่งกูเลิกหาเสียมาชุดท้าเขื่อเนี่ยจู่ว่าเลยพนันมาป่าเลยจำเป็นเนี่ยที่จู่เนี่ยเสียดาตัวมาเองนั่งเที่ยวป่าเรียสว่าจู่เวลาเลยไอ้เนี่ยเสียดาตัวมาเองแค่จะกล่าวว่ามาที่กันเนี่ยเสียตัวเลยฮะมีแบบตัวบีเสียดีเอจีมีอะไรแบบตัวเลยตัวมาเองแค่จะกล่าวแล้วก็ยังบอกเล่นเพื่อนเนี่ยแต่เพื่อเจ้าประตูเลย มิมิล่ะมิมิอภิเษกกับอภิเษกเป็นแต่ไม่ใช่เอาอคันจะกล้าเลยพี่นี่สอบเป็นตัวเองอคันจะกล้ามาเตะมาเกะลูกยิ่งจะคู่จะช่วยช่วยเวลาเลยอันนี้ลูกอ่ะอคันจะกล้าเปลี่ยนไปแล้วเห็นจู่เลยมีเปลี่ยนเนี่ยมูลูประตูไปว่าสุราเตะเตะกูเกะมันมีเอาประเดี๋ยวพ่อกูพูดช้าก็รำมูลูอภิเษกกันอะไรเจริญอย่างเพียวๆเลยดังสิ่งนี้ใช่ไหมแม่ตัวพี่พี่นี่กันอะไร ตัวมันนี่กันอะไรอะไรใช่กูติดติดจ้าจีไรเจอะไรอุตุมาตัวมาอุตุมาเองเนี่ยไม่รู้เจ้าสาวให้ขออะไรเจแต่แกรอตัวมาอุตุมาเองยังเอาก้าวสาวมันยังยาบ่าวจำไว้ไหมตัวมาเองเลยใจว่าไม่ใช่สาวกันบูดจะจูกันอะไรไม่ถูกจูเลจิโอรอตัวมาไม่มีนี่แกเลยมาหูละที่รู้ไม่ถูกจูเลจิโอรอจะยามาจะยังชี้เลยไม่มาหู ตัวมาเอ็คเห็นว่าอุตุมาเอ็คเลจีตาพี่เจเลจีเนี่ยพักก็ตัวมาเอ็คเลจายว่าเดินจะสอนส่งเนี่ยอะไรเนี่ยลงหนีเปล่าเวลาเลยอันนี้อายว่าจะพี่ไม่เหม่งเปล่าเกิดตัวเลย
ขณะกูว่าจะเสียใจตรงยี่เนี่ยยิ่งถ้าตัวเราเลยประเด็นจะก่อนลีซ่าใจในใจจ้าล่าเราไม่ติวหวังกันได้ไปตัวเลยเปลี่ยนไปตัวเลยมันนิสัยขณะกูว่าอัตมาตัวมีพิเศษเช่นไงไปเปลี่ยนไปมาคุยอุตันเลยน่าจะเซ็นทรัพย์บอลาเดนเลยอะคุณจะขังคุยอุตันก็เอ็งจีเนี่ยสั่งจะอยากไปกูเลือกอุตจ้าเซ็นพิเศษ มันนี่สิเต้ซงหูเสียใจกว่าลายเอาเสียใจมันนี่สิอ่ะก็เดินใจมาเพราะว่าจู่ๆเพื่อนเนี่ยต้องจ้าชิงเอาไปรอเลวินยูจู่ๆเต้ซงนี่จะเพื่อใจอะตูนี่ดูมันนี่สิเอ็มยาอะพอจะจะมาทำยังไงเอ็งแค่นี้อุตุมาลูกคอยใจอะไรเนี่ยจะมาอะพอจะจีอ่ะอะแค่จะเก่าอะจุยอะลูกชายชายเองเอร่าต่อไปเนี่ยเพื่อนจีไรจ๊อเต้จะมาเองเช่ จะมาทำยังไงมั่วอ่ะงาลุยเนี่ยยังลาตาไม่รู้จริงว่าล่ะลูไรตีจ้าวอะไรเช่จะมาทำยังไงแต่จ้าไอ้ที่ตัวมาเว็บเชื่อมาบ้าเสียใจพ่อยาแม่นี่สิเอ็มมีพี่ตัวเดียวแต่เด็กแค่ทวดเจ้าพี่เนี่ยชูใจไอ้ที่ก็ไม่ติงอ่ะพ่อยาจะยังแค่นี้เลยอุตุมาพี่เนี่ยเสียแม่นี่สิเอ็มจะส่งกูส่งเสริมเนี่ยใจเขมหัวอุตุมาว่าทางจ้าเนี่ยรู้ตีอาบีรออุตุมาว่าจะกูจ้าเนี่ยใจเลยนั่งเงาลุยยิ่งชนะกูจะปามาบ้า อาจารย์อุซีทานาอุสตัวมีเนี่ยชาวไปเนี่ยอาจารย์อุซีทานาพี่ชายเลยค่ะตัวรู้อ้าวแล้วอ้อกงใจแต่สายอาจารย์อุซีทานาก็อุตุมาว่ามันนี่สิมันตีกันที่ยากไปทางสีออกมากวนลงตัวมีพี่จ้าลุงยังชนะไปไม่โอ้แค่สามตัวยาจ้าอาจารย์เปลี่ยนจ้าละจ้าพี่เจ้าไอ้ลุงเนี่ยมันนี่สิตีเรื่องมูมีกูกูตัดตีเรื่องมูพี่เสียไปกันเลยก็ชะชาไปรอไปติงไรจ้าเลย ถ้าส่วนยิ่งมันนี่สิอยู่ประตูตัดจ้าเลยมันนี่สิพ่อเจ้าตีย่าละเลยมันนี่สิอยู่เข้มจีเลยอุจูมาว่าไปลูกกูไรลามตั้งไหนลูกวิญญาณปวานเลยลาตัดตัวละจามาโมโหมันนี่สิอยู่โลกาจีอาเบแทนแค่พี่ปีไรจ้าละอุจูมาบอกช่วงมาเกลี่ยตัวมาเย่พี่จีอาตัวมาเย่ใส่เสียวอเมียจะใส่อ่างเงี้ยเท่านั้นนี่แค่ยามาโหละมันนี่สิอาสวยแล้วเนี่ยอุบะจ้าเจ้าอุบะไปพี่สิเกิดละตีจ้าเราจะคู่อาร์ มันนี่สิเหรอเลวินยูจูเรติเชื่อใจใจนุ่นยังปวงกะอุตุมาว่ามีกลาตัดจันทร์ที่พี่พี่มันนี่สิเหรอและสังเปียกบุเรปวาวิพิจารณาบ่ประเดี๋ยวเช่นพระโลกาสารังกังลิทบกการอที่มาเวปีสงทาวาบีนั่งเสียงพี่เกจาร์เอประเดี๋ยวอาลงกุเจสุมยาจะมาเรื่องประเดี๋ยวอาลงไม่มีลาวาเช่นอันนั้นที่ฉันเองก็เนี่ยเป็นเรื่องจุดสุดไล่ไปที่กันนี้มาเต้นสับปีจันทร์กันรอ คงเลยยืมยาต่อติดเป็นที่สุดเพียงแม้ปลาโลกาสารังกังลิทบกุเต้นสับปีจะมาเรื่องเช่นปุบปุโรพูดมาโต้จีตะคุณีมาสักแค่ชาในใจตัวสาวลงยีกมุนีตะคุอาเวนันีพิจารย์โต้ดาวจีเวกุเชื่อเลี้ยบีเอ็นเอาลูนีใจเนี่ยมิวติจีตะคุที่สาวพูดจะสุยาสิเซนทับีเอ็นเอากมุนีเรียวเปลี่ยนเลยกันทรายปีเกียร์ปุบปุโรคุยเจ้าหนีเรียนยากาโรเจียลูร่างเจ้าเป่าหนีเรียโต้จีตะคุเว อากูรอเอเดียโตอยู่เชียงเลี้ยบีรอแลมพาวโลอามาแลมพาวโลบีเอ็มยกกว่าเตปงเซนชาเจเน่สาวนี่สาวลูกจิงโอซาเจมาพิจิสักแค่สูบไปไหมอาจารย์เจมินเจวันเน่ติดใจว่าเรนเน่สักแค่หัวใจทับีเอ็นเอาอาจารย์มาแลมพาวโลยี่ลงเงาต้องสักเรียอยู่สี่ยี่ท่าใจปูรูซายเร่ไปหูมีก็สักจุยมีนี่เอซ์แลนเซซ์สาวเอซ์สักจุยเน่เป็นสี่ยี่ต้องเสียเราชีสักแค่พิจิ ไอ้ยี่สักแค่มาวินเจอร์เนี่ยวินเจอร์ไม่ตาสุริยาเจ้ากลีดีทูบิโอในทางจ้ากะสักแค่ตะคุโลดูอุ้ยเดียเจ้าเล่าชีเอ้ตอนนี้บิโอวิลล์ข้างที่อาจารย์วินเจอร์ไม่ตาสุริจะจอมยามยามชีเวเน่นั่นสู้ต้องสู้ตาดูข้าแข่งบิโอไล่หนีจ้าเจมพิจิสักแค่วินเจอร์มาเชื่อเลี้ยงตาเรศิมาเย่สาวองชีเอ้สาวองสูบิเมเล่วางเรตเตลลูนี่เนี่ยบิโอเล่าทายอากาศยามมาปาร์เอสาวอง ไอ้เนี่ยสาวองเลยมารอสบายในทางงูแต่ตาเรนเนี่ยเสียใจทาระอารมณ์สิงห์เงี้ยตัวเย่สักเขาไกลใจเลยอยากชี้เลยแต่ในใจเราไกลไม่ลงเงี้ยเดียวเนื้อใจเลยสีเวลอย่างนี้อะไรพี่เจไอ้เนี่ยสาวองกูจะลงบีอันเนี่ยสักแค่เอเล่ปูหูนี่อะไรมาทำไมสาวสาวพี่เจจะลงหูทูทายไอ้เนี่ยเจย์อัจฉริมันเนี่ยนี่เลยเนี่ยยันนี่ใช่หนีมาอารมณ์ตาเรนทำไมสูบีบีอ่ะสาวเท้าใจเนี่ยไอ้เนี่ยเนี่ยเนี่ยมันนิ่มวิมาสาวผู้สาวชี้ วันนั้นอีจ้าจ๊อทำไมเห็นอีจ้าเปลี่ยนนี่อะไรพี่เจมันนั่นโมลีช่องไหนทุรานี่วันนั้นอีอาลงทำไมสาวสาวมาทำไมสาวนี่จ้าบีมันนั่นคือไม่มาทำไมเนี่ยเปรี้ยวสีสันเปรี้ยวทบไปดีโอจะต้มยำยำเนี่ยเต่าทับีโอเปรี้ยวเปล่าเช่าจ๊อเหนียวดีเช่าจ๊อรีเนี่ยสาวเต่าชาราเนี่ย
เอ็ดเช่นเดียวกันจ้างเลยใช่ไหมทำไมสาวสาวตัวมาเปลี่ยนรับเปลี่ยนทรายเองลงงานเชิงเล่นสาวตัวเบลคงนั่งเฉยมาสู้ทายลายใจเอเยเชียงอ่ะมันนั่งเชิงไหนเอ็ดเช่นเอเยค่ะสักครั้งจ้างเวงกันเนี่ยอินเจเนียร์อ่ะตัวเนี่ยจะได้จ้างลูกสาวยามเองลงงานนี่เนี่ยจ้างเวงอยู่อดีตที่เคยวิปีเอเยเชิงเล่นสาวมานายวันเราซื้อเนื้อปีเอ็ดเข้ามาลงงานสาวอีกเช่นเดียว ทุกทีสมองเนี่ยจะวิจัยสัญญาณดิจิทัลมองในไรจะเป็นเอาสักแค่ในแดนสี่เบี้ยทว่าใจคุณเชื่อไหมจ๊ะว่าสักแค่ในนี้จะเอาเชื่อในเครื่องนี้ทว่าจะเป็นเพียงแต่ปุ๊บว่าปุ๊บใจอยู่มองในเนี่ยปุ๊บใจอยากจิ้งอัตเป็นเชิงจุ่ยในเพียงแต่มันมองในเนี่ยปุ๊บว่าเลยสิ่งแรกที่กูพูดไปว่าเป็นเบาการในพิจารณาใจแต่ไม่จางเงี้ยตัวก็ต้องสักกูเชื่อใจ เอรีน่าจะใส่ใจกันอภัยรีเพื่อไปเปลี่ยนเอากู้ใจกูอภัยที่ที่เนี่ยสั่งยาใจแต่เป็นเขาใจเนี่ยมาแล้วเนี่ยเขาใจมาเขาปุ๊บนั่งยังจ้าแต่เป็นเขาบวชจีจุนทาร์เรสจีเนี่ยเขาอยากเจอพี่ตัวปอลุซาจีเรนเล่เป็นจีริโอทูบิโอเลียร์อ่ะเอรีน่ามีนี่เปลี่ยนเอากาตงลีซีเดนเนลัยเนี่ยมีเพียงตัวมีพี่เจเอรีก้าเขาปิดตาแต่เป็นจีริโอเขาเทพเขาพี่ก้า ก็ไรเนี่ยมีแต่การจีเรียเต็มสังเบียดเตียร์เลยแต่เป็นจีเรียจะเป็นมีจะเป็นเลจานี่ปุ๊บว่าเลยแต่เขาสักกูยี่เบียร์อันลุงจีมาเลยเป็นจีเรียบริษัทเนี่ยใจเลียเปียร์อ่ะเป็นไงเลยลงไปจะพิการเชียเป็นยาร์อ่ะบริษัทจะเช็ดทุเรียนเนี่ยมีการนี้จะเปียร์แล้วหนอเลยเป็นเลยตัวเนี่ยมีบริษัทเนี่ยทุเรียนนี่เลยยี่นี่ตัวเนี่ยค่ะยี่ทุเรียนจะลาเปียร์ตอนนี้ยังมีกูเก็บเปียร์ทุเรียนอยู่ละ ในบางเมียสาวเปล่าอย่างนี้เลยลูกเราต้องไม่เอาเดียดตอนนี้จีมาอะคือเราปอบบุรุษเลยใช่ไหมจะนี่จามยาเนี่ยจะต้องกงตัวอีกเช่นเดียวจะเป็นเมย์เชียวแลนซี่เนาะไม่ใช่มาจ้วนไหนเนี่ยจะเป็นบางเมียสาวเจนี่ดีเอ้ยเนี่ยจะนี่จะปีสองปีอ๋อสักครั้งผมยังรักใจจะนี่จะปีสองหน้าจ้าสักครั้งลุงเอรีกีตาร์ดีดูอ่ะดีใจแต่เช่นหน้าท้องเนี่ยดูแต่เช่นสุดดูเลยใช่ใจสักครั้งด้วยมาแต่ลุงเนี่ยมีบางจีวีผู้ท้าใจ แต่ตอนสาววัฒนาปารีตุริยาเล่ตอนสาวเลือกจัดลูแต่จีบไปเว้นเจนริยาโรยินดีจะอุตส่าห์ไปอยู่ชาวเตชยาเปียวสุนีจ้าอินเจเนียร์ใส่ใจเหมือนกันริยาโรซึ่งอินดีใส่ใจสารนี่เนี่ยเชื่อเรื่องสารเจนเลือกชาวนี้ได้จ้าสักครั้งจะคู่ลงอุตส่าห์ไปเว้นจ้าสักครั้งเจ้าหน้ามาเจ้าลงสาวท้าไปอยู่มีเสจิมังทารีมีเสจิโอยันนี่ชาวนายานี่ใส่ใจมังไปอยู่แล้วจะนี่มันเนี่ยงานไหนมามีเสไปเจ มีเสไปผู้เนี่ยมีเสกูสังผู้ด้วยยาสังเดียวกูอะไรจะทายไอ้ตัวยาสังใจเนี่ยน้องนี่เอลูกเสียมุมดูปุ๊บดีเนี่ยมีเสสาวไหมมาหัวละแต่ไม่ต้องเนาะไปยังก็อธิบายได้จ้าปุ๊บว่าเลยจะสมต้าโตไปยังว่าสักแค่มาเอลูกตมาริกูอุตส่าห์เลยเอลูกตมาเก่าไม่เพียบหรอกแต่ก็เช่าเสียใจนี่ไปยังกูสักแค่จ้าเองแค่มาอาซาเอาที่ทำไมจะส่งดีซาใจ ปุ๊บรู้เลยเอ็งทำมาสิลูกพี่ลูกดีจ้าจ้าแต่เสียใจลงกูสาวไปทับไปที่ยานี่เนี่ยแก่ใจไปไรมาในทายาเร่ลูกพี่รีอาเนี่ยนิสัยเอเจกลี่จะควรจะพลาดตั้งแต่ใจแต่เช่นสุดใจแต่ขาดใจไปไรอัดเรียนเพย์ใหญ่แต่ใจยากูน่าอิทุโรอาลองลุสุขเวบีเพื่อเจ้ปุ๊บว่าเลยจะมีตะลักกูชูบีอ่ะมีเสด็จอันนี้อยู่ลาเคเร่มีเสด็จอันนี้มามีกูรีเนี่ยย้อนเนี่ย ปู่บัวว่าเนี่ยพี่เราทายเขาจะคุมมาทายอะไรเจ้เอ้ยเจ้กูยิ่งแสบว่าเกินใจกันเลยปู่วันนี้เส้นอะไรพาทุเรศกูเย่พ่อแม่ทุบเอากว่าอีสิบ่ามีเสียงเนี่ยเต็มแรงมาวิมาเชื่อเชื่อเกินใจกันเลยสักครั้งฉันจะอยู่ในกะเหรี่ยที่สาวทาร์สักครั้งโอ้เนี่ยกินยากินชาทายอะไรสักครั้งด้วยมาจำบุตรสักเรียรินเนี่ยสักครั้งเว้นใจเนี่ยพี่สิริชิโร่เป็นลูกมวยเสียบด้วยกินชาทายอะไรเช่นเจ้ สักครั้งฉันจะอยู่กูรอแต่ลงนี่ว่าแกจะเนี่ยใครเอามาลุ้นยังแข่งกันทาร่ะกูเอาลูกเจนี่ก็ตอนนี้ลงนี่จะเกิดมาอยู่ปุ่มชาทายาร่ะจะยังลงสู้รบเป็นเสียอีกว่าเนี่ยเนี่ยพ่อว่าชาบาร่ะฮะกูยิ่งแสบว่าเลยเกิดสองยังเกิดนี่ละไปยังตีตัวเองล่าสับเช็คแค่นี้เอาไหมชาบาร์กว่าไอ้เราเล่นเข้าเบาไอ้เราเนี่ยเอาตาสกาลีเปล่าเลยไอ้เช็คกะลีต้องไรเนี่ยเชิงเชียวนี่จ้าร่ะ มีสักการสิ่งมีล้านสุราจะเช็ดเช็ดท่าจีอย่างตาเชี่ยกินแต่มาเหรอกินเจลีปอดเจ็บเหรออันนี้ป้องเว้นเจียวจะมีเนื้อทุจริตเลยโหน่าทีน่าเกินเลยเหรอเปล่าอะไรต่างเหล่านี้อ่ะอันนี้จริงเปล่ามันไม่ตีเอ็กวิวแต่จีอยู่จ้าไรใช่กูยิ่งแสบเนี่ยปุ๊บปุ๊บก็ต้องเปล่าน่าเสียนี่ไรจ้าสักการจวนคุยมือมิวท้าไปไหม
อันนี้อุตส่าห์สักครั้งเปลี่ยนติดต่อจีเซียแต่ผิดใจปู่บัวแล้วก็นายกูจีไรจ๊อเฉยๆยัดจะนายข่อยเอาสิเนี่ยบีต้องคุยอุราเปลี่ยนไหมกว่าเขาไม่เทนี่เดียวจะยังไงเนาะตัวพี่นี่เสียมาบีตัวนี่มันเลยมันกันสักครั้งเชื่อสิโยกูลูกเดียวกันตัวกันเนี่ยจบไปแล้วคงเส้นละอันนี้เราไม่ใช่จีทาร์เอ้เจ้ากันเลยเอาน้ากูเว้นตัวเดียวเนี่ยตามยังไงจ้า เนี่ยเราอ่านหัวเตียงไปแล้วขณะจานยังเดินเดียมากูสั่งบอกว่าปู่บัวมีสาบเพียบอะไรเด็กปู่บัวเลยตู้น้ำมาท่องท่าเรื่องยิ่งเจ้ากูก็อยู่ไรไปกูสั่งบอกว่างั้นจีนเอาดาวอัตตาอยู่ไรกันจะมีสวยกันไปแล้วทุกๆลีลาเข้าใจมีเสียงท่าเรื่องเดียมาเสบิกันน่ะเจ้าเนี่ยเจ้ากลีเพียบแล้วเที่ยวข้าจะว่าเราการยังท่ากันอ่ะพอไปหัวเราะวันนี้ก็เจอริเชลลูบีลีเบลลีจังก้าท่าจ้าเจ้าเนี่ยกูพอเตรียมไปแล้วแล้วมีอะไรเนี่ย อะคุณรองคุณน่ะเวลาเรตัวมันมีอะไรจ้าไอ้ตัวลีเบลทาวีปูนี่เซ็นพี่เมลูอยู่ซาไรเดกูเซ็นบอกว่าเจ้ากางยิบกันนี่ตัวเมลูเล่นเฉยๆพี่อะไรได้จ้าปู่บัวเลยเจ้าเซ็นยิบกันนี่เป็นพี่โอลากันไอ้หนาวกูเซ็นบอกว่าแล้วกูจะเช่าเส้นสีเท่านี้บีน่ะแล้วเช่าต้องเช่าเช่ามาอะจู่ๆพี่พี่โอเจ้าหัวอะไรจ้าเฮ้พี่เอาตัวอะไรตัวนี้เอาเจ้ากูเช่าจ้าป้ามาไม่จุดหรอ เจ้าต้องรีบไปชาใจมิเซ่จุยงเลยวินจีเลยป้ามาทุกๆจะจำมาจุยยาวกูเซ็นบอกเลยกางกงนี่มิโยติจ้าจุยไรเจมฮอลล่าติจ้ารับบอกกูอีเซ็นพอยาลูมาลูเสียบยาสักครั้งจุยเชื่อในทายองดามก้าจะมีใจในท้องท่าจ้าเล่นเทนี่เอ้ยเจ้าจุยมาชงปูจุยลูบงคู่สี่รีป้ามาจีจีมามาไม่เชียวเอ้ยเจ้เนี่ยปีต้องยาวละอความาตาวินเจ้าไล่กันจะทุ่งสีบยา อันนี้有别端的嘞，都是米亚玛丽，都是你要嘞，随手推表出布尼家人。哎，这都是些个特别菜，三个月之内是哪差的尼亚尼玛，但张靠等我张来家人。高三包布布，但张靠等我拿水泥米的。李姐瓜，这都是个骗你阿妹。哎呦，表来表，都是你要嘞，但张靠等你要别端家人。但张等李姐细细看，哎，你也是个特别特别，为着你阿龙对他家人。 สักครั้งอยากเจอวันลาจ้าเช่นเช่นเราไม่ชอบเดียวกินแต่มารีอาลงตีชาจ้าเวียนสุรีวันจันทร์ที่อันนี้เส้นลาจ้าเวียนสุรีวันจันทร์ที่อากาศกินเจ๊กลีบวานนี่เปล่าแต่เจ้าสมบัติเข้าเนี่ยเวียนพับสีตาเลยเวียนกินแต่มารีอาสูบีมีรอเวียนเลยที่เปลี่ยนกันเจเวียนอาลงเจ้าเล่นนะเจ้าต้องเล่นนี่ไปยาวเนี่ยจะเช้าวันจันทร์นี่เช่นเช่นจะตีจ้าเรนี่ชาวลาจ้าตัวอีเบตาเลย ไอ้ข้าจุ้ยสุเรตัวพี่ลายดิลูกบ้าจุ้ยอ่ะป้าตัวเช่นนี้สุรานี่เองเอาท่าตัวละไอ้เช่นมาจะนอนเล่นเกมเจ็บปวดจะเปียวโอ้ดีๆเป็นวินจิโอแต่มีเนื้อทุ่งจีบาร์เออไอ้ข้ามาคุยอยู่แต่ในใจไรจะเปียวลูลูลูกางนี่ลิงอาชอบก็ต้องที่อันนี้พี่ถอดละละอ่ะสักครั้งเช่นสิโยกูรักกันในคอมพิวเตอร์ไรจ้าเลยเนี่ยตัวคงจะเปียวเสด็จชะตาเอาน้ำมาเปียกเวทตัวจ้าเลยเนี่ยไปยาวอ่ะไม่มองจงไรเด ลูลูลูกางสุรไม่รู้ติดจำไม่จุยไรอยู่ละจะนอนจะมีเนี่ยติดชาทุ่งจีบาร์เอ้ทำไมไม่พี่อ่ะเชื่อเนี่ยลูกยิ่งคุณเอ้ไปจุยไรใช่ลูลูไปเล่นชอบพี่อ่ะบ้าเอ้เอ้ก้าวมีเลยแต่สักครั้งละว่าลูเรียวไล่พี่อ่ะจะที่ไปเลยพี่เอ้ก็ไว้ใจเนี่ยเราเอเจนซ์ซื้อซีจีจ้ะจะเนี่ยดูเรียวเราเสียจีวิทารเนี่ยไว้พี่อ่ะชาใจอ่ะเสียงเดียวจีวิจะทารเนี่ยมาเสียจีวิจะซีเนี่ยจะซีกันเนี่ยจ้ะป้องยิ่งจุยจ้าหนีเล
ไปยิ่งโฮโฮมาโฮมาลุยยิ่งจะคุยอ่ะมีแต่การอีเดซี่เป็นหนึ่งจามาเวนี่เลยอ่ะตัวอดันเจ้าท่าไปอ่ะสักแค่อป้าว่าพักกูพี่รอเลยสักแค่มาเอาไว้ปงเส้นชีไปอ่ะอป้าว่าก็จะเป่าเทตาชีเวจันนี่อาลงเลยไอ้ลูน่ากูพี่ไล่ใจมีอย่างไรมาไอ้ลูจีอาร์ไปไม่ป้าป้าเนี่ยพี่ไปอ่ะอารมณ์เลยเปลี่ยนเลยตัวพี่ไล่ยิ่งไอ้ลูอ่ะ สักครั้งก็ป้าว่ากูคงจะไปเอาเปล่ากูตัวเราตัวอาลงเลยมองเป็นดีใจไอ้เจ้จะพ่อพงเนี่ยแต่จ้าเลยชอบเย็นอ่ะสักครั้งจะกูรู้มีมองจ้าตัวเลยมีเสื้อผ้าพี่จ้าเลยฮะไอ้เรามามีเสื้อกูพี่จ้าเรามีเสื้อเทม่ามีกูลงในอุบิโอทันเนี่ยสักเป็นเสียลาบ้าอ๋อสักเป็นเสียไอ้เราคนไล่เจ้ามาสักเป็นเสียเรียลายเอาไปอ๋อมีเสื้อกูจ้าเลยไอ้เราข้องข้าใจ Mijaro Ubya, Adiga Yejire Seipan Tukupya Sidoara.
Sekhan jauhin khan le. Sekhan aku rama apu bisi mishi ula. Mishi usia, kahadra apu bisi di shibi me, misa ye di say pangaro, toyong ne piya khelo apu mishi usia. Eh, kao ma bi kwa, ta so ye di nyaro da di wadi ane ni cha. Mibong ni po biyo kenta maari sa saan cha. Mana yong zau gu piyo biyo apu bisi lan yu bi me, di nyaro di khan chao. Ari lo piyo lai da chao, lu su kwe lai chaare. Terumnya tuh ke arah jauh lo, wujudnya dia tiada demi untuk sepeni jari. Nampak ni lo, bubur luah, yang kena sang jalan aja, lalu semua melu. Sekarang mata, air salai ni cengkau ni. Terus, yang tuh ke arah luka wilayah ni awal tuan cipu, area ni ama, ni apa pion ni aja, luci ya teku, tiada tuh ni aje. Cia, si si nyomnyo pade, lulu bete ni gua. Tuh sekarang siro tembok si arah laku apa me? Ha? Lusung itu nama luni ni ya nilo lah bayang ye. Kena mai lah kau maro jadiwa si esro. Ani ya luni mia mana kerja jual biro sekarang ni wen biro bawang ni telah bay. Sekarang tawin kene bayang lo adu adu senar time ni cara. Dah soi sekarang ni bapa kita macam lo mabo bayang ye. Hode, abah si senai bami. Bayang ah biro lai biye nak deh tu macam tuan buat biye senai de. Tapi me nak biye lai biro. Tanya siapa yo? Misa kisah yo, baju le. Jauh kuna awe dia atain sekarang ni satu lagi do terus si malay ABC masih upi ni ni le. Nau ni ya tanya lau cai, canggawan ni dua kali lapu si ye. Aino ABC yo tebi lai melu piore. Dasu ini cakap apa? Bayau a kongan ini piore lai je. Nau tanya ya suin awe jam etene bayi. Bubu awe ni le teme sabi yo ingkian buat jual. Tapi me te tu ya pula aja. เจ็บอยู่ทั้งหลังเลยสักครั้งเดียวมาวันนี้พี่เราทารีคงเดินเลยแต่ตอนนี้พี่เราทารีคงเดินนี่นี่อันนั้นสิเนาะไอ้เหี้ยคงเดินเลยมาดีจะพี่พี่เนี่ยไอ้ไรไม่รู้ส่งเพื่ออะไรเจ้าชาติอยู่ตัวปูหลังนี่เลยสูบไปไหมมัวชวนมาลุลุเนี่ยเอาเนี่ยปูปูเลยเลี้ยงเลี้ยงยังไม่กันเนี่ยพี่ตัวเลยไอ้เจ้สักครั้งเดียวก็เลยเวลาเดียวจ้างไรชาบิโอลูรีปุ่นยังปุ่นยังเดียวเลยจ้างไรชาจ้าปูปูว่าเลยไอ้เนี่ยก็เนี่ยเล่นรู้ลาบิโอ
ตัวเองเลยมาโรกูอีสุเรวินเจนเดียวกับช่วยสิริเปลี่ยนไปก็ยังกระเด็นเพี้ยนเนี่ยพอเพี้ยนจ้าอะไรเนี่ยกูอีตัวเองมาจ้าเนี่ยจุกเกลือสูบเลยเนี่ยฮัลโหลจ้าฮัลโหลตัวเองเสียลุยเป็นเลยจ้าตัวเราตัวเราเอาการเนี่ยมีอะไรนี่เนี่ยบอกเปล่าอะไรเช่นตัวน่าจะต้องบอกมาจ้าให้เด็กเอาตัวจีแม่พี่เนี่ยเอาตัวเลยจ้าเลยกว่าเฮ้ยไอ้จ้าเป็นยังตัวเลย ตัวพี่เจนี่อะมาแต่ช้าดูเลยสิเอ๋กว่าแต่ช้าดูเรียรอเจ้ามันจุยเอาไอ้เนี่ยมาเลยจ้าเชียร์รีพามันจังเก็บเอากว่าทุกทุกสันเนาะปุ๊บไม่นู่นเนาะงาเจนที่เกี่ยวกับมิจูตาเอากว่าเจ้าเจียทุกช่างเล่นยาวไปพี่ยามิปุ๊บว่าเลยมันจุยเจ้าไปเนี่ยเขาตาเกาหลีไรเจ้ากูอยากรอคุณที่เจ้ามาพี่เดียวไอ้ลูกเนี่ยยาวแค่เปล่าเนี่ย เชื่อเรื่องสั่งจุ้ยสักครั้งตะคุลงวันจันทร์นี้สู้วันนี้จ้าเลยเชื่อเรื่องสั่งจุ้ยมามีกฏิพี่เอาไหนหนุ่ยทุนท่าตลอดอาตุ้ยเนี่ยจะมีกลีดีกูเลยทุนท่าใจเก๋อารมณ์ไม่น่าถามมามีสักการะพี่ไม่อยากเดียวต้องเลี้ยงเราตัวเจ้าไหมอาจารย์มรุอารมณ์ตัดที่วิญญาณในนี้จ้ะสักครั้งมามีบุรีพูดท่าจ้าไหมเราไปรอกินทมารีเต้าสามลูกไปเนี่ยติดที่จะกินสั่งจ้ะกินทมารีสิโอกินเลยบุกินจะคุยจะคุยเลยซีเซนไปท่าเลยเจ้ากูรันอุ้งซีบีรอกิน
ตัวเองแค่อุ้มอยู่ป้าจี้เอาข้าวสารไปรอแต่เช้าวันจันทร์เสียเอาแค่ป้าเองก็สักครั้งตัวเองนายจ้างตะขาลเล็บไปรอกินแต่มาริโอซิซิอาร์เลยนี่เลยกินไปมาเอาลูกยาอย่าว่ากินสองยาเป็นอาโมลูอารมณ์เป็นแบบนี้ใจกินแต่มาไม่เข้าใจวันจันทร์นี่อะไรกังกังไม่เย็บเป็นเนื้อนุ่นจะจานนี้ใจอะไรไอ้ลูกเนี่ยยาจะนายทุลาบิเสียมอยู่นี่แค่ว่าล่ะจะไปตัวอะไรไหมมาเข้าใจไปย์ ไปยาวอะไรก้องขาเลยไอ้ลูกเนี่ยเชื่อเรื่องสาวจุ๋ยไอ้หมอจ้าหนีจ้าเลยเกมเพื่อนโน้ไล่จ้าไปอ๋อเกมเล่บุตรช่วยล่าจ้าเลยไอ้เจงก้องเก็บบอมาเกลือหนีจ้าเสียหน้าไปเนาะสักครั้งจุ๋ยมาชี้เสาหนีบจ้าเลยตัวมูรีพี่ตาจ้าแต่เจ้าสาวช่วยล่าเลยเจ้าเกลียดตัวลงจีพี่แค่จะมาเข้าไปเนี่ยสู้ไล่เขยไล่พี่เนี่ยจ้ามูยาตัวจ้าเลย เกมพ่อใหญ่เลยนิสัยยาเจ๊ใจกูคบอยู่แต่หัวหน้าสิ่งนี้เสียมอยู่
sekian apa kali pida pida meja. Kek, alam he sekian apa gua tua jame, mending ala tuh ini sota sota. Air lo biar biar, kek punya sekian apa gua pida. Kiri a muiya dulu jani aja, kek punya gua le kiri laman ore. Teri a tuh ya nuni jare turia le, apin om tuh ye tipe ne jini jare. Kek punya le kek emang kan biar sekian apa gua pida. Air ni ama kek jare turia si biar. Aye, kita mana uale sekarang sensiu ama wendy cari. Betul ni pilih ale. Mati usia, apa yang ni pilih ya? Semini lau ni lo sekarang terkulo nyeng dah tua. Gary macamana role? Aye, ama sekarang tu ya luri tua lah. Sekarang tu yang dalam makan siap jauh sini keli de, amya apa cari ya? Bubu le Gary macam ama apa yang tua kira? Shelley sama luri suwe ni cara. Gary, wajah alam ini nak tahu apa? เจ้าดูรอบ้าแม่มาตีเลยใจใครมัวแค่นี้ยาบีที่เราบลูเราจำเลยเปล่าเส้นทางทางเราเชื่อเลยเปล่าจ้าเจ้าดูเปลี่ยนใจไหมเปล่าลูกเดียวก็เปลี่ยนเลยก็แล้วตีสู้กูทำเปล่าเลยเจ้าดูเปลี่ยนใจไหมเปล่าลูกเดียวก็เปลี่ยนเลยก็แล้วตีสู้กูทำเปล่าเลยเจ้าดูเปลี่ยนใจไหมเปล่าลูกเดียวก็เปลี่ยนเลยเจ้าดูเปลี่ยนใจไหมไปยังก็เก่าใหญ่เลยเจ้าเก่าไม่เลยที่เราขาดแล้วเนี่ยดูสู้ท่าว่าลีกว่าเชื่อตัวเรียลีกว่าเอ็ดเต็มเ
ลีกว่าเลยเขยในเปียบเอาใจไหมสักครั้งตัวยานีวันจันทร์อาลงยาดันเป็นเบี้ยวเอาให้ไล่ใจอันนี้สุอาชอบจ้าตายเลยแล้วไหนกันไหนเนี่ยช่วยรีมูลูอีอาจะจ้าหนีจ้าสักครั้งตัวเจ้าตีจ้าเรียวสุสังไล่ใจวันยันเจ้าตีอะไรอันเต็มเพียงท้าใจลีกว่ารอลีกว่าเล่าตาชีเอปุ๊บว่าสิมาเลยช่วยจูลีกว่าอีตั้งเลยชีเอลีกว่าทำไมล่ะจ้าเมนูเล็ดเดียล่ะ เจ้าแม่เจ้าสามพี่พี่อ่ะมั้งปู่ว่าไอ้ลูกพี่อะไรพี่เอ็นเอาทำไมซาสาวเดินมาเชียโน้ตสีบุกคนตะโกเชื่อเรื่องสาวานี่แล้วพี่รอพี่แค่พี่อะไรใจไอ้เนี่ยสาวเงินนะคุณอาจารย์เงินวีเลยก้าวมีลีกว่าตมารียาติชาที่อ่ะเปล่าเนาะไอ้เนี่ยตัวเวจันนี่จะไปน้องเพื่อเชื่อสิ่งกูที่จะต้อนจับพี่รอเชื่อสิ่งนั้นมาเนี่ยอยู่ท่าใจเชื่อสิ่งปอดจะปวดลีกันอยู่เลยอาจารย์จะต้องรีเนี่ยใช้ไรใจ เกลงนี่เจ้าเจ้าเหนียวเลยเส้นที่อันนี้ท่านเนี่ยเชื่อสิ่งอยู่เอาที่มาป้องท่าไรใจยันนายทูบีเกลี่เจ้าหน้าเบียนเลยไปอย่างว่าชาชาเฮสุบิโอเอาให้ไรใจเอริกาเชื่อสิ่งนั้นกันลุยอาลีกาบอกจะเปลี่ยนเอาเปลี่ยนเชื่อไรใจจะมีเรื่องเนี่ยเปลี่ยนแล้วทูไรใจอันนั้นเป็นเชื่อสิ่งว่ามันยังไม่มาดูแต่เรื่องเชื่อดูแต่สิบปีเช่นนี้จ้ากันตัวเรียวเกลี่เนี่ยแล้วมีป้องนี้ใจ ป้าจี้เอาอะไรพี่จ้ารอลูกพี่อะไรจ้าเนี่ยวันจันทร์นี้อะไรเชื่อสิ่งบ้านนี้พี่รอเกลี่เนี่ยแล้วพี่จ้าเองจ้าเป็นไหมตัวพี่จะเจ๊เกลี่อะตัวลาพี่จ้าตัวเสียวเต็มไม่เช้าเกลี่ไม่เช้าผู้บ้าเราเลี้ยไม่เชียร์น่าเลยกว่าไอ้หนูยี่ตัวใจเกลี่เราเลี้ยแต่มาเรื่องนี้อาจจะไม่รู้พี่จ้ารอผู้กว่าเลยลีกาบอกจะเปลี่ยนเอาตัวพี่เนี่ยตัวเองอามาเนี่ยอันนี้อันไหนอย่างตามยี่อะไร จะมีเนื้อทุเรียนเข้ามาเลยดูลูกอาตมาจะยาวไปเนี่ยมีตัวแค่ตรงนี้ลูกไม่นานนี้อ่ะไอ้ยาลูเรียเลือดสีเดียวด้วยกันด้วยกันเนี่ยเราเลือดสีเดียวมีพิษแค่ไหนจ้าปู่บัวเราเลี้ยงกันเนี่ยติดชาเชิงไรเจ้าลูกจะไว้จีเรามาลูกที่เอาเหยาะเชิงไว้ไรปีรอแม่ไม่รอพิษชาไรจ้าไอ้ยาลูเราสั่งว่าเจ๊จีแม่ไม่รอไอ้ลูว่าฉันจะตายไอ้ยาเปลี่ยนชาไรปีรอเปลี่ยนพี่นี่เปลี่ยนเนี่ยที่เราที่เหยาะพามันมาพิบู เซมินิกันเปียร์นั้นพี่แค่เปียร์น้าไอ้ลูกลายเอาพี่แค่ตัวเรียชัดเจนสุดลูกพี่เอาไปตัวเราเลยวันจันทร์นี้อะไรเกมแมนพี่เอาผู้ยาวในตัวเรียเลยสิจ้าไอ้คุณเอาเชื่อเรื่องสาวมาลูมิสุรอไปเนี่ยสักครั้งเลยมาเชียก็เลยจีมาบีบงจีพูบีเอาสุดท้ายนี่จ้าตีสาวเราโดนได้แค่นี้อะลูริมหกูมาเก้าสัวนันนาบัวได้แค่นี้จ้าเราไปสักครั้งจ้าวเองแค่อุ้มยัวกางแค่นี้บีพี่เจ้าสุ่ยปลุกเสาร์จำเลย อาลัวเลยที่อาทิตย์เสร็จพี่อ่อนใจไปยังก็ไม่เสียงวิจุดเจเจเนตุยไม่เสียงปุ่นเนี่ยที่นี้เราที่แค่ไรจ้าไหมมันได้ยาวเองเนาะน่าจะว่าอุ้งเสียงเป็นเพียบเปียไปยี่จีอาหน้าจ้าไหมไปยี่ชุดจ้าไหมอันนี้สัวเลยไอ้เหี้ยเจ้าเล็กแค่ไรเจ้าไปไหมลูเนสุลุงเอจะโตมีมีอารมณ์โตได้ไม่ใช่ไหนเนาะโอ้ยแต่ยังพี่พี่ป้าพี่พี่เจ้าโตมันจ้าหูที่จะขาดไรเจ้าโตช่วยใช่ไหมแต่จ้ารอประตูมาโตมันจะจ้าเนี่ย อคุณนี่ยามางาจาวเองแค่สุรงาสกาวนาแค่จ้าไหมมารูบายยังเปลี่ยนใจแล้วจ้าไหม
ลูกสาวเกิดมาอีกชาติหนึ่งไปแล้วจะเนื้อตุเรียนเราเปลี่ยนใจเราลูกสาวก็ได้ไปเมื่อเช้าสิ่งหนึ่งนี่เรามีตั้งสูตรนี้ทายในเจ้ากลีริมาเราประตูมามันนี่เจ้าเราจะตุรุนี่ทายบุตรสิ่งเป็นนี่อะไรยาตัวไหนทูบีเก็บไว้ในเจ้าเนื้อตุเรียนเลยเชื่อเสียงเนี่ยทำให้สาวสาวจะมาไปเอเซนี่จ้าโมเรโมโลอีนี่มัวตุลุลาเรลีไอ้เจ้ตรงตรงตรงเนี่ยแต่เป็นเรื่องจานี่อะไรเจ้าอาโนเลนุลาจ้าเร เราจะเข้าลายเอาเพื่อใครจะเจมี่ลีอากูจะเข้ามารออันนั้นเป็นเชนซิโอเนียมเขาเป็นเนี่ยยังเป็นเชนซิโอกันเนี่ยลายเอาเพื่อใครเจเอรีเอ็มยังเป็นเชนซิโอกันเจ้าเนี่ยปูนี่เบียวเอรีเนียมาชีเอเจ้ากูรอมาเชื่อเลยอาเดียวป้ามาเปลี่ยนมาเล่าจานี่รออากาเกวี่ยูบิโอตันนี่จ้ะตัวเชนซิโอเร็วเว้ยมาลายเบาอู้อ้าวเอาเปลี่ยนเนี่ยเทียนี่อโมรีเอามาอากาเกวี่ยูท้าจ้าเลย อะไรเจ้สู้จีนลูกคนเลยสับเปลี่ยนเสียงเนี่ยลุงเอ๋สั่งอาชาวตัวจ้าวเอ๋กันเบียนเอาตัวเอ๋ไอ้สองตัวเนี่ยทั่วลาจ้าเลยต้องเธอตาเบียร์อยู่รับบาลกันจีรีใช่เปล่าทายเพื่อเราทายไอ้ชาวเนี่ยเกลือนิวก้าวไปเปล่าทั่วลาจ้าเลยสู้พะล้มลุ่นเลยเสียรู้มาทรายนี่เดียวจะนอนรถทับเปล่าที่ก้าวนิวซ้อมลุ่นนี่นี่เบานี่จ้าเบาเปล่ารู้เราไม่ส่งไหนสู้รู้ว่าลีการีชูเปล่าเบียร์เป็นเชนซิโอสิโอพี่ตัวจ้าเลย ไปเอาเนี่ยเกมพยาเลยตัวนักการีพี่เลยตัวจ้าสู้รู้ว่าเชนซิโอกูลีการีท่องเที่ยวไปเนาะลีการบอกจ้าเชนซิโอจะพักกูรักกันเนี่ยคงจะไล่จ้าเลยอันนี้เนาะลูซูเปียวใจนี่เนี่ยก้าวไกลแล้วก็อันนี้ลูโอจิซิโอพี่ตัวจ้าเลยสักครั้งตัวยาลูเรียเลยจะมีเนี่ยวันทูปีจ้าไปเนาะดีกว่าตมารียาเลยกูเปียไปจ้าเลยอันนี้ลูโอจิซิโอสู้รู้ไม่ชอบไม่มาเลยอันนั้นเจ้าเนี่ยแต่งซิโอจ้าไล่ชาร์เลย แต่ยาจ้าแต่งเพียบเดียวเจ้าจุยาจ้าอีกจะก้าวเข้าทางเราเลยจ้ายาสังอาเป็นคนเชี่ยวเปล่าลูดิอันนี่ว่าเจ้าเมียงะเมียลงจีดิอาเลยนี่เย็นนี่รอละเอ๊ะเอ๊ะกูกูลองจ้าอีกว่าตัวสักแค่นี้ลูดิอาเลยเอาเหี้ยบย้อนไล่จ้าสู้ในพยาเจ้าจุยโรชัดเจนตัวจ้าจ้ายาเลยเจ้าจุยอันนี่เปล่าสักแค่สิบปีละเลยสู้รู้พยาเลยเล่นเล่นเปลี่ยนเนี่ยสักแค่สิบปีจ้าเราละ จำไปไหมสักแค่เราเว้นปากมือเชียวเชนซิโอจีตันชิบิโอไอ้เชนซิโอจีมาเลยมีเนี่ยเปลี่ยนเปลี่ยนเลยเลือดกูมันจะไหนน้ำมือลูเชนซิโอน้ำมันแก่ในใจจ่ายยาจะไม่ยอมในเอามาเอาไว้เอาเนี่ยในเอาจ่ายเรียวเทียนเทียนช้าๆด้วยเนี่ยนี่อะไรจ่ายมาสักแค่สิโอจะพี่พี่ละจำไปไหมสักแค่นาทีมันลาเราไปเนี่ยแต่ชะตาให้เขาเปลี่ยนเอาโตจุยโอเปลี่ยนเลยเว้นพี่ตัวเราเสีย เจ้าดูมันเล่าดูเปลี่ยนห้องไหมเล่าเลยทั้งสามทีมีเชื่อเรื่องสาวน้ำมาเปลี่ยนไม่ตุเรียเจ้าปุ่นในแดนสิ่งนี้จ้าอเมียสัวอัตจีเอเวนเจนี่เพียบเดียวตัวมีตาสุไลลายเอาหนีจ้าเจ้ากะลีนี่เลยเป่าเวนจ้าเลยแต่สักแค่เราจะย่าเราไม่อยากตีอาโมลูไอ้นี่เราเอาลูกมาเส้นไหนจ้าเราอินเล่ขมยาเราไม่ได้เจ้าสมาร์เราไปเจ้าไหนมาเลยเฮาบิลี่ขมยาเราทัศน์สายอยู่คงบอกจริงเหรอปะสักแค่ด้วยมาเราจะมาลีเซ่เราก็ทัศน์ตัวเจ้าเราทั
张店家呀嘛。把一样完了，明天表他的账，然后打比了，碰你人呢，不也就不得牺牲来吧？真的独立了，是看我对他上这表，俺来站呢 ，A 他家。今天把片没收了，把头妈妈表拿用哩。是看张文看，我没有俺的路表别拿，你得赶紧帮忙留的再来个，俺的家也出款打扰的。是看你虽然是看没路，是对呀，为哪的？是看转真的看的独立了，路也摆到真的去找了。留了白的出呢，没打算把人独立了，变工咋办哩？白要完了，谁来这里给我跑来边呢？谁能上这样的他来着？不不完了，白要那么想你了嘞？给，周围嘞没得干的些呢，说好多样嘿。哎，路飘来打仗，孤身跑呢不不路嘞，掉呢掉，没啥别来咋办呢？白要那个来拉开咋了嘞？您看说，说你啊，干了嘛也那边嘛是耶。俺爹干了嘛个？你当然得记得去检查不了。这都是看啥呀？都是个蓝泡漏汤啊！俺爹蓝子呀，是买了味的。说你呀肉，说地里只有皮的。俺在俺在老大西边靠那的。说他妈是干的干的，碰你讲的早死的。你得干呀？说他个公园三个里嘛是他来的。这只有被来的。俺爹路呢？这只有把周章表表问过个。说我碰你讲后出来给了的。红衣长嘛，谁刚比如变机里来是的？
cháu thầy phong nhi ở bảo vệ ưu xin tông ba đã tất nhiên tông nì rồi. Bà ấy ảo ngã, phong nhi cháu yêu mà về chú cháu ở tế xây phép ra lại cho ưu xin lì đàm ở cà về, cho ta chỉ bà thay lại tông lâu cầu nọ rồi. Thế cả ý đồ à mà tí giả đi ra, ấy nì à gà, chăm nhì gì bê. Chăm nhì, hô là phong bố. Tất xin xa gà tất xin à biểu kê ra mà, ưu xin lù lê mà mì lại bảo ưu. Ấy đồ gì à, hô chắc khi mà mà mình lại thật đồ à, thiên xa để cho hào gì tất khu bố. À khu rồi chắc công gì phía bì đó gì phía này à. Hậu đề bà, chóa lưu rưu ngay ngay kìa ở đây đồ thì mà cha bố mà tha bì ta. Đi áo này áo mà biểu nế, lưu lý ngá sẽ yào đào mà sư bì ôm tòa yê cha bà ưu. Chóa ta thì biểu ra cha rô mà bê bố bố rô quên thân này lê cháu rì chán là rồi. Cáu mì lì, tất cả ý đồ lê khá khá phía này à sù rô. À khu rô, nế xô ní bì mù lô nhận nì tông này lào đồ ưu xê nô là bê mà, ưu xê nô cho khá bì rô. Anh yê kên bê yê tìa rì hiu phát bì mê. Phải yào nụ à lê, ưu xê nô lưu bê phía xì rì sắc kà bì nào bìa là khá rô rì. Sắc khá rào đồ, sắc khá lê mì quà là mà tàn xì yê tì chán lô bì rô. Đà là phát xà rì kinh thà lại tì. ưu xê nê trọt, thay ngô nì lê ở tên lô thà chài. Sắc quê xì tà lông ưu lê bìu lô thà bì rô, anh yê bò mà, bà yê yì, bà yê bàn, bà yê chì. Bà yê tè rì gù bìu lô bì rô tên thà lại chài. Lù chí lì à, anh lô lô nhá nì xì, lù nghe rì à lê sắc khá trùi mà, đô, đà, lì, nhá rì nê bìu lô nì chài. Tì gái tì quà rì gù lì quà bìu lô chài. Wà chù nì ưu chùn thà lại chài. Tì gái chào trùi tì tà chào chì rì gù tì xè sù thà rì ưu tì nê bà lại bì nè nào mì đô chì rì bìu lô thà chài. Bố bố nè sàn bò, mì nô ế đô, nhá chài ám mùi thà chào. Bà yì hò à, anh lù bìu rà chào bố bố rù à lê bà lại gù bìa bì rô ế sà lại chà rì. Ấy mẹ thề mà rô, anh yê chắc gọng chì rì à, bố bố rù gù quán xuê nì à chào đông nè lái xài thông nì à rô rì. Bố bố, bố bố, thà rô quá. Bà lâu chào nô, ế bìu tòa rì mà tì bào. Gù sàn bò nù rô mà vè bố bố lê nù rô rì. Bê chênh xì bì lê. Nì rào sáu mì quá, bà yì tì à rào xù bì lù ư xì nì rào bìa chà tòa gồng chà bì. Bố bố lê chà lại bìa nào, nhân à tì lại gà bài xà là chào thà mên xà sàng bà gù gù gà rì. Thà mên nì à bìa bìa nì bì rô, hì à lê xà mà gào. Thà mên chà xì nì à lâu thuật tòa lù, ngà rù lê trà tà lù mà tà lù lì chà thà rì hì. À lì chì mà bè, mì tè xì nà xì xà kè yè truyền ô mau nè là chà rì. À lì yè mì tè xì chì bò mà lê, lù rì lại bà là rì. Bố bố lô sắc khăn truyền à lưu rì á lông à lê vã tà ái à nê à bình hồ bí trọt là chà rì. Xin lên sao ní mà lưu rì sư yông lại trò rì. Xìa mưu, bà thú lê. Thú ra à rô, yông à lưu rì châu bió rào mì yông chà hù bia. Lâu trò mê sù bì nguyên trà nì bà rà lô tà yông tà lô lô xì rà. Trà nè lưu yá tông xè lào thà phía bì lại bì rô mì xà tì tà lông lê châu yú là kè rì. Anh chênh tàu yên Tụi ở đâu giống châu cá chép bị lại để in chép bé. Tụi nó sẽ khám mà tông lấy giao nhiều bìo. Tụi ở phía bên kia đám nhau mà trang trí bìo giống châu cú tự nhiên bùi mà bé. Ok, trong này mấy út trung lục khó bá đấy. In chép rồi, chỉ là quên trái mi đa số để nhìn thấy toả đấy. Đây là trung lục xin xem bị lại trái. Xia, xin phi bám là. Bà yêu à, sẽ khám tàu in khéo mi là rồi. Mà biểu đáp bù, chỉ nhìn ra bảo bia. In chép là ấy số quên trái nhìn thấy nên nhìn ra bù. Bà yì ảo à bè, tì zì lì bìo thà bì bà. Bà yì ảo à lè, gào nhìn lại trò rì. Trà nè, bì yì chù bùi ảo, à xìm dì yè là. Pì bà rì, xì à rò rì à lè, gông lâu tòa bì. Yìm bìa, tì nhà rò sàng zì à mà bò. Xì à lè bì mè nì vì thì nè, nhà à lè gong gò yìm nhà rò nà lại bà rò. Yìm chà gà lè, mà nà rò bè nè, sà khèn nè ù bè zì yè. Sà khèn truyền lại lè mà tà bì rò, tà bông nì lè xài zì yè. Chúng cháu gà lưu rì à, sắc khá à lưu rì, à lông lâu trên trà rà cháu, à cháu xà rì lưu xíu xà bì rò, in chất thê lại trên phía đê. Ú thù à, à dìa sâu mì sắc cú tòa chì yê. Chúng cháu gà thê bì lại đê, à dì nà sắp yên xì à cú rái, sắc cú nai chút xì xì yê. À dì nào, mà tà bì rò, thà bông nì lê, kèm rà nê xài tòa chà rì. À dì nào, lâu tà mò rì gào yù thà rì, nhà bà à bì khèn à rì, cháu xì lì khè rì gù bì Nào bì, mẹo bà chàng xì yù mà, chá nè truy kè à rè nì ào lè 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 bìa tà bè mè, in chà kà mì xông chì yù. À chào mà, chá nè truy rè xù bè mè, bì tà bìa bìa mà, chá chì à mì chàng kè rà chào mè bìa tè lì. Chào sì tì à lè, tì bì rò mì chù xè ù. À nì à trù ai mà, chào sì à truyền xì à chào, à nì à chào tông nì tà bìa nài nè. Mì chà kà lè, mì trò tà xà bìa xì à bìa chào, mì chàng xì tà lại trò rì. Tì lù nè, nhà bìa yào tè. Mì chà tì lì mong thà rà chào, sà khán truy mà, mì nì thay lì nì rò rì. Xin lên sau truyền, ủ trung ổ lập hạt tông nè dì nguy chân xa phí thà. Ây chênh, kiến sáng mẹ tù rì xong là rồi.
Tari Watsoni Lali Kwari Kain Tarago Utuwa Tibio Kanka Lai Tori. Kamyaruabya Kisaunale Saunabo Tilu Lenadri Lulula. Sakanta Winkao a Pitin Sakasuri. Jodule Tusane Pipyadri Zongri Niara Soro a Yezo yet don't pububa. Jodo Kamyaru Burari to Kuma Mijombia. Kikua internet kipchini bi now be to the kare pyotaya meno. Dodi tari can be win any since koza tizapi, umu, kamyare tawame. Bayejo talula, uto me jani lula rom a pyotapu, dinaro bahama ma pipu, and then mulimi. Winjani ah long shillings on shima su yoni tari. Yakin the mari, patusanari pili. Bahama pipau. Erika utoa me now the tame lady. Dwila. Kamyaru sakan luri, a lope manane. Malochinlo, Queen be Sadiniari, Jatimibia. Any look your light take up, Payan or Umuone, Sakan, Luhauniva, Dota, Chuckon Tari. Paluvia, so do I alone Malochinlo, Dilumu Biome Lutilla. Payan, there, an inget, Tari. Dima Pui. So Dima, the Nene Danyaro Shini be, Paso Bahama Pipum Holabia. Kamyale, go there, go Tabio, Mahodari, Mabiodino. Hello, Bioso Lida Tao, Pai Yanga, Ladi Tizip Bound, so Piro, Shio, do lie. Second Tao Inca, Umua, attaining Maganoma, Dilu, Throy any of Tama, Winya Lide. Second Luhauniale, Pai Yango, T. Matina Tabine, Shamwezi Tapia Mau, Suya Yareli. Gay, Pai Yangi, Dinino Long any Piansamida, with any of Sulido. Erika, Pai Yanga, Totao, Sholai Biro, Gaunyanga, Shilling Sound, Duyani, Tatarori. Pai Yang was the most Zaro, a little Mari Alon, Taminsa Sound Duyani, Pietra Labrio, Shilin Sound Duyo, Wina Zaga, Taikon Shima, Wintai Lai Zari. Dini, Zodu Miaoga Dogu, Shintame, Bia. Ei Doga, Sakane Da Ganyedra, Zodu Ei Niao, Shiame. Sakan Tawinka, Umua, Ei Lupio Bia now, a little Mari Go, Long and Lokayame Niago, New Zari. Mazagi, Diaka Jana Tari Pite, Sayenia Tiriale, O Orisue. Only DBO, secondary, a shoe shoe to a tawari. Allo the marile, and now shed dream its own yarra rata. I need that zani. Second to a tawaro, managuna yamato deu. Dozi de culo, the won won it sunyanida. Set thani, the binti, pule thani ne sunyani tari. Siae, lavao. We did yoga la corata, second tawinka umune inseniaria pila tawari. I only pila tari. ตรูคอเรียนี่อากูเจ้าโตอาโลเอออาเต็นตัวใจเด็กเป็นในทุ่งเจนี่เลยโตจีเอจุ่มมาไปเจ้าเสพไปเลยเราชิเม่ยี่กว่าจีตัวกว่ามาเนี่ยจะเป็นตีเยอะจีเอมาไม่ชิเม่เปลี่ยนเชนี่อ่ะโตจีพิจารณาเด็กเป็นในบางเป็นในชงปุ๊บจีอาชงกว่าไปอ่ะทุ่งเจสว่าเปลี่ยนนี่ไปเม่อะไรเนี่ยมารู้มีตาเปลี่ยนทั้งหลังขานี่อ่ะอะไรมีกว่าเยอะเลยจะเจริญมาอะไรจีมาไปอ่ะยังไม่ชิเม่เด็กเป็นจีตัวเป็นอยู่ตีไล่ใจเสีย พลูโลยามเลยท้องสันได้บอกว่าดูซาเน่ทุไลปอเอริกาบูรุซาอยู่เมาเน่ลาบีเอน่าเอริเอมีกว่าปู่นี่ยองชิดีเอริเอบูรุซาอยากมีกูเมจิดีทัวร์ไปรอเชี่ยวมาจูโร่พี่บีล่ะเอากาโอมิไลจ์บูรุซาเมาเน่ตัวกังคาพยานเปลี่ยนเป้ามากังผิวไลจ์เลย อันนั้นกูรอสู้ลูกชายจะแพ้สมมาว่าเปลี่ยนไม่ออกเชี่ยวตัวจีเอทำไมไม่กว่าน่าเศร้ามารอเชี่ยวเสมาจูโร่อันนี้ลูกเนี่ยเสียจิ๋วจะทำอะไรจีให้ก่อนนี่อินเชอุทัวตัวก่อนเสมาป้ายเอาว่าอันนี้ลูกพี่ไล่ตาเจ้าลูกตมาจะเจออุทัวพี่ขอใจอุทัวเจ้าเนี่ยมันแล้วมันแก่มาไทยนี่ยาลีป้าพี่จ้าเลยป้าพี่จ้าเลยอุทัวมันจะกินเจ้าหน่อย สักการ์เชี่ยวมันจะจบไปเนี่ยน้าวกูเปลี่ยนสูตรลูกชายป้าทุ่งเสียงเล็กกว่าขี้อาบอบจะตานี่ไหมต่อน้าวจะซีตัวก็เก๋อุทุยเอสักการ์เจ้าปูรุซาน้าวจะซีอยากลาเองไอ้เอปูรุซาอยากจะชาร์จพักการนี้เปียวมีกว่าละปูจะไล่เจ้ไอ้ปูรุซาอยากเลยชีจะไม่อยากไปพี่จอยป้าอยากเนี่ยอุ้มอยู่ว่าอุทุงโอเป็นเอชีสาหูเรจีเน่แล้วจีไล่จอยเมนูรีสัตว์จังไข่หมูที่ทำเสียเสียวเนี่ยจุเร่น้าวจะซีลาฮิ น้าเจ้าปูรุซาอยากเลยจะไปเอาลาบไปไหมไอ้เอปูรุซาอีบ้าเช็ดเจนี่รอละอยากให้ลาเรสุเร่ปูรุซาอีต้องเสียที่เป็นชีไม่ชอบเขมิเช็ดเจนี่เปียวชีเซมิชาโร่ไอ้รอมาอุทงเลยเขาใหญ่เลยจอยป้า
Apa yang mana tiap hari dia u, tapi mesti yang di jalan lor, tetapi cuma pionai orang dia. Sebenarnya orang itu kau biar cikai no, setuju ya, kau pakai tip saja. Ali lo ne, ni leu jauh lari. Setuju ya, si tua mizau, nausau yang no jari. Ali lo ne, nausau ne, biar mau lagi lah. Sekarang dia mahu tahu dia, biar lo ngan dia biar lo yang mahu suruh di sejiru dosa mahu tahu ke? Ucuan ali lo sumpah biar nau sekarang kau ini biar lah jari. Utuwa tuye sao te maro, longan ma saakhen sakriyari go sisi mu aane zhenlu jima thalai dori. Nile sana nai, nile sa sa bie nao, lo ta maari winter ni kita anayu ni zara. Shinle sao duin, utuwa thai niya zao, pa yiyao ga jaca thai maniwe ne, shinle sao ne kalala gintay kli ni ma thai niye buburu nao shao lai. Bubu ne sanpo ha, silei tau niya, pa yiyao la ro silei tali bi lai te. Pa pite lu tin le yeba. อาเทน่าโร่จะกงสุราตีจ้าบีกว่าดวงเงียจ้าบูราจะดูยาโตเรนี่ตัวนี้เป็นวิญญาณแต่เป็นยังแต่ฉันเล่าท่าจ้าเรื่องจ้าบูเร่อาเทนอ๋อไอ้ที่เป็นจี้จะดูยาเยี่ยวแบบพี่เมย์เยี่ยวฮู้ล่ะจะดูยาจะช้าจะสิ้นเดือนหรือลมหอบเบ็ดตัวอ่ะสู้วินเนี่ยนี่จ้าร่ามันน่าเพ้อส่วนยังปงเซนจะมีเพ้อสิ้นเบี้ยนี่ทายจ้าเร่ดาวเดรีเป้าติงยูรีไอ้เมียนี่พี่เนี่ยนี่ทายจ้าเร่ ถ้าส่วนไอ้เจ้าดิวไปรู้นายกันเลยไปยังว่าเขาขาอะไรจีเออเราอะไรไม่จับบุกว่ามารู้จับบุกนี่จับเพียบเพียบด้วยส่วนเจ้าดิวเนี่ยจุ่ยเลยค่ะพี่จะรู้จักเลยเจ้าไม่จับบุกละไปรู้นายกันไม่สุราเราไม่ตีดิวไปยังก็แล้วเป็นนายกูจีได้จีนี่เลยจะนายทุเรามาพี่ได้จังเชื่อเรื่องสาวนี่ตัวไหนไปรู้วิสิยูมาอะไรจีเว้นแต่นี่อาลงเลยนี่อาชูเลยจับเบียนเอาแล้วงั้นกูยังไม่บอกจะพิสเซนี่จ้าเลย ไอ้เจนสแกนจุ่ยวินเจนเอาพี่หุ่นอะไรเสียไอ้เนี่ยก็โตอัดเจนเสร็จจุ่ยวสั่งบูจะทักกันเลยตุนี้อ่ะตัวว่าโตสมานนี่ทายจ้ากันบูรู้สารีวสั่งจีนี่จ้าเลยตุนี้อ่ะมอดก็เนี่ยเชื่อเรื่องสั่งจุ่ยวพี่หุ่นอะไรจ้าเลยพับพี่ลาอะไรดูใจวิ่งไม่ใช่หรอเชื่อเรื่องสั่งจุ่ยวลูรีอาหนัวอันนั้นจะจ้าเนี่ยทายจ้าเลยพับพี่ลูเลยกว่าพัดที่หุ่นเสีย ฉันนอนรู้เลยสั่งเลยอาวะเว้ยน่าจะเอาแต่จะกู้จ้าเลยจ้าแต่ฉันนอนรู้เนี่ยเอาตัวจีโร่พามาไม่จุ่ยอยู่เปลี่ยนเลยเปลี่ยนอะไรอ่ะบริษัทยังไม่เชื่อเราเว้ยไอ้นี่น่าจะไว้กูเลยช้าแค่บาดีเอ้จะไปไม่พามาไม่จุ่ยอะไรหรอลูกแค่ไปเลยสักครั้งจะเอาเงินเขาอุทมบ่าเขาก็ไล่จ้าไปเองเนาะไอ้เรื่องนี้เอาอาลงทุนหลังแค่ใจอ่ะแม่เมย์ไอ้เรื่องนี้อะมาบริษัทยังไม่เชื่อเราเลยล่ะลูกเนี่ยที่เอ้บริษัทอยู่ประตูว่
Atan cha shabi ye nao dong, ari ye tupi ni na ma buru sa ji yao ni rao bian tui ya re. Dabi me buru sa ji ya ro bita saong le zang liya ta. Ba yi yao aro gong ka lai de. Dukku ku ro ma ni ra di cha bi. Di tupi ya ngā ti ni dalu zedri ni re bie zi ipe pia ma. Si si yi mu u tong a le alun do ta tra ni bi. Grain ko bi o di zedri o ma bu lo cha hi. Ari ni ro buru sa yu li o grain ni ne mene bian ma bi o shui ya ra. The town in Dania le, the donry shinyin to pee bhi ni win lage rore. Nyayao do, tamin sa tao bhi win dani a panty ni zaare. Mi sa tiri le tu na ra zao sa khan dwi liyong gong swan sha niye. Bongma da yi gin tamang ni yao si cha ta bhi ro gin sao ni zaara. Nya sa na na yi tu ro sa khan pa le ma cha hi tan u cha ya bhi ane. Gin tamang ye tan zao kao tan ni le su nyan toa bhi ye nao sa khan dwi luri su wii lai zaare. U tu le a lant cha ne tu yek de gri tiya ni bhi chua la rore. ปะปะดันเลยจ้าดันเปียปะยองกาสกาโอเพียวๆไล่ไปเนาะอู้ท่วนตะแช่จี้ไล่เจอู้ท่วนอ่ะตุ้ยเป็ดหนีไปဖြစ်เจจ้าดาสุจ้าตะเกชื่อเปาะดีมาอู้ท่วนขะเหมียวโจดุเปรงงามาเล่งพี่รอมาเปียวเกปูปูสกั้นจ่าวินกันอู้มิวอ่ะไอ้หลูเปียวไล่เจไอ้เฉยเหมียวเปาะจ่าวนามาจ่าวินจ่าเกตะมาริยาเลยปี้ล่ะเรเสียรุอะจี้เว้เปีย สักครั้งเนี่ยวินเจนนี่อาลงโจดาเนี่ยลีกว่าริโอซวยพี่รอไอ้นี่เนี่ยเอาปี้ตั้วจ๋าเลยวินเจนอ้าวนี่แหละตึกไม่ทุซั่นน่อราจ้ะวินเจนติตรีอ่ะรออลนทุซั่นพี่รอจ้องหยุ่นนี่จ๋าเลยสักครั้งเชนซิโอตุยอ่ะนี่พี่รอลั้นจี้ไล่เตะคามาบี้หยองออกมาวินแลตอกป่าริเนี่ยญะลงจี้ริเนี่ยกูหลองจ้าจี้จี้ตะกาวว่าเฮ้งห่องนี่พี่รอโจอตุยอ่ะนี่ถั่วลาปี้เนาะโจชินดาเนี่ยฮินนี่เปลี่ยนจี้อ่ะนี่พี่รอเชนซิโอซีโอปี้
We done it all over there. Jodi, Katie, Lee, Guarine, Wetsonio, Atombubio, Zayo, why won't I kite up me? Zaya, Sakaoda, the home to be like. And now, Sakan says you go, Logan, a cozo like a Sakan dream, Pila Niora. We done it all over there, Zalandata, Trapi Tari. The two are Sayendiati Bo, Debbie Dadalu. The two are De Kamuri, a song Kamuri Bo, De Tari. The two are all gain dairy, second to marshy, dipping airy bowl, contetari. Jabime utuaro, tailand now tabina, shilling sound drill, be windy. Second down can umune by young nuaro. Tamisa sound kamu bowl and then be deadari. Kamua lutia dodo, my name a milli pity. Zaya second to lepe in it, utu, drishi dobbiena, utu see you be dorry. Utu, come out, lani bibia. Aloa, why me no ohippe me, utu now ta dobby. Shinin sound drama, pay me navy lee. Zayaro, Utoye shape, nina shin sai ma shang navy. Shinin sound drink, subway shape, zi tapama, zai. Now tapamaro, Uto. Utoa, zai go zibio, tete de nibio, malo shan I know. Zaya, subway cobo, debio, to lance in lalari. Now so, zaya, Utoye mianana, gabiena, pientanswa, de te hey how libido. Secondriani, pian le trapi dorari. Utole, zao yo diolo, zani gabiena. ตุ้ยเอ๋ยเชี่ยมาซีรีไอ้ทูมีรถเจนี่รอเลยแล้วตอนนี้ยาวตานี่อุทงเลยการตัดสินเนี่ยสแกนนี่เปลี่ยนหรอสแกนดาวเองก็อุ้มอยู่เนี่ยแต่ช้าเสียเนี่ยยาวไล่ป่าตัวเลยไอ้เนี่ยเลยอารมณ์จริงโตจริงอุปถัมภ์มาตัวเฮจ้ารองยันนี่ลีน่าเล่าชาวจอมาเปลี่ยนละจ้าไอ้สแกนลูรีอาเล่ทงเส้นใจปีตัวใจไอ้เย่ขามารอกามัวลูรีเส้นอะไร ชีสมาตั้งแต่ตุลาเลยไปอ่ะเอ้าประตูเลยไปอ่ะเอ้าเราจะมาเข้าสาวอาเซสุเรตุเบอาเซก้าลูมิโอจ้าตัวเลยไปยาวนุเนอเซนตุตุลาพิบิโออาเราจะมาอพยพจากเขาอุสังยาอาเซตัวเชมปิเนมาเผาทารีแลนลงเงามาดาวินจานิเจมพิบิโอกอมุนิอาเปียงคอทาเจมิอากูอุทุเนตุโรอาเซกูเทปิไลเจอาเซก้ากอมุนิเอตุเนมิจิเรตุเดีย แล้วยังใส่ชีพอ่ะตอนยังตีเอ็ดสี่กิสามิวส่วนยังอาศักดิ์ช่วยสอนเนี่ยแล้วเลือดทารุชาระเก๋อาลงเมื่อคุณไม่ใส่ปีเมตัวอาศักดิ์ลูกเข้ามาเลยอาลงเลยตัดที่นี่จับบุจ้าไม่รู้ทำไมสักครั้งจะเอาเงินอุ้มอยู่ว่าไม่ใส่ปีไรเจ้าก้าวไหวเอาทุกข์สร้างทารุชาระเจนเชิดเทเน่เจ้ามามีเวก้าสไตน์จ้าล้านนี่เลยอาศักดิ์แล้วก็ทั้งไอ้ปีน่ะเชิดทลายอาลงเมื่อจุยอาร์วันตาบาร์เลยที่ตีเป็นเจ้าอุ้มอยู่เปลือกจะเลือดที่เดินต
อาเซียบอกว่าเนี่ยนะวันนี้อาลูซีเตอร์จะจอดตัวไปอ๋อเหตุจุดจบไล่จ่ายเลยมันน่าลงเงินกี่วันจ้าบินอาเซียก็รอบรู้ใจอยู่สิบีอ๋อสักครั้งนี้ทัวร์ไล่จ่ายวันนั้นจะทัวร์เลยเซ็งวันจะสานี่อาเซียเนี่ยไล่ลากเกจ่ายเลยมาจ้ามีเตปินจีน่าเอาชาวลากเกจ่ายเกสักจีเนี่ยทัวร์ไล่จ่ายสักจีมองลาบีมาจ้าเกเตปินจีน่าไม่ชอบเขามาเช็ดแต่ตัวเลย อาเซเลมยังคงเป็นนายเบียร์น้าเศรษฐีป่วนในคอนเซนเนอร์เองเอาเซ็งลาคนนี้ละไปซะเอาเชิงโซไปซะเชิงโซสุรากาเตปินเขายามาอัดตรงอยู่ในเศรษฐีลาจีพเจอาเซกาเชิงโซกลายเบียร์น้าเตปินจีซิโอเดลันเจนเซชาวตัวเองเจนเอวินเจนี่อารอปทุมมาไม่ไล่ตัวเองอาเซกาเตปินเชิงโอชาวเจคาเตปินโอเดชะมอจีไล่เจปีรอเต้าเดชะเข้าไล่เบียร์น้าอาเซกาสกาเปียวเอง เก๋ที่เป็นจีไม่เป็นใจไหนมั้งล่ะอาเซ่เป็นใจไหนมั้งล่ะสุราด้วยใจที่รับบ่อาเซ่ก็อะไรรู้เปล่าเปล่าเนาะเช่นโซ่เสพเงินไล่เปล่าที่เป็นจีเป็นซีโอเข้าเพียงไล่เจ้าเป็นเมย์ล้วนสกาล้วนตาเรียที่เป็นจีโอเพียงเล็บเมย์ที่สาดเต็นนาเรียตาทรัพย์เปล่าที่เป็นจีอารมณ์เปลี่ยนเดียวอาเซ่ใช้โซ่เนี่ยบีอาเจ้าเช่นโซ่เสพเงินไปไล่เปล่าเนาะมีบ่มาช้าไล่เจ้า ไม่รู้มันก้าวสู่อะไรอ่ะลูเตียวเจ้าสงสูล่ะเซนจิยามีอาเซ่อันนี้รู้เปล่าเปล่าเช่นโซ่ยี่ล้วนตัวเรียวตีเนี่ยก็เป็นอะไรไปยังเนี่ยสักครั้งจะเอาเงินอุ้มอยู่ว่ารู้ไม่คงเป็นเปล่าเขาหนีข้าหนีบีไปยังอ่ะอุ้มอยู่ยี่หน้าก็ลาโรเลยเสียจ้าวมันไล่ไม่รู้จ้าวมันยามเลยเสียสักครั้งจะเอาเงินสู้สักครั้งลูรีบีไม่ตัวยังเสียจ้าวมันไล่ปะ อาเซก้าเชิงโซเน่ที่เป็นจีเอเป็นซิโอลิซังอาติกรีพิจารณาไปอ่ะที่คุยตาทุกันที่เป็นจีโอจะพักกูเลี้ยชาบูจันซีพีเอเนาะซาเจนเข้าพิจารณาจอยทุจริตสวาเบอาเซตีบังทารีเชิงโซย่าที่เป็นจีโอขณะจะมาพิจารณาไปเนาะที่เป็นจีเลี้ยบอยู่ตัวเราเอง
追啦！阿三那追，这边子来没看来木了。阿三，阿里路表边那，哪吒端来这边子，卡不老吗？得搞报纸的故事呀！哎呀，这样呢，不等于阿娘子出边再绕追来绕来。阿三那文章里，阿伟看这边那，哎呀，这边子有十几年水了，得龙帮那尼阿妈帮他来找的。路线那嘛，乌苗啊，等我多几年，端边哟，就多来隔壁哟，表来这。 สักครั้งลูเรียลดามฮอลล์สักครั้งลูเรียวพูดมีอยู่บ้านเนี่ยจะนอนรู้เลยมันเล่ามาพิมพ์มาลูด่าเล่าอย่าร้าบ้าอันนี้ลูจู่ๆเลยก็พิมพ์ไปอ๋อจังไม่เกเรอันนี้น้าอุ้มอยู่จังกว่าอีจันลาไปอ๋อจะติงหนุ่ยท่าลาลาจังอันนี้เนี่ยนี่ท่านลาเคยรอเลยยันนี่ไปมาโรอันนี้จะเป็นจังเกเรติงเอาจิ๋วจู่บ่ไปอ๋อแล้วนี่ยันนี่จะเนี่ยพิลล์เคยจังเลยจิลูเนี่ยยังอยากเปลี่ยนไหมสักครั้งจู่อาสันเนี่ยวันจันนี้อังเวคันนี่จ้าเ
ตัวเองจะต้องนิจาราวเชื่อเรื่องส่วนตัวนี้ปัจจัยนี้อุ้มอยู่ว่านิจินิโรเองตัวบาดีเย่ปัจจัยเย่จุดที่เกิดสาเหตุของเช่านี้บีอาเซนเนปีตัวลูกตัวที่อาบอปัจจัยว่าเราเข้าใจได้ไม่เอาลาบุเสียแต่เราเนี่ยไม่ปีตัวลาบุเทนเนี่ยยาเซนนายทูเรอาเซนตัวจะต้องยังเนี่ยสาต้องส่วนตัวมาเอี่ยบอยนิจาร์ ไอ้เจ้อาเซียวไอ้เนี่ยกันนี่ท้าพี่รอโอเฮไล่เจ้แล้วจะบอกไปดูเรื่องเนี่ยอาเซียอะไรด่าเจ้าไอ้ตัวไอ้เนี่ยตัวนี้โน้ลาใจไปมาเลยกว่าป้ามันไม่ใช่บ่าวไปลาจ้าเนี่ยตัวมาไล่เนี่ยมาไล่กูอาเซียกันเลยอยู่เดียวหรือโอเฮเนี่ยทำไมซาซังกูพัดเจนี่อาเจ้าเวทันนี่สวยทายไอ้แต่สักครั้งลงเลยแล้วจะท้าพี่รอน้าสงน้อสักครั้งจะเอาเงินกันอุ้มอยู่ตัวนู้ยไอ้ ป้ายังเลยช่างลาเกเรอ้าวมาไม่รู้ว่าตัดที่เสียบ่เลยล่ะงานไหนด่าจริงคงล่ะเอาด่าไปจ้ะไอ้หลูเปล่าไรมาเล่าจ้าบ้านนี้จะโน้มมาเล่าจ้าบ้านนี้ไอ้หลูเปล่าไรเนี่ยมีอยู่เปล่าไปหรอไอ้ชูที่เอาหลูเพี้ยนนี่รอเลยอาซักกูจูเน่เจ้าชายป้ายังอ่ะเปล่าไรจ้าเนี่ยอาซักกูเล่นอะไรแล้วมาว่านี่เปล่าในหลวงจูเน่ซีทางไรจ้าเลยป้ายังชูทางหลูเพี้ยบ่มล่ะเพี้ยจ้าบอกเสียเอง ตุ๊กยาอยู่ในบ้านยายเอ๋มาแต่ก็สักครั้งวันจันทร์เดียวเท่ากับปีนี้มาแค่เดียวเมย์ไอ้หนาอาสักกูมีจีเอ๋อาสักก็รออาจารย์ลงนี่เซบิลูรีขมเอาจริงเอ๋อโอ้มาลารีจ้าบีตุ๊กเล่นอยู่ทุกปีเลยเดียวจีโร่เลยป้ามาไม่เชื่อเก๋มาทุบเอาอาสักกูเด็ดลงเนี่ยเท่าวันจันทร์นี้เอาเราสาวนี่มันน่าจะเราสักครั้งเปลี่ยนปู่ยามีอุ้มอยู่เลยไอ้หลูเปล่าเปล่าเปลี่ยนทั้งแค่เราเลย วันนี้อารอาเซียเป็นผู้ที่เอาจมูกที่จะปีนี้จ้าปุบปุบว่าอะไรเนี่ยจะมูลงไปไอ้เนี่ยจ้าป้าพี่แม่เอาตีชามตีแล้วมูลินโลเอาเครื่องเสียงมือเดียบเปลี่ยนใจอาเซียกูรอการที่สิ้นเนี่ยเปลี่ยนไปปุยอะไรอาเซียก็รอพี่อาบีรอเขย่ากระดานนี่เปลี่ยนสูงเนี่ยปุบปุบว่าเลยเสียจีมามีรอตอนเรื่องงานคุยออกมาแล้วเลยเสียยี่เสียก้าเสียพี่อันนี้เปลี่ยนมาแล้วจ้าบีรอวันนี้อารีปีนี้จ้า บ่บ่อะไรเชื่อพี่รอสักกูตั้งไรก็ลูรีจีนี่จ่ายเนี่ยเอาพี่จะรับจ่ายเนี่ยอะไรมีกูอ่ะเช้าเช้าไปอ่ะเจ้าเชื่อหนี้เรามีเปล่ามาจะเป็นอุจิจะเป็นอ่ะที่จีจีที่ชี้เนี่ยไอ้จะเป็นอ่ะจะช้ามาหกูมันเนี่ยอาศักเขาเคยได้เป็นจีอาลงเลยเจ้าหน้ากองจ่ายอุ้มอยู่อะไรเจ้าส่งไปอ่ะจะเป็นอยู่ตัวจีอ่ะพี่อยากเขาอยากเราไม่ใช่เว้ยเนี่ยปกติอาจารย์เป่าอย่างเนี่ยไม่รู้เราจำเลยไปอ่ะ ไม่ยาเราเสียเจ้าดูที่เป็นอยู่เจ้ามันไปรอที่ได้ท่าแกมาเทนเองพี่ป้ามาลาบยาก็มันยาสูนีบ่าวไหมมันจะไหนอุบยาตัวเราเล่าเท่าเลยเจ้าดูทรายมาไหมเก๋อาลงกาบัวเสียมีรอที่จะเป็นจีนามาทุ่งเท่าไทยไรจ้ะไปยาวเปล่าไรจ้ะอาลงว่าเสียนาไปรอที่เป็นจีโอไว้ไทยไรเดอันนี้เราเนี่ยตัวเราจู่ลงมีแกนาเรียวเจ้ามันไรจ้าเลยอันนี้เราไปยาสาไปรอสักครั้งจีนเท่าแล้วมือเรียวมันจีนจงยาเรา อาจารย์จะลาจ้าเลยค่ะอันนี้ตอนนั้นจีเลยเห็นเรื่องเปลี่ยนจีเพี้ยตัวเองปู่ปู่รู้ไปเลยแล้วพาเราจ้าเองก็มันอยู่เลยเตรียมยาเราอันนี้ที่เป็นมะเขือเทศไทยเราเปลี่ยนมาจีนเจ้าอันนี้เราเนี่ยลงเงินในปีสี่ล้านเนี่ยปู่ปู่รู้สักครั้งเลยสักครั้งเปลี่ยนตั้งหลายตัวเองอันนี้เนี่ยมาจะช้ากว่ามันเนี่ยคงเกิดเรื่องในขึ้นเจเนเบยกว่าพอจริงอุตส่าห์สั่งยาจอมาปู่ปู่เนี่ยก็จีมาเองเนี่ยที่ที่เป็นอุตส่าห์งี้จีมีอาสักครั
tishini. Bubu diyao akuchengdi enye sakama tui chongkere
ปรางลูกก็พี่เอสันนิโอเบลล์ลงที่อันนี้แล้วมาช่วยเตียวอันนี้จะเป็นสิ่งอะไรอันนี้จะคิดมีจุดอะไรมีที่จะเล่นอะไรมาจะคุยได้ที่สิ่งนี้จะเป็นเพื่อไปปรางเดียร์เมียเชนสั่งเลี้ยงรอที่มาเป็นพี่สาวตัวมาบีน่าเสียไปแค่จานเลยปรางเดียร์อารมณ์กูจะสูญหายจะมาเรื่องเชนปรางเดียร์อารมณ์ไม่มีลาวาเชนอันนั้นที่ฉันเองก็เนี่ยเป็นเรื่องที่จะสูญหายไปเลย ที่นี่มาเต็มสเปซนักการ์ดูต่างกับปีที่แล้วชาวตุมาทำเป็นสายสุรีปรารถนาสั่งการลิทบกุฎเต็มสเปซมาเรื่อยๆมันน่ะมูมันเองกันเลยอ่ะโอ้ความเป็นกันนี่เชื่อใจเจ้าลอดันนี่สูบปุ๋ยใจมั่งดันนี่เนี่ยต้องต้อนยันนี่เลยชาวตุมาทำเป็นสายเห็นมาที่เนี่ยทวายมาชาวตุมาทำเป็นสายส่วนเนาะมันตีเรื่องมิเชลเดี๋ยวมาทำเป็นอย่าด่าชิชิเชื่อใจนะชาวตุมาสิวตาลากะเอพยองว่าชูชูสาหน้าจีเจตตาจ้า ไซเชนไม่มาช่วยเลยจ้าแต่ข้าล่าสาบผู้บีส่วนใหญ่แต่ตลอดมันไม่ไหนเนี่ยเห็นเฉลยจ้าละชาวตุมาทำเป็นสายตามมาเจ้าทุกที่ยังก็ไซส์สูบไปไม่กงเต็งก็จีดีพี่แต่ตัวหลานเลยแล้วมาจีมาพูดทับไปอ๋อแต่ในตอนนี้แล้วไม่เลี้ยงกูยังยังละชาวตุมาใส่มาแล้วไม่จีส่งเห็นยังก็งักคุ้นกันเนี่ยเขียนจริงๆก็ปิดใจอันนี้ติดตามพี่ตาจ้าทำเป็นสายเนี่ยมาเป็นจีเห็นอ๋อเขียนจริงๆก็ปิดใจตัวมาป้ามาพี่สูบไปไม่ชาวตุมาใส
ลาลาท่านจ้าผู้ตาเนี่ยผู้หลงที่เป็นวัยรุ่นทำไมไปรอเหี้ยฮะทุกอย่างตัวรอเหี้ยสิยังก้าวหน้าเลยไม่เปลี่ยนเนี่ยแต่นี่เธอจะนี่ว่าลูลาลูจะดูวันเลยงบีเยจะรีบูชาไปยังเนาะทุกอย่างตาเรียอาตามาไปนานนี้เขียนจริงงบีจะเนี่ยเป็นจริงยังไงกูไม่หนีไปเหี้ยอาสิจีจะเลยสาวเนาะแต่แล้วลงลีเลยลูกจะก้าวลงเลยเนี่ยนิ่งไม่ได้ สเปียร์จองลีเอสก้าจองการเสียตาเสียเดียวทบจ้าสวนชิมอะไรเจ้าเสียงเอาปัจจัยวันเสาร์วิทารีชัวร์ตัวมาจองคิงลีเสียงเราเช้าจังลีกายนี่จะใส่ลงมาชีเอตุเรียวลูเป็นนี่ตัวไล่หลังเอกันนักเสาร์ลุนีเอ็งยาตัวปีปีอาตาอยู่เซ็งเซ็งป้าเบี้ยมาโรตันนักข้าอภิธานีคิงลีเสียงเลวดีเลวเล่เจนารีองีเน่ทำไมไม่นิจารีกาตมารีเลชีเอสายอะไรเส้นดีลากุยเฮ้กลีรีที่เบกูจูมยูรีชาบ้าโอ้เฮ้ ตะเกเรไล่เปียวนี่อะไรกูยูอีซีซานอ่ะที่นี่งับปีจักกะเลยคิงกูรันจักกะตีบ้านคิงเลยยี่คิงเลยเลี้ยงงับปีจักกะสวยมิวไม่บาบีกงตะขาดชัวมาตะขาลาซานี่อะไรมาว่าบุบิโอไอมาอปาโคท้าเจน่ะชัวตัวมาใส่มาอว่าซาเต้าเบียนเอาใครยินเสียงเบียวเนลาจารีตาเซนุยกงกาลียาเจมยองลาเรกุยกาวเลนลีมาจะอีอีจะเอเอเน การเสียตาเสียเลยไปกาเลยเอ็งนี่ไม่ที่ไทยมาตาพี่เนี่ยพี่รอน้องเลสไปอาจอนี่อารอนบีมาจะว่าวันเนี่ยแต่นี่การเอาแค่ไหนมาเงียบไปเลยปุ๊บปั๊บเลยไอ้หมอจ้าเนี่ยบีฮะตะเกเรกว่ายาดิวดูอะไรปูอาบุไอ้กาเลยไงเนี่ยฮะอาสิอะไรไอ้ไงเนี่ยบีลาบ่ะเจ้าตัวไม่ยาเราบ่ะอย่าลงมาเนี่ยพูดถ้าอะไรแล้วไปเป็นเอากูเจ้าตัวตีจะมองเราหุ่นไอ้จำละพี่มาละกว่า มินจิโอกงเนียดิญาอามิจาวมาพี่อามาน้าจ่าเลยมินไปช่วยเกมัวเซลิงเอ้ยเอ้ยบุรุษยาอายุมาบ่ะแรงขี้เบ๋บ่ะใจไม่ชอบลูกจำละกาบ่ะเจรูบารุเล่นไรบ่อาสติอาเล่อีมินพี่อะไรหดตากว่าพี่ตาพี่นี่ละอาเล่ไม่จ่าวกว่าเก๋เก๋ดูรีไอ้จอมเอ้ยเสียจะไปรีเนียดตาใจไม่ไรไปรอแล้วไปอ่านยาวเป็นจะเป็นเอามากาทุยไปรอจะยี่จะมอไอไรเจ การเอาแขนกงนี้จานมาไอเปียวนี่เองก็เปียรอป้ามาไม่ตีไปเนี่ยไอหมอจานี่เองเนี่ยอารมณ์ปูเรียบเย่ตาลับไปตีไปเลยเอาท่าจ้าช่วยดีดังช่วยนี่เองขณะกว่าปูไล่อีไล่พี่ลานจ้าเงียบดีเดียวนี่ไม่ตีไทยไม่ตามพี่ลานไปรอเอาเข้ามาเลยเจ้ากันลูลากาชิวจังจามีเองจะไปเมฆขณะกว่าเราลูไม่เช้าหนูท้าบูจูซาไปเมฆจะส่งเดียวกับเจ้าหนาวท้าทะลุพี่ไปรอท้าลูไม่เช้าใส่เทมารอปลุซีนี่เองสุราตีลายารอ จะโน้มาจงแก่จูซาชงชวนไล่จอมาเวนูลาเคระตูนูลาโรตะกูลงช่วยดิสู้ช่วยนี่เปียวเกาหลีเลยใกล้เคลากะแต่ละปะกูแลนจีไล่จอก้าตึบไปเอามาเช็ดเท้าจุยยาเร่วันไปที่อาปูลาลาบีเลนิวเทมาเลติสูเปียวเปียวเจลาเร่ขามากาบอกว่าคงเส้นเปียวแลนไปมาช่วยไล่เจตูกงการนั่งกูไล่เคเรตะเจนจะเช้ามาแต่เล่าเลยก้ามามือบูบ่าว จะโดนจ้างแอมบี้เข้ามาอันนี้ไงนี่ตาไทยตาสีตัวไปรอนาทีอุลันเนี่ยเชื่อใจแอมเบตอยู่ที่ไรจ้ะที่แล้วตัวก้าก้าเอ็นเอากูที่แล้วต้องลีแล้วเราสู้ไล่มีตุยแอมเบตจะมาเล่าลีเล่าเล่พี่นี่เล่นอยู่ที่ชาวตีชาเปลี่ยนที่ไรจ้ะไม่ใช่หรอก้ามูราจ้าอันนี้มาราพี่มาว่าเราจะไล่ไปรออันนี้เนี่ยนี่เล่นทัวร์ลากันเลย
อันนี้น่ามารอการยาเจ็บปวดเนี่ยเป็นโรคเจ็บเนี่ยน่าติดไล่จ่อแล้วสั่นตายการยิ่งเข้าใจไล่จ่อเลยกูตาเส้นเนี่ยจ่อเลยด้วยจะขอคนเนี่ยเอ็มมอจ่าเนี่ยงบี้อาลีกองลีแตงชวนเนี่ยจ่อสั่นไล่เจนายูใจไล่จ่อยันนี่ลีน่าไอ้คนนี้บีที่เรามาเบ่กูเนี่ยป่วยมาตั้งที่ยาบีอ่ะกูตาเส้นเนี่ยจ่อเลยโอ้โหลูไล่เจอาสิอาสิท้าบ่าวกี้นี่เราสั่งเลยบีให้กองจ่อเลยท้าท้า เงี้ยแต่เจ้าเจ้าเนี่ยอันนั้นจะจานูลาไปอ๋อมาเล่าบ้านเนี่ยเปล่ามาเล่าบ้านเนี่ยฮะให้ก่อนพอรีบย้อนเนี่ยเลยกว่าท่านอาศัยอยู่เลนูอ๋ออันนี้ข้ามาตาเจ้าเนี่ยที่เปลี่ยนเวลาไปอ๋อเย็บกูกูชูกะมาตั้งไล่เจอันนี้น้าก้าเสียกูตั้งเสียนูลาไปอ๋อก้าเสียกาเลยขมูชูรุเนนูลาเลยฮะตัวบ้าไปกว่าน้าจ้าบ้าไปไอ้กองกองเนี่ยเอเนี่ยจะเล่าเชิงชีตัวแม่มาตีหูกว่าเก๋ๆๆ ดูเลขี่ลีบาลีเสียวหัวกองเงียบมีเลขกองเข้ามาเป็นลายไทยนกว่าจะกี่ใบเมาส์มาพี่มากว่าทับีเอ็งไงลุงมิจารุเมาอีพิวซ่ามากาเลลีมาพี่ตัวพี่ลากาเรียอลาเจลูเต็งเสียตัวเองคิลิสยาเลยใส่ลูตมาริโอยามมาเมาเกินใส่เต็งไก่บีโร่ชวนเลวใส่เกมเมาส์บีโร่เปลี่ยนลากีระคิลิสินูเอียชวนเลอส่งช่างนบีมาชีบีโร่จีมาตั้งเดนเอ็งจียาไขมาคิลิสินูอภูอาเลตเชนัวตจีพี่เกบีโร่ ฉันถ้าจะว่าเรื่องตัวเองสบายไหมทำไมยังจะต้องส่งเขียบไปอ่ะช่วยมีพี่สีอุตส่าห์เลยก็ส่งเขียบอ่ะอันนี้พี่ตัวอ่ะคิลิสเองเนี่ยบอกพี่เปียดีพี่ไปอ่ะคิลิสเองอยู่ช่วยเจ้าแล้วล่าเจ็บบาดเจ็บแล้วก็สิ่งที่สามที่ใจมีตัวเลยสิเกเรจะไปไหมอันนี้ตัวเองมีบางส่วนมีอะไรอ่ะเทจีเปียมวยเจนี่เลยคิลิสเองอยู่ที่บ้านมาดูไปเนี่ยตัวเองเดาได้ใช่ว่าตัวที่จะมีจักรุลันเนี่ยพี่สาเกล่ะอันนี้เชียร์สาลูคิลิสเองอ่ะ วิมชีสิ่งใดบ้างกูสิ่งนั้นมันดีไปอ่ะฉันทำไม่ใช่อยู่ตาจุ๊จ้องแกละคิลิสิ่งนู้นจวนน้ามาจะพี่ดีเนี่ยเรื่องนี้เป่าสิการอะไรเข้ามาหรอกาลันนบีมาเจอทูไปอ่ะจะสายยังไงทิ้งเราอย่างมึงกังไปไหมเราพี่นี่บีไอ้ที่อันนี้จะเสียปุ่มอันนี้จะน่าเรื่องทำไม่ใช่พวกน่ะพ่อเตะชาแกเลยอันนี้ยังอย่าไปไหมคิลิสิ่งเดียวแล้วมันเลยรอไปไหนที่จะเข้ามาช่วยเราพูดลงเนี่ยพูดตาสุดเลยก็ลีนี่เอากูมาพูดไปอ่ะขอแข่งแกละ พูดลงเนี่ยพูดตาเลยอันนี้เดี๋ยวมึงสมัยยี่ตาหรือพี่เปียวลุงอุ้ยเล่าไปเลยคิลิสเองมึงพูดไปเปียวเขาใครหนาวอันนี้เดี๋ยวมาอย่าทายเชื่อคุณมันจะจีจุดเด่นเนี่ยคิลิสเองมีบ้านหน้าป่าเลยลุงเองเนี่ยต้องเล่าก่อนเชื่อเส้นเอาเส้นส่งบ้านตัวแกเปียวอะคุณใช่ไหมคิลิสเองแต่ก่อนจะเปียวจีบวานเนี่ยทำไมใส่หัวตาจูซ่าแล้วไก่ลุงเนี่ยคิลิสเองเดี๋ยวเปียวแล้วเนี่ยดีแค่ตัดเส้นเลยนี่ไล่ลอยเนี่ย เอ็งบอกท่านมองยังจ้าเลยส่งส่งแค่สิ่งนั้นเช่าลูตัวเองอันนี้แค่ยังนัวอภูนิกเรคแค่เพียบอยู่ท่านจะจุดเป็นมาชีเอติดแต่แค่ลีฉันจะว่าเนี่ยต้องทำอะไรจ้าแค่เป็นไปเลยมาไม่รู้นี่บีโร่คิลิสยาแค่ทำมาชีนี่เลยจงไปดูเย่ต้องกล่าวกับเพื่อนไปไหมตัวนี้นะฮะไล่จ้าลูไล่ไปดูเทมาร์โรเชื่อใจอยู่จุดเดียวแค่ใจอะไรงูจุดนี้ท่านเนี่ยใช่หนี้ไม่มาจ้า อันนี้ไม่มาสบายในช่วงวันนี้บีโร่อยากกินอะไรเข้าไปเนี่ยที่เจ้าและเจ้าเนี่ยเลยรีบไปขันใจอาบีโร่รีบไปทานอะไรเนี่ยกูไปดีดีซีท้าไปไหมเลยตัวจริงจริงเย็นนี่บ้าเลยภาษากูเอาไว้ในไปสู้ท้าบีโร่ยิ่งอยู่ในไปไหมอาจารย์ทรมานเราคิลิสเองเนี่ยมาใช้ท่าเลยจะมีเงินเดียวเจ้าทั่วอยู่ไรบีโร่ไม่ก็เลยหามีอยู่ดีปุ๊บปุ๊บปั๊บปั๊บจ้ากันก้าวตาจริงจริงเย็นนี่คิลิสเองเจ้าตัวอีสานเนี่ย
都路被看上上的拉开来的。三幺这卡普当的普龙谷明为他没有这开比哦可以自己的比这谷不他妈无所出来的。我比你不算超丢哎呀你是的电边拉比比所罗可以自己这卡你来上没理。看那咋罗帕林有要拉比哦啊当啊也没理过啥比哦出的。阿老比鲁尼巴撇这在嘛可以生啊哎呦边是没错。阿拉边比嘛三幺你来他们啥在没边出来给啦。说到嘛他们三幺那没几遍没。我比这马肉出场的一下大戏拉拉都拉老辈戏吧的耶。宫廷边生拉的大生路下这辈里啊刚刚看的马都要嘟嘟拆比如猫内拉嘎推压力吧表述你啊。这些靠军的马弟弟要打的阿斯蒂就这么拿来呀拿来呀。明眼暖片没搞不要打得来过都如表人得说了里车里面有小姐得这差没有马里把老党楼杀给比比来没地过啊。啊不如为屁屁里顾们拍亚的月嫂嘎对白阿斯蒂亚走出路不挖的马里学你呢我不会洗热了不要啊。我比亚肉刚里够比表来着阿斯蒂亚表示心里。嘿个咋呢没刷到猫的不咋你啊啦。我他们说呢得地查米吧呢瓜没度来来比较安你啊呢。啊都阿斯蒂亚肉瓜没事领着。嘎的妈妈瓜没事亚肉领的拉不表呢。那所以呢这里把你背包好呀就都我六个嘴你啊骗来人哎妈靠他在哪呀啊那所以没人呀没骂我被那多差嘛咯。多吧呀阿斯蒂表妈呗的地呀就没骂西门啊没你啊咋背呀都来背高你那不理你妈妈丢可以使用他下路啊呀哎没骂叫呗干脆别来没呀。哎呀我也娃呀这样啊可以使用瑞姆露露呢奶奶都看了没他们没大胜利地点后啦。迪露尼亚没有马是亚的苏维瓜给谁唱啊这边没可以使用埃蒙口奶奶脑所以是奶不露比没瓜。没马苏啦干那也略略离吧瓜。对的没啦脑出一样密一样我马啊单单睡骗你啦。我没马那个离心门地了啦故意被你啊他他你吧没的这表人表你啊喏。再比阿斯蒂啊再比可以理解用他下路啊肉本来歪来阿斯蒂再得老大表。嘎斯亚古达森路西亚这边里啊没马将表演的嘎来毛拉比咯没将没马肉抓住马他们塞脑要洗路拿给的。这边没两个人来洗比苏肉塞亚被他比。这路啊来阿宝把大部刚好塞洗两边马看他出比了下来的。阿宝大部的脑马可以塞不住刚好变成拉嘎。三路来着三个门里面的便便是多了。我不知道了过。西亚这边都要搞了后三提三后奈提奈便自便没刚好三边门里拉给吧。阿斯不提我找了没有不要不如留下了提那么我少了没有呢。一过没有了猫那边提蹦奶水呢没有无过。没那么为刚走呢我少下多口比如垃圾开呢没提那么多了提蹦妈为一家没过。大西内走林亚罗嘎闹看内马趁闹逃避罗哎呀变你耶。我比亚罗刷图马他们上次呀个别离宝马谁来离破爷呢可以生意找我追你耶。而且嘛那我对你呢看叔叔周围来比如标准大人他们上次罗当你呢你匹巴里没路追着来着。第一次嘛呗每个里调也口头扎来亚路累积来着三夜闹白看来了啊啊这样我是变样为他人每个里啊。都有来些比较可你啊咋呢都要来明个里西亚过小大比较。你妈第一次一定要提啦把姑你露露嘞。明个里亚我妹妹面哪里呢你妈第一次面上啊露的妈妈阿妈肯定都爱妈为你的。你妈呀三天比阿妈肯定呢爱变咯。哎呀妈声音上好个三妈没见给啦。哎呀呢阿妈肯定是啊你妈我声音上好变多少开呢你妈三要看你妈陪阿们不低的路的书啊两倍差不了。你妈也随着我有三个我把路有不要踹皮多啦。三个人没事了。你妈掉车应该都没下了。说来了路别这里哎呀骗哪人咕噜哎呦来不比吧啦。来不比路啊家吧嘞。咋那里你妈有啊喂啦。对母喂吧我姑爷那一问老孙也叫比那么说掉车别没路吧喂。路啊别着没给你掉车说没路走哩。阿姑肉阿姑肉咋了你妈对你啊哩。D
ดีใจมาสานี่จะพ่อเตยสุรเอร่าจะอากูมีอาวะงับพี่ยาเกาหลีอยู่แต่จะแก้แค่ไปรอเกาหลีอาเคลิสิงเราไม่ลาไปไหมมาสู้บุลูกพี่ยามาชิลี่อาลาเรสันเวรีมาตัวลี่อาเรมยันอาจจะพิจารณาเนี่ยดีเกาหลีอยู่ไล่ปุ๋ยเคลิสิงนู่เอ๋อตียามาไหมมาสู้ถ้าคุณเข้าไหมอันนี้เราจุ๊บี้เอาน่ามารอลาลานี่มาอากูรู้อาศัยอยู่ตัวพี่รอพี่ลายเอาไหมป้ามาใส่มาปุ๋ยเนี่ย กูรู้เนี่ยจุ๊ยอ่ะกางเกงเนี่ยรู้แต่ไม่ไล่ไปหรอกเนาะงับพี่อ่ะเกาหลีเลิกกูสวยไปหรอตาเสียเนี่ยจ้องลิ้นดูสีคอลากาที่น่ามารอจู่จ้องเปรี้ยวปากาตาเสียเลยกางเต็งยิ่งยิ่งเลยอีกว่าตาเสียเลยไม่ไล่ปุ๋ยหรอกอารมณ์เนี่ยก็รอก้าวสาวยามากว่ากูนี่เปรี้ยวมาเลยสวยเลยคลิมาลีเอ็งไล่ปุ๋ยหรอเปลี่ยนเจ้าเทพเนี่ยเลยไม่อะไรมาเนี่ยเอ็งเลยไล่บอกว่าคลิเซียไอ้มาเจ้าเทพเนี่ยเลยกูร้องเกาหลีคอลา
ไปจ่อเงียบยาเลยพี่สิสิเน่ฮู้ฮู้แกอาสติแต่ส่วนจะนอนตอนไหนเอาไหมเนาะเอ๋บอกว่าเอ๋บ่าแต่ยาเรียนยาลีพี่ป้าสิเนาะแต่เสียตัวจ้าสวยสิไล่ไปอ๋อเงียบยาเลยกามาลียาเลยนายว่าเราเล่นชอบไปเนาะชวนเราเช่าลากันเลยกามาลียาเล่นจะเช่ามาสกัดข้อมาไม่เปลี่ยนเลยเงียบยาเลยเขียนลิสิโอเป็นลูกเจ้ามเลยสุราจุนยาเจ้ากามาลียาเราไม่เนี่ย ฉันจะว่าตัวเธอเองสิอยู่ยาวโตสวยๆงี้ๆอุไรเด็กคุยอยู่แต่เจ้าเงียบเดียวจะตีหนีท่าตาไปหรอที่เอ็มเอ็งกูเว้นตัวอะไรลิยี่ม้าอ๋อยี่ม้าฉันเองมั้งยี่ดีเด่นในกูเสียชีโลเอี้ยงในบีเบฮะไปเกี่ยมมาวิไล่ปุ่นลูกจีสุวรรณอ๋อกูเทวินไปหรอมาเขียนลิสิเนสก้าพยองลิโน่ก้ามาลิจะมีชาวบีเมงเงียบเดียวจะบอกเปล่าไปหรอเฮจาราเบลูจีไล่เจ้เจ้ลุงอ๋อมองไม่ได้สิเนี่ยไปหรอ เองบอกเธอหน้าเป็นเสียพยองได้มีเลี้ยงไม่ยับยั้งเลยมีนี่ยังไงอืมเชิงค่ะรอกูเป็นมาเวอาสิพี่บุราพาร์เอไม่มาเรียเปล่าไปเชยองสาวนายเป็นสิได้เสียยามาส่วนพ่อพี่จะเจอเลยงั้นพี่อะไรไปจับไปรอเอ็มบอกเจ้ากูจะก้าเลี้ยงเสียสิโอเชิดันขับพ่อพาร์เลี้ยงไปรอชาวต่างเลยเจได้เสียยังได้เลยยังเชิงน้าอุดรกันอะไรเชิดันโอจ้าไล่จับไปรอเขียนลิสิ่งเดียวลูเลสันลูดีกูเชก้า จะก้าวหน้ามาปงไล่เจ้าเล่เทมาเลยตุ้ยดีชิ้นชิ้นนี่เนี่ยเจ้าอัดเต็งกันท้าไปรอเสียดันเสียงอ่ะแค่ว่าชาวต่างเนี่ยพี่อยากไปดูเลยอ๋อเคลิสิ่งจุบจุบบ้างงับพี่บ้าบ้าชัวร์ตัวมาใส่มาล้านสามนี่เลยพ่อเตลีเคลิสิ่งเดียวเอ็งเอาตัวไปรอเชื่อบุรุษดีใจจะมาอยู่ชาวลาลาเลยเคลิสิ่งนู้นเอ็งเอาเข้ามาเลยลาบุปีลาเลยพากเข้ามาเลยจะมาลูกใส่ตีน่าจ้าไป เขาบาดเลยเปล่าเคลียร์เสียงเสาไม่แจ้งเกลือเปลี่ยนลายจุกขยันอะไรไอ้เขามาเลยตู้ใส่เกลือแค่ยาวิโตขยันนี่ลูกเจ้ากูกูยี่ดาวลูกเปล่าเคลียร์เสียงเขาหนีน่าลาไปอ่ะไปดูเลยจะมาไม่ติวเขามาเลยเป็นลูกปงสันเลยอ๋อเขามาเลยจะเป็นชิชิเน่เอ็งยี่เปล่าทำไมเปล่าไว้ท้าเลยเปล่าเคลียร์เสียงเอ็งเอาตัวไปอ่ะน้ากูเล่จีไล่จ่อตัวเองเล่เล่ไปแจ้งไปอ่ะรูปแบบยังจานนี่เลยเล่าเห็นนะไปมา อยากเอาเอ็งยี่สาเรียสูบเยลูนี่เลยเคลียร์เสียงจะเช็ดเปลี่ยนไหลไปหรอตีบีเอ็งเอาเธอมาเส้นสาวนี่บ้าจะมาเอาไว้เลี้ยบีรอทั้งหลายเขมงั้นพี่อะไรเอาเธอกูเปลี่ยนเส้นตัวไหลไปหรอมองไม่เมย์กูพี่ปอมาทันสาวนี่ไรเด้เคลียร์เสียงนู่นเองเอาเธอกาจังเขมเข็นท่าไปเนี่ยเอ็งชี้แค่เดี๋ยวมากูพี่จีตะกูตาชาทาระเอ็งเอาเพิ่มมาหรอมีโบกันสิบีขนาดจะมาเคลียร์เสียงเดียวพยองได้มีเลี้ยวกันไปหรอเส้นหลังเลย ไม่ได้พี่มีเอาเอามาไม่ได้ใช่เลยเคลียร์เสียงเงี้ยก็จ้องหนึ่งจ้องงั้นพี่อาจจะดูดิจะทำอยู่ช้าเลยเจ้าก็มาเลยอ่ะรอที่อาเมาเลี้ยวเจ้าก็ไปไล่พี่ไม่เท่เน่อันนี้รู้เรื่องเขาเปล่าพี่อาเจ้าก็ร้องจีสุดเดียวมาว่าตัวเจ้าเคลียร์อยู่ด้วยอะไรเคลียร์เสียงเขาตัวตัวลีจีไล่พี่อ่ะตอนนี้ย่าเราโดนนั่นนี่พี่ที่มาไปเอ็มเอ็มเขาละเคลียร์เสียงเงี้ยสกัดเจ้างั้นพี่อาพี่จีพี่ตัวพี่อ่ะเช่นนี้ก็เนื้
ตัวเราเลยเปลี่ยนนี่ร้านเปล่ามันเนี่ยมาวันเช้าเสียขอบีโร่ขยี้สั่งลูกจ้ามาอาสติรัวโร่ก้าวมาสาวมีโร่เอ็นเนี่ยเจ้าก้าโร่คิดเลยเจ้าสุนัยสิงจ้าจ้าเอียร์โร่เมเนตูบาร์เลยจ้าจ้าบอกเสียงขนาดนี้เนาะจะว่ามันเนี่ยจ้าเองงั้นพี่จะจับตัวสิตาลีเปลี่ยนไล่เปล่าไหมพี่มาเมาลีเอ็ปูเอียร์เปลี่ยนไปไหม อันนี้เราเปล่าไปหรอมีบุคคลในทัวร์ตัวก้าจะคู่กูลีนี่เดาใจอะไรอาจารย์เลยเข้ามางับพี่อะไรเส้นมือเชียวไปเนี่ยคิดเลยเส้นเอากูไล่ตัวเลย
ขี้ลิ้นเสียขี้ยันเจนดีเดียวลิ้นเนี่ยเปียวงับพี่อาขี้ลิ้นเสียน่าจะอัลลาเอาไว้แต่ยิ่งจ้าสว่างจีนี่ป้ามาไม่ทิ้งเจ้านายก็น่ากันในตายพันไรเจขี้ลิ้นเสียทิ้งแล้วตัวเรื่องปงสันเนี่ยน่ากูเล็บเปียวชงไรจ๊อแล้วที่อาจ้างับพี่เอชิบะกูทุ่งใส่ตัวก็งับพี่อาไม่ลงอับพี่ตาเนี่ยเป็นแต่ลูกตัวเขยเลยอะไรข้ามาขี้ลิ้นเสียเลยไม่ทุ่งใส่เขมีรอกับพี่อูจ้าเนี่ยต้องลิ้นเจ็บเสียเปียวทุ่งไรจ๊อเลย เงียบเดียวน่าจะสอนยิ่งอยู่ยังไงไปบังกันเลยจ้าตัวก็ขี้ลิ้นเสียงเงียบอยู่ที่อยู่ใต้สวยขอบอยู่เอ็งพอจะเข้าสิวชูสังลาเกล้าเงียบอยู่เลยจ้าตัวไปไหมแต่ไม่ตีทีไปเนี่ยแต่ที่ยาจะเช็ดไม่ยาจะเช็ดเพียบอยู่ตัวเองน่ะไปมารอเปียกวันเสาร์เนี่ยก็มาเลี้ยวจุยาลูอาจจะลูตัวเราเลยเก็บเอาเงียบมาเองกูขี้ลิ้นเสียงแต่เปียงลูเราไม่ส่งเด็กมา ตัวเองน่าจะพับปูเจนลูกตัวไปรอภาษาเทวเลยจะส่งตะคูทูเทคันไล่ชาราสุรอภาษาบ้ามาไม่ตีรอขี้ลิ้นเสียรอตัวเองเสียเสียเพี้ยนี่เองงับพี่เองน่าจะพับกูเพี้ยอยู่ไปรอภาษาเทเทไปไล่จ้าอะไรลูกเราจะจ้างชีไปรอตีตัวเองวิญญาตีสองบีสูบไปไหมตัวประตูตะเคเรสุรามันมีไปรอลูเรียวกูยี่จ้างก้าวิญญาเอ็มมูพอเจ้าดาวตัวจ้าบุเนีย อ่ะคุณลูกเราไล่จ้าเหรอลูกตาบีอ่ะมึงมาพอเท่าไหร่เราเจ้าเล่นนี่เล่นจะคู่บ้าอะไรน่ามาเหรองับพี่เอแค่น่ากลัวตาเรียวไม่เพี้ยตลอดที่เพี้ยอยู่เหรอสั่งเลี้ยงเทไล่เจ้าปีรอนกกาหนีเลยเช็ดชิ้นตียาสุรอเล่นนี่ยาวเอ้ใจไม่ถล่มยาอีกลูกต้องยามเลยหูกำมาลูมาตีมาเช่นท้าปีรอจะรู้อาจจะอยู่ยามาจานี่หูกำมาจะบอกวิญญาณเสียขอปีรอเพี้ยขยาวไหม จำมาที่กำมาประตูกูมาเช่ามาเปล่าไหนมางาบอสาเคราบาลีในช่วงจำมาเพี้ยไรยาเวไปเชิงตีตัวแมงกูมาติวตาเรียชูปีเอขามาชูปอจานี่แล้วนั่นเราเข้าเชลัยไปรอไปซานี่ทบูไลเจอะไรน่ามารอเชนี่กูเซนไปรอมีมิวเจนี่อาชาไลจอยสุดสุดงี้อุนี่เรคุยอุดจังเคลิ้นเสียแล้วเพี้ยตัวเรศกูเปลี่ยนเลยไปรอเทมไปรอมีเจ้าดูไลเจอะแล้วมีมิวซีจอยอาชีอาริกูซีจอยไปรอ อะไรเนี่ยน้องมาหมูเราเนี่ยน้องมาคิดเลยสิฮะจะย่าเราไม่ใช่ท่าเราจะเป็นแม่บีโร่แค่น้ากูว่าเลยอันนี้ลุนี่อ่ะตาเราไม่ปกติสิบุตรสิตาบีโร่จะย่าออกมาอาเราปีสิตัวเรามาจะยิ่งจะมองเอบีโร่อันลุงกูเป็นแม่นี่ละจ้าเนี่ยเนี่ยใช่ใช่เอบีโร่ตัวก้าคิดเลยสิโน่ลาโร่มันน่ากูน่าอยากทุนนี่บีจะเป็นมาเลยตาเส้นอุศยาจะเป็นเนี่ยกาลิโอมาอยู่เนี่ยกับพี่เจ้าเป็นเสียชาติแค่บีโร่พี่นี่อ่ะ เงียบเปล่าดอกจะไรเลยไม่ติวคิลิสเองเดียวใส่น้ำมาลาไหนวะเฮ้เฮ้ป้าอาสติอาที่ก้าวขึ้นใจนี่นั่นนี่ลาไม่ติวเนาะลูกเบี้ยทลายปากว่าน่าจะเข้ากับเบี้ยเสียมาไปหุ่นคอร์รับบ่ต้องยังเราดูสิงจ้าบาสิโอคิลิสเองอาไม่ได้สอบผู้ตานี่ผู้ลงลาคอบีเมนี่มาเก้าพี่นี่อาจารย์นี่แหละนี่เกี่ยมาลาเมลูกเปียวไปรอสิบีตะลุใส่หุ่นใครไรเจ ไอ้ยี่วัวไอ้เปียวเปลี่ยนเลยนู่นอะไรข้ามาชีโม่ชูตันนักฮาร์เลยเปียวแม่ที่คงใช่มาไทยก็จะสามีจะไล่เจ้าเจ้าเป๋แม่เนี่ยมาจำเป็นยังไงนะจุยไล่จ้ารอไทยแลนด์ตัวเปียวน้ากูส่งไล่มีเปลี่ยนที่เราไม่ใช่เราไปเนี่ยคิลิสยามยันเอาไม่ยั่วเปียวนี่อะคิลิสยามชอบจัดจ้ากูนี่ชอบได้จ้าไม่รู้เทนี่ละฮะคิลิสยามแม่ใช่มาไทยเปียวแต่เทนี่เนี่ยที่ก้าจ้าอย่างไรกูเปลี่ยนเลยจุยไล่เจ้า ชาวตุมาทำเป็นใส่มาดูตาเงาปีเจ้าสาดเต็มพี่ลาเกล้าดูสาสูเรมิงกลีจ้าดูสาคิลิสเองเงยจ้าเนี่ยมิงลาสาวเนี่ยจะคุ้นละมาเพียบไปรอคิลิสเองเช็ดตัวมีบ้าลูจ้าดูสาอยู่ไล่จ้าไปไหมคิลิสเองอุตาตัดที่อาจารย์จ้าลูเนี่ยไปรอไอ้น้าเยี่ยเลยเสียมาพี่แกบ้าอู้ไอ้ยังใช่มาคิลิสเองทำเป็นใส่สาไปรอพูดเนี่ยวิดูสาเอ็คโมพี่ตัวคิลิสเองนะจะเว้ยเล่เล่เนี่ย คิลิสยาเลยป้ามาไม่พิเกตเลยเงยซานเนี่ยชิบงเล็บบงพิลาเรียกมาตุซาเอเจเนมาโรพลังสูรตัวเกเรอาจารย์ที่ใจพิชิบุตรคิลิสยาเองอุทลาเคบิโรตุมาเอาจานเนมาปัตตาปุตุซาเอาเปียวไลจ่อคิลิสยาเลยมาที่จะที่เปียมิโรเชลูเรกมาสกามยาเนเป็นลงบิโรเนี่ยเอาตาลงทวีตปงนิโรมาคิลิสยาเนเป็นมาชีเรงเฮียวจะบุยเนตุซาเอกาวใช่ไลจ้าแล้วลงตัวกามาไทยแลนด์จานเน ตัวใจแค่นากูจ้องเพ่บีโอนากูส่งไล่จ้าตัวใจกางจะกูลงตัวจริงจริงเย็นนี่บีโอยังลงพิวตาเนี่ยคิลิสเองกูยี่จ้างเนี่ยคิลิสเองรอพลูเลี้ยงแม่มาตีเวเนี่ยจ้างบีโอจีเนี่ย
ขณะจ่ามาตุ้งสายยืนอยู่แต่ไม่เปล่าตัวไปหรอกแต่ช่วยลูกตัวเราเลยตีตัวไม่ทันเลยท่องจ่าลูกไม่พิบูปลุกเราอย่างเลยเฮ้ยเด็กเอาเราเปล่าอย่างไม่ปลุกเปล่าอย่างเลยคุณเจ้ามูไม่ชอบเปล่าเช่นนี้มีมือเลยหูเป็นเช่นลูกเรียกตัวเลยไหมเราเดี๋ยวตัวไปเลยเสียมาเปล่าจันจันคิดเลยสิจันจันเฮ้ย คิงลิซิงเดียวสบายใจกับทั้งหมดสวยอยู่เปล่าแค่นั้นก็ไปไปเพียบอีเซอร์เรทอะไรเจ้าอันนี้เราตาเราเหนียวนั่งนั่งซีมีอ่ะอันนี้เส้นทางเรื่องกูรีเนียชอบเปล่าจู่ไรเจ้าตัวเต้นเส้นสีจอบีเอ็นเอาคิงลิซิงอ่ะตัวสายพนักกูเอเจอเจ้าไปเช่าอยู่กูทัวร์ลาเปล่าเช่าอยู่ว่ายี่สิบเดือนเปล่าดูเลสอะไรลูนันเมจีคิงลิซิงอ่ะพนักจะพักกูรอเช่าเนี่ยพิชาเปล่าจะพักกูรอเช่าเสมาทากีระ เราเนี่ยมันน่ะมารอตุ๊กซาเดียวยาวจ้าในเจ้าพี่สกามยากะเอี้ยนี่ทว่าตัวพี่รอเช่าในคงจะตัดตีเรื่อยสุดเลยแต่ที่เราจ้าไรใช่เราเราชามาจุยรอไปเนี่ยเช่าอยู่ว่าเชียร์พี่รอยี่สิบแต่หน้าจ้าชาบัวเลยมันเลยกูจ้าบ่าวชาดูมาใส่มารอเอี้ยนี่อ่ะจ้าวกูจ้ากะงั้นกูเสงอกูตามาอยู่ซาตาวลูดายเอ็นโนกาเลยงั้นกูเฮียนี่อ่ะกังไลด้าสุดเลยชิจูตันอูจ้าเนี่ย คิลิสิ่งเดียวมันนี่เนี่ยพี่เปียเคเรพี่เปียดีกูเราไม่เปล่าเจนนี่ลูกตัวเกเรเลยน้องนี่มาเลยซิ่งเรื่องมาเจนนี่ตาเราเนี่ยน้องเราเสียบีอ่ะชอบบีอ่ะจ้าไล่เปียเนี่ยอันนี้นี่มาเลยลูกช่างกางบีอ่ะน้องนี่รีมาโรอ่ะตาเต็มใจโนเวเน่ปูตูลาราพี่จ้าเสียมาพี่รออ่ะจ้าเจนนี่เนี่ยตาเรียวจะตัวนี่เนี่ยสีแดงจ้ากะงับปีเตจูเรมาเทติทั้งไรจีอันนี้น้องมาโรเขยันสิ่งที่ลีเนี่ยเจนจะคู่จุ้ยมีบีอ่ะ อ่ะคุณลุงอยู่ลูกตาอ่ะปีจะพิลาเขียร์เลยอ่ะตาเต็มชีอาจ้างอ่ะปีเดียมาตาเทียเป็นไหมพ่อเตอร์เรียเลยอ่ะคุณเซงก็หนีได้ไม่ได้หรออ่ะตาอ่ะชาลูไม่ใช่เลยจ้างอ่ะยาเรนนี่รีมาเชฟปีมาพี่เดียจ้างเล็บแบบย่อยเลยอ่ะตาเรียกงเขนี่เด็กขามาคิลิสิงเดียวจะคุณจุ้ยมีตัวเปล่าจะตาเปล่าตัวเองเนาะพ่อเตอร์เรียไม่ได้เนี่ยเปล่าจะเชิงชู้จันนี่เลยจ้างอ่ะรีเลยจ้าตัวมาแต่เจ้าลูกตาอ่ะเป็นลูกชายอ่ะไม่
ตัวเองก็ตัดเนื้อเสียตัดสีดีเลยไม่เหม็นเงี้ยเดียวเพียบไปอ๋อกงการตัดเสียก้าตมารีเนี่ยจูปาลาเร่เมงกลีอันนี้ก้าตมารีอ่ะกงเต็งกงชายเนี่ยมิวบอมาชีเอพี่ตัดสายชมาเปียวปามูยูไปอ๋อเมงกลีโอไปเหวี่ยงกันจ้าเป็นเมตุรุมากุสิกุสิไม่อยากให้ชีไปอ๋อจำบ่งสุเอเมงกลีโอเลยจ้าวิญญูปุกแค่นี้อันนี้จ้าวจ้าไรจ้าคิดเลยเสียก้าตมารีเนี่ยยี่นายไปอ๋อจำบ่งเลี้ยวจ้าวจูเมียใครบูจ้าเปียวเหวี่ยงกันอ่ะ จำบ่งอะไรอารมณ์เปลี่ยนตัวไปอ๋อคิดเลยสิ่งโอ้ชิคุไม่ได้เจอสุดเลยเดี๋ยวนี้เลยคิดเลยสิ่งเอ็มานี่เนี่ยเราดีกูเล่าไปเองถ้าเป็นเมคิดเลยสิ่งงับปีชัดเดชิมารอกูไม่เล่าเจ้ามีบุตรจำมาเลยมันนี่เอาแต่เนี่ยมารอคิดเลยสิ่งเอ็มเปลี่ยนใจจำบ่งเดียวไปซาลาไปอ๋อไม่ใช่เสียซาบุตรมีบุคคลเนี่ยเวลาเกเรหัวอุ่นชาที่อุ่นชาแล้วนี่เนี่ยงับปีอู่ด้วยอ๋องับปีพงเนี่ยทำไมจะเนี่ยซาบุตรด้วยไรกะงับ
片比较送来表彰大人。而且马背一些的故最要比较咱不也闹事拿进真实大陆他就没打开了。可能是啊马地没先骗你的咱不我走到其他比较大乱流的乱在理由给他。来来说说大人说了不出来。我比这马的真的真的真的那么急了吧。塞马西的老的马人的跑得了咱不能闹来比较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 阿老阿来兄弟的。不都阿妈来咱某也找我谁没问啥吧哦。哭起马肉看了一下杜沙咱某呢我别说的刚刚来这刚来吧特别比大比。这本是也老家的卡嘛说都没想我跑得刚下呢一旦的生啊呢没个理解。一旦啊是我平平没嘛叫叫啦比如我别也找拉要送山呢。看了一下呢杜妈没地的找杜妈也有了小没拉的找表表比如。先都表演没个理啊看你心路上啊，老大妈说的没，都连那来多少差别，都连那什么别路变那边嘛，提纲六对路白菜可别多少来骗来呢？哎，你们个呀，而且啊，好啊，老啥啊哩？看你呀，到哪路高阳高外老百姓说不要靠他啊，高妈要咱小些来么小伢肉特别多少位子，我别说嘞，高里嘞高妈来才没多少位骗没，没嘛伢肉到他靠靠呢，大片都谁说不要？我毕业没嘛偏向住的没门眼里啊都凶凶的我追你的。没嘛子啊催嘛偏度没个里也来过随便。但是我们你呢买准了这个多不是没路边咋没
แต่ในใจเนาะตู้ไม่เปียตู้ตีบีโอเปียลาบาลีไหมแต่เส้นเนี่ยจอลินโอเลยทำไมซาตาวเปียเนาะขยี้สักแค่เลยอาสิคิลีเปียร์ทำอยู่แบบเปียงับเปียร์ชอบเดือดสูบไหมตุยามิงลิวโรคูบีบามลาอีกว่าอะไรเราเส้นนี้ล่ะคู่กว่าอารู้เลยลงว่ามันสะดวกเปียงนี่ล่ะสูรตะคู่คู่เราไม่ได้วิเทนเอกว่าอาสิชิมพี่ไล่ดาบียาก้าขึ้นนั่งเช่าเปล่า จอลี่อาพิวเตอร์ลาบิโอการ์ยาดานีแลมเปียวสิงาทัวร์ไลเดอันเบเทมาร์โอจะเล่นเล่าตรงนี้เลยเจ้าเสียงเจ้าเงี้ยจะลงจุยยาเลยฮะอาสิอาสิแล้วลาบ่าวบียาลาบ่าวดิวจีบ่าวจอลี่ยังจะกล่าวเจ้ากาเสียพี่ลาบิโอฮะมีอะไรชงเสียมะฮู้บ่าวอาสิเอติชาจีบ่าวจะงับพี่นักกะกะเจ้ามะฮู้ลาบียาเจ้าติชาไม่มีเลยเอ้เป็นมาเลยเป็นมาเลยกว่ามาจุยบ่าว จอลี่ติชาเปลี่ยนจีไรจ่อป้ามันไม่ชีรอบ่าวฮะขนาดติชาไม่ไรจ่อเปียดตัวอะไรตัวบ้าเรากว่าไม่อะไรชงเสียอีกว่าตัวไม่ตัวไม่จอลี่อาเสียเทมันสวีสวานเองเก่าแต่เก่าหนีมีอาสิเจ้าเสียเทมันไม่ได้มาจับพี่นี่เลยเด้อเจ้าคู่ลูกแอนน่ะนักฆ่าชีวิตแอนไหนมาเลยแอนเบเทมันทุกทุกจะจำยี่ยาวนี่ละปีรอไอ้ลูกพี่เจ้าเสียมาเลย ได้ใส่ใจชาตุมาใส่ทำไมซาบีเอเฉยไม่เพี้ยนเนี่ยฮูกองกับพี่เปล่าด่าเลยทุเรศเนาะเจ้าดีจะเข้ากองเปลี่ยนคิลิเซนูเอโยตัวเปลี่ยนจีจามละฮะคิลิเซนยาตัวเอโยเข้าบ้านละกว่าเบคอมเลยเปล่าคิลิเซนใส่มาชินเลยเฉยคู่ตัวไม่รีมีอะเอโยติลูละฮะไม่ติเลยชาติดาเปล่าฮูไม่ติไม่เลยชาบาร์เปล่าเอ้ดาส่วนเลยตัวไม่กว่า กองเสียงเปียมาโรนี่เราเศร้าหนีไปแต่เส้นเอจอลี่อาชัวตุมาใส่เอามาเว้นเอาไปเนี่ยคิลิสิงยิ่งชัวเอาตาเมาลาเกเรชัวหาเจน่าเจ้ากองการิโอชัวเทมาชีเรเอ็งสีใส่ชิมาเจียบีโรวินชาลาเกเรคิลิสิงโนเอียชัวสัวเช้าหน้ามาชีโรชายาเลยบาร์เรชินันจีว่าตุ๊กตาเจ้าเอียนั่นเมาหนีไปแต่เส้นเอจอลี่อาเลยเชนซิโอโบอันนี้เจ้าข้าวเวนบีโรไว้เนื้อเวลาเกเรเอ็มอาจีจะเก่าตุ๊กตาโรวินลุไม่ชอบเอา ให้ก่อนต้องแค่ทาร์เอกว่าวิลล์ไม่ใช่มาพบเปล่ากว่างาจี้อะไรหรอป้ามาเลยทุ่งช้างมุ่งชิมาพบเปล่าเก๋ๆเปลี่ยนใจไหมตัวจานีคิลิสิงเปล่าลูเอ็งเล็กคู่เอ็งเล็กสูบีรอบเยอะตั้งนานชาในบ้านไม่กว่าฮะอาสิอาสิฮู้ฮู้ฮู้มาฮู้นี่เนี่ยจุยเด็กเก่ามาลิมพูละก้าเสียเลยจอลินยุ่งยากแช่หน้าจีไรเถอะแต่ยังเป็นอุยเอามาโง่ใช่หนีเด็กเก่ามาลิวจุยยังเอ้ยฮู้เด็กกว่า ลาลาตัวไม่จริงอันนี้ใช่ไหมเอ็งเข้ามือเธอก็จังตะกองเชียงพี่เจ้าเดินจ่ายไปแล้วเนี่ยตาอ๋อโมจีเอ็งเลยน่าเอาตัวเป็นประกูเปลี่ยนเลยเลยจ้ะก็มาเรียมาชีโร่เฮ้ไปเอาตัวอะไรฮะเมื่อกี้ฮะตัวเย่จีเลือดตัวเองสักการ์ไปเลยจ้ะมาเปลี่ยนเสื้อมาเปลี่ยนตัวอะไรก็ทุ่งเส้นลงนี่เอ็งเป็นน้ามาเมียปงนี่อะไรเล่นเป็นจีเป็นเมย์พะโล่เจียวมาไม่จุยเอาอันนี้ใช่ไหมเว้ยตัวเย่หน้าจังนั่นตะกองชาวลาไปแล้ว ยี่จีเดียวจะเจ๊จะดูสวะกะแต่เสียเลยจังเลยชิบะโบจูนี่เรื่องทิ้งอะคือยูมันใส่มิวจังเลยอะรอจังตะกองดูสวะนี่เรื่องมิวติดชาใส่จีเน่ฮะอาสิชิบะโอ้ยมีทางเรียบป้อนนี่เอ้ามาตะคุกุมยูทาร์เรื่องเน่เอ้ห้องเมย์กว่าลาลาดูจียงท่านเอจังเลยอะเลยอนามาชีเอติไกงูชิบิโอจังเลยเน่ดูกูบิโอดูไปเลยจ้อ ขนาดจะมาเอาไว้เอ็ดคู่กูจะยาไปหรอปู่เนี่ยหนีทางจะลาเลยไปเลยกว่าเนี่ยไรจ้ะเจ้าเนี่ยนักกว่าไปสาวเรียวลู่เอเจ้าใกล้ไปสอกกระซาไปหรอทุกปู่ท่าเลยไปสาวเรียวเปียตัวเลยขามาหรอฮะอายุรีฮะจะงับงับพี่ไปสมเขาละเนี่ยตาเลยเอ็งเอาจงลูกตัวไปหรอเมื่อตาลูกตัวก็อันนี้เอ็งเอามาที่เวลาเลยให้ก่อนจะมาถึงอาเซียไปกว่าเชื่อสักคนเจ้าจะไม่ หาเยสกันไว้บาดเดียบยาดีว่าดาวินชิตุยังมีเยาะพาริโอเช่นเจ้าเจ้าใจอะไรแบบอันนี้เรามาเวชแนลเช่นเนี่ยมาหลายสังเกตสิ่งที่อยู่ด้วยยาไปหรอคิลิสัยตัวรู้กูมีวันเว้นเจ้าหนี้มีหลงหนี้เนี่ยสิเอสังเกตในใจแต่พูดเจ้าไรเจตัวนี้เอาการเลยเจ้าอย่างมามาเนี่ยแต่ยังเป็นบ่กู้เพื่อเจ้าไรไปหรอคิลิสัยเช่นมาใช่ไหนไปเนี่ยแต่ยังเป็นวันใจไปหรอเลยจ้าลูกตัวเลยสังเกตในชะตาเนี่ยตัวแก่เจ้าน่าจะมียิ่งอยู่นี่เลย จอลี่อาเอียนี่สิอีบิโอเตเป็นอากูคงเส้นไรเจ้ก้าเสียอารมณ์เส้นดีเป็นเนี่ยเอาอย่างนี้เลยจอลี่อา
ก้าเสียชีอาปูมองจีไล่จ่อตาเสียหน้ามาสองจังไทยนี่เลยเมงกลิ้วจุยอะไรเมงกลิ้วอาพยายามวิ่งส่งเวทตาไปอ่ะแต่กูรู้ว่าเรื่องตาเรื่องไปอ่ะอยู่เปลี่ยนใจจานี่อ่ะจอลี่อาเลี้ยงยูทูบิโอเทเลนลุลุแต่น้องไม่ชอบไหนเบนเน่ตาเสียเลยจะไปพิจารณาจีบิโอเลี้ยงยูทูบเทเลนี่อาจ้าน้องกูเลี้ยจีไล่จ่อตาเรื่องกว่าจ้าไปอ่ะชอบเปลี่ยนสิ่งเปลี่ยนนี่เลยไม่น่าสู้จีอ่ะอันนี้ก็จุยไล่ชาเลยค่ะมา เจ้าเลี้ยงเลยแต่ที่เวลาไปอ๋ออาเกเนอก้าชัวร์เลยอุดช่วยเลยพี่บีอ๋อเดินจากไปชัวร์ได้ช่วยสู้เวลาเลยคิลิสเองเองชัวร์ได้ช่วยสั่งเลยเลยขณะจำมารอเชื่อว่าได้ช่วยสั่งเลยคิลิสเองพันสิสิสิไล่เจอันนี้เสียสาบีอ๋อชัวร์ตัวมาทำเป็นเสียไปเลยอ่ะบีอ๋อมือเหมือนปอบเก็บไปไหม ชาตุมาทำเป็นสายมาสาเกเรเผาเตรียตัวรู้ด้านสาเกเรพี่กูรอพี่ไม่สีในเมเนตน้องน้องพี่นี่รอรับบ่ประเดี๋ยวเช้าสั่งเลี้ยงรอที่มาเว็บพี่ส่งต่อมาวีน่าเสียอาพี่เข้าใจประเดี๋ยวอาลงกูจะสมัยจะมาเรื่อง